บัดนี้หันเข้ามาฟังแลคติธรรมซ้ำเติมให้มันซึมอยู่เรื่อย คือน้ำจะบ่เลิง ฮ้ายกะอย่าฟ้าวติ ดีกะอย่าฟ้าวย้อง อดสะลองซิมส้มบักนาวสีหวานเวอร์เบิ่งเด้อ ต้นต่างต้นมันฮักส้มต่างกัน มันฮักแซ่บต่างกันเนาะคุณแม่เนาะ มื้อนี้เสนอนิทานธรรมในเรื่องกอไผ่ยายนกเอี้ยงเด้อแม่เด้อ ผู้ใดเคยได้ฟังแล้วเนาะ ยกมือขึ้นแหน่ มีหนึ่งคน ไปคนที่สองมีบ่ เคยฟังบ่น้อ เรื่องกอไผ่ยายนกเอี้ยง เฮ้ย อีแม่ ผู้ใดเคยฟังก็ฟังใหม่เนาะแม่เนาะ แต่หนังอีลำยองเขาฉายอยู่ 38 รอบพุ้นละ นกเอี้ยงก็คนละโตดอก เห็นว่าก็ได้เนาะแม่เนาะ เอา ก่อนไปหน้ามาหลัง ก่อนจะได้เทศน์แหล่เทศน์เสียงในมื้อนี้ ก็ต้องมีการสมมุติสมัญญา ฉันทานุมัติยกบุคลาธิษฐานขึ้นซะก่อน ว่าพระคุณเจ้ารูปใดสิได้รับบทตำแหน่งแห่งหน้าที่ใด เพื่อเป็นการสะดวกแก่ผู้เทศน์และก็ผู้ฟัง ผู้ข้าสิขอสมมุตินามฉันทานุมัติให้ท่านพระอาจารย์มหาเทพนคร นี่เด้อแม่เด้อ องค์ผู้จ่อยๆ ใส่แว่นตาดำนี่ล่ะยาย ยิ้มสิ เอายิ้มใส่กล้องเพิ่นแน่นั่น อาจารย์มหาเทพนคร ฐานวโร วัดนิกรหมอตา บ้านหมอตา อำเภอสุวรรณภูมิ จังหวัดร้อยเอ็ด คุณแม่ ท่านพระอาจารย์มหาเทพนคร มื้อนี้ กระผมสิขอถวายตำแหน่งแห่งหน้าที่ ให้รับบทตำแหน่งแห่งหน้าที่เป็นญาคูง่องเจ้าสมภารวัดใต้เด้อ ผู้ข้าเด้อ มื้อนี้เด้อ ให้เพิ่นเป็นญาคูง่องเด้อ มื้อนี้เป็นเจ้าอาวาสวัดใต้เด้อแม่เด้อ นิทานเรื่องนี้มีนำกันสองวัด วัดเหนือกับวัดใต้ วัดใต้เจ้าอาวาสชื่อว่าญาคูง่อง วัดเหนือชื่อว่าญาคูจ้อยเด้อแม่เด้อ เอา บัดนี้ปริวรรตผลัดเปลี่ยนเข้ามาองค์นี้ บัดนี้อีแม่ อันนี้ก็ลูกในบ้านหลานในสวนนี่ล่ะ อยู่บ่ใกล้บ่ไกลส่ำไก่บินตก แต่ว่ามาช้ากว่าหมู่เพิ่นนี่ก็ได้ ลูกหลานชาวจังหวัดอำนาจเจริญนี่ล่ะ ท่านพระอาจารย์พระมหาภวัต วัฒนปัญโญ มาจากวัดบ้านโพนทอง ตำบลโพนทอง อำเภอเสนางคณิคม จังหวัดอำนาจเจริญเฮานี่ล่ะแม่ องค์นี้อยู่เสนาง องค์นี้รูปก็งาม นามก็เพราะ ฉะนั้นแล้วสิขอถวายตำแหน่งแห่งหน้าที่ ให้เพิ่นเป็นนางเอกเด้อแม่เด้อ มื้อนี้เด้อ ให้เพิ่นเป็นนางเอกในท้องนิทานเรื่องนี้ คือให้เป็นลูกสาวยายนกเอี้ยง ชื่อว่าสาวนกแก้วเด้อแม่เด้อ ผู้ใดฮู้โตว่าบ่ทันเฒ่าก็เชียร์เพิ่นเด้อ เอา บัดนี้เข้ามาทางอาตมาภาพ ผู้ที่มีปัญญาน้อย ถอยปัญญาลง ปลงปัญญาไว้ อุปไมยเหมือนดังแสงหิ่งห้อย มินานนักก็อับแสง เจ้าหัวหลานพระมหาออมสินวัฒนวังโส มาจากวัดมหาธาตุพระอารามหลวง ตำบลในเมือง อำเภอเมือง จังหวัดยโสธร นี่ละ พระมหาออมสินก็ได้อีแม่ มื้อนี้สิรับบทตำแหน่งแห่งหน้าที่ ก็สิเหลือหน้าที่เดียวตั๊วเนาะแม่เนาะ บัดนี้เนาะ ก็สิเหลือหน้าที่ของยายนกเอี้ยง ผู้เป็นเจ้าของเรื่องนิทาน เป็นแม่หม้ายผัวตายหนีจากเลี้ยงลูกน้อยท่อนท่อ พ่อบ่มี เป็นแม่ออกค้ำวัดตั๊วแม่ นั่นล่ะ เป็นแม่ออกค้ำวัดค้ำวา ผู้ใดเป็นแม่ออกค้ำวัดอยู่นี่แน่ ยกมือขึ้นให้เบิ่งแน่ มีจักคนบ่แม่ออกค้ำวัด ไปวัดไปวาซุมื้อซุมื้อ คันซั้นมีผู้ใดเป็นแม่หม้ายจักคนบ่อยู่นี่นั่นนะ ฮะ คันผู้ใดเป็นแม่หม้ายก็เชียร์กันเด้อแม่เด้อ เอาละเนาะ บัดนี้เพื่อเป็นการบ่เสียเวลา ก็ขอเชิญศรัทธาญาติโยมสาธุชนทั้งหลาย จงตั้งใจสดับรับฟังพระสัทธรรมเทศนาในทำนองสารพันยกถาโฆสัปปมาณิกา อันในเรื่องกอไผ่ยายนกเอี้ยง เป็นลำดับสืบต่อไป ก็มี ณ กาละบัดนี้แล ตีฆ้อง 3 โมงเนี่ยคุณแม่ เอามาตีสวนกันดีแท้ นะโมตัส สัมภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมา สัมพุทธัสสะ บัดนี้นะ อันนะโมยาวปานนี้ ฆ้องเพิ่นก็บ่ตีให้เนาะแม่เนาะ ตีโลดเปียงมือฆ้อง มันบ่ผิดกฎหมาย คือตีปากคนดอก ตีฆ้องหั่นนะ แล้วบัดนี้นะ เจริญพรทุกถ้วนหน้าประชาทาน สาธุชนเบิดสู่คนที่มาฟังเทศนาวันนี้ละ นำคดีออกมาอ้างเป็นหนทาง แจ้งกระจ่าง วางเป็นก้อนเทศน์และนิทานเรื่อง เติมพยามละก่อนสิไปข้างหน้า สิขอกล่าวรายงานโตเด้อแม่เด้อ อย่าฟ้าวโศกกันเด้อ ให้คอยฟังเอาไว้ละ ฉันสิขอบอกให้องค์ที่หนึ่ง ฟังให้ชัดจาน มหานพวัตรนักเทศน์ดังเงินล้านละ องค์ที่สองกะเสียงก้องเทพนคร เขากะว่าพงศธร เขากะเอิ้นเซินเจ้าให้คอยฟังนะ ในปีนี้นะ สององค์นี้เดี๋ยวนี้มาอยู่อย่างร่วมคณะกับหลานทั้งสองจาน สองพระก็ได้มาเนาะ รวมนำกัน บ่มีมัวบ่เมามัว คือเมาฝิ่น เจ้าหัวลาน จานมหาออมสิน คนกะลือสากอง คันย่อยองว่าเทศน์ดีเนาะแม่เอ้ยนะ เบิดทั้งสามองค์นี้นะ รวมตั้งอยู่ในทีมวงใจประสงค์สืบสานภาคอีสานเสียงแหล่ นำกระแสงพระองค์เจ้ามาเป็นทั้งสี่ปอง ละจื่อไว้เด้อ สำนักเทศน์ธรรมวาทีเสียงทอง เด้อพ่อเด้อ เด้อพี่น้อง ให้จำไว้ละ พ่อใหญ่ แม่ใหญ่ พ่อหลวง แม่ป้า อาวอา น้าบ่าว ผู้สาว ผู้บ่าว ผู้ฟังเทศน์ ข้อยนี้เอ้ย สาธาเอ้ย โอ้ โอ้ โอ้ย น้อ เด้อน้อม สาธุ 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 ฮัลโหล เจริญพร ก่อนเร่งเครื่องเข้าในเรื่องนิทานธรรม หวังสินำคำก่อนมาว่ากันให้มันเกลี้ยง ทำนองเสียงทำนองแหล่ แปลคัมภีร์มาสี่ปอง นำมาโปรดญาติพี่น้องศรัทธาท่านให้รับฟัง บ่ได้หวังคล้องโล่โซ่ผลงานขนานเอก อย่าฟ้าวเบรกแบบยกล้อ บัดยามพ้อแล่นลอยซาว นำเรื่องราวแต่เดิมเก่าอดีตเก่านิทานหลัง บ่ผิดธรรมคองเดิมมาว่ากันให้มันเกลี้ยง ทำนองเสียงทำนองแหล่ แปลคัมภีร์มาสี่ปอง ในมื้อนี้เทศนาธรรมเรื่องกอไผ่ยายนกเอี้ยงเด้อพี่น้องศรัทธาท่านให้รับฟัง สามอาจารย์อยู่เขตค่ายเอาใจใส่อย่างสมปอง ท่านอาจารย์มหาออมสินเสียงทองมาอ่อยก่อนฮ้อนบัน ท่านอาจารย์มหาเทพนครเสียงสวรรค์ซ้ำบรรยายธรรมอลัมคา เจ้าหัวล้าน อาจารย์มหาภวัตผู้ปัญญาบ่แก่กล้ามาเสริมสอนประยุกต์นำ แทรกพระธรรมนำบทเยี่ยมเตรียมมาโปรดพวกท่าน สำนักเทศน์ธรรมวาทีเสียงทอง สิพาท่านเล็งจี้แถลงเรื่องนิทาน ณ วโรโอกาสบัดนี้ หันไปฟังท่านพระอาจารย์มหาเทพนคร จะได้ดำเนินหน้าที่ของยาคูง่องสืบต่อไปด้วยสัจจะเคารพในธรรมอันดีเทอญ ณ วโรโอกาสบัดนี้อาตมาภาพได้รับแล้วซึ่งยาจนกรรมคำสมมุติสมัญญาฉันทานุมัติจากพระเดชพระคุณธรรมาสน์นอน ซึ่งได้โยกย้อนโอนตำแหน่งให้อาตมาภาพได้เป็นยาคูง่อง บัดนี้หน้าที่นั้นได้เวียนวัดตัดมาถึงอาตมาภาพก็จะได้จับสำเนาเข้าสำนวนตามบุพประโยคของตนสืบต่อไป มงจักสามเที่ยแน่แม่ นี่ เอาโยมเอ้ย ฟังก่อนเด้อ บ่แม่นข่าวดอกลวงหู บ่แม่นคูเหลี่ยมตาตอนพญาโนทั้งสิ้น ผู้มี ศีลธรรมนั้น อภัยกันไว้ก่อน ผู้มักน้ำไต่ตอน โปรดสงบเงียบนิ่ง อย่าเสียเวิน น้องเอิงเสียงเอิง แนวเรื่องก่อภัยย้ายนกเอี้ยง เธอเป็นเรื่องตึงตอง เจ้าหัวล้านผู้สวมบทแรกปฐมน้องตอน สมมุติทูลของพระนำมาจาแล้วสวมใส่ โอ้ย เป็นสมภารอยู่วัดใต้ตนเจ้าให้เจ้า เว้าสะท้อนวันสิเว้าฮอดวางสิไขขาน เชื่อว่าเป็นสมภารยากกะใจเอาหาย เดียวความสบายมีเพียงน้อย บ่มีเลยพอไง เถิงผู้ใดจังสิหัว ผู้อยู่ไกลจังสิเห็น บ่แม่นยากเล่นๆ แม่ใหญ่เอ้ย สัมผัสลมคนตม แนวเอาใจโยมใจพระอีกพ้องจั่วหัวเดือ มาเบิ่งข่อยคักเถอะแม่ มาเบิ่งข่อยปานได้โทรทัศน์ใหม่เถอะ ข้อยก็อยากอายตาย โอ้ มาเบิ่งคัก ตั้งใจเบิ่งคักเบิ่งแหน่เถอะ ยากเป็นเกือกองล้าน เป็นแสนเป็นหมื่น ทุกข์บ่มีแนวเลือน หวงบ่มีหม่องเว้า ถมเข้าสู่บ้าน ว่าแม่นสัวเท่านั้น ทำเท่าปานตาฟัง วางกฎเกณฑ์เคียงหลายผาเดียนกะสังสาร เดียวบ่จักน้ำสิมาเว้า ลดหลายอันพันสิ่งเป็นความจริงอ้อยต้อย แสนยงอังสมอง หาลางเทื่อลูกน้องเฮ็ดนอกเขตหลักการ โยมปฏิสมภารว่าอยู่เฉยเลยนี่ สิ่งบ่ดีเนาะทั้งข่ายหอมเข้ามาเนาะดาดเดินพองเถิกโยมเนาะเว้าเพื่อน คันเฮาสร้างว่าแพร่หลาย คันบ่เฮ็ดก็ผัดว่าขี้ร้าย ข่อยโลดนายเต็มทุน อย่าบวชโดนหลายเด้อ ภายยากอนันต์เนาะแสนเติม แนวยากเป็นเกือกองล้าน เป็นแสนเนาะเป็นหมื่น โอ้ย ทุกข์บ่มีแนวเลือน ห่วงบ่มีหม่องเว้า ถมเข้าสู่บ้านแล้ว จำไว้เด้อแม่สอน จำไว้เด้อพ่อสอน ผู้คอยบนลำพัน เนี่ยน้ำของฉันโพดไพเราะ เสื้อว่ายาคงงอง ลูกพ่อทองหัวแหล่ บ้านนาแก่ อำเภอเลีย 25 ขวบปี พรรษาเลยเนาะ ล่วงล้ำแสนยงให้ความไพ เป็นสมภารอยู่วัดใต้ 20 ขวบ 1 ปี ข้าว่าสิลาเนาะศึกขา ตั้งแต่พรรษาเก่า เนี่ยว่าอยู่ไปมาก็เลยเฒ่าจนหัวเสียมเนาะแก้มงอก บอกให้ฟัง เพียงส่ำนี้ อยากโหงอ เสียไว้ก่อนนั่นละนา สาธาโย แม่ใหญ่เอ้ย แปลตาย มื้อนี้อาตมาภาพ ชื่อว่าญาคู่ง่อง เป็นสมภารอยู่วัดใต้เฮานี่ล่ะ แม่ใหญ่ อยู่บ้านหัวตะพานเฮานี่ล่ะ บวชเข้ามาแล้ว อายุกายเข้ามาหลายเติบ จนว่าได้ 20 พรรษานี่แม่ใหญ่ โดนเติบอยู่เด้ ข้อยเป็นเจ้าอาวาสก็ได้ 5-6 ปีมานี่ล่ะ บ่ทันได้เป็นโดนเด้ หั้นเฝ้าวัดอยู่นำเพิ่นโดนซื่อๆ ว่าแต่ได้เป็นเจ้าอาวาสบ่ทันโดน โอ้ย แม่ใหญ่เอ้ย พัดแต่เป็นเจ้าอาวาสมาจั่งแม่นมาลำบากคักซะเด้อ ความบ่ดีก็ได้ยินเข้าหู ความดีก็ได้ยินเข้าหู ย้องก็อยู่นี่ ตีก็อยู่นี่ ถืกด่าก็อยู่นี่ แม่ใหญ่ อยู่ก็บ่ได้อยู่องค์เดียวดอก แม่ใหญ่ มีเณรน้อยหลานน้อยสองคน บ้านหัวตะพานเฮานี่ล่ะ มาบวชเป็นเณรอยู่นำ ชื่อว่าเณรเงี่ยงกับเณรกล้วย มีบ่แม่ใหญ่ เณรเงี่ยงกับเณรกล้วยมาบวชเป็นหมู่อยู่นำ โอ้ย หาลางเทื่อมันก็ขี้ดื้อเนาะแม่ใหญ่ เด็กน้อย เขาไปซื้อขนมนำแม่ออกอยู่ในบ้านบ่าย 2 วันนี้แหม แม่ออกบ้านหัวตะพานเอามาเว้าพื้นสู่ข้อยฟังว่า เอ้ย เจ้าอาวาสจั่งใดบ่กล้าบอก บ่กล้าสอนลูกสอนหลานเนี่ย เอามาบวชอยู่ก็ได้ นี่ข้อยก็ถืกอีกเด้แม่ใหญ่ เขาบ่ด่าเณรเด้ เขามาด่าข้อย ก็ยังว่าเป็นเจ้าอาวาส มันอยู่ทุกข์อยู่ยากอยู่ลำบาก อย่าสะว่าเพิ่นสำบายเด้อแม่ใหญ่เอ้ย ตื่นเช้าขึ้นก็ต้องไปเฮ็ดหยังต่อหยัง ดูแลตรวจสอบวัดวา ย่างอ้อมวัดสามรอบพุ้นเด้แม่ใหญ่ ขวดเพื่อตรวจสอบความเรียบร้อย ชื่อว่าเป็นเจ้าอาวาสเนี่ยมันลำบากลำบนแท้ๆ แม่ใหญ่เอ้ย อยู่มาก็ 20 พรรษาแล้ว ข้อยก็อยากสิกอยู่แม่ใหญ่ ข้อยก็อยากไปม่วนคือเขาเจ้าอยู่ บัดอายุ บัดไปเบิ่งอายุแล้ว ป๊าด โต กูเฒ่าปานนี้ กูสิไปม่วนจั่งใด กูสิบ่อยากอายเด็กน้อยติ ว่าซั่นดอก ก็เลยอยู่ทนไปล่ะแม่ใหญ่เอ้ย เจ้าอาวาสห้อยคอไว้แบกไว้ ข้อยก็สิค่อยสร้างค่อยแปลงให้วัดวาอารามศาสนาเฮาฮุ่งใสเหลี่ยมไปเรื่อยๆ ล่ะแม่ใหญ่เนาะ อนุโมทนาสาธุนำข้อยเด้อแม่ใหญ่เด้อ สาธุ แต่ว่าข้อยบัดคิดยากเด้อบัดทีเนี้ย วางเที่ยงวางเพลน่ะ เณรเงี่ยงบัดไปเอาหน่อไม้มาแม่ใหญ่เอ้ย แต่ว่าไปเอาอยู่แก่ใดมา ทิศเหนือก็มีกอไผ่อยู่ดอก ทิศใต้ก็มีกอไผ่อยู่ ข้อยแฮ่งย้าน ย้าน ย้านไปถืกกอไผ่แม่ใหญ่เอี้ยง แม่ใหญ่เอ้ย หั้นเณรเงี่ยงไปเอากอไผ่ของแม่ใหญ่เอี้ยง ข้อยถืกด่าแท้เป็นแน่นอน เพราะว่าช่วงบุญพระเวสเดือน 4 ว่าข้อยไปตัดเอาไม้ไผ่แล้วมาเฮ็ดธงพระเวสแปดธงเนาะ แปดเสาแปดทิศเนาะแม่ใหญ่ มาด่าข้อยฮอดวัดแหม พระจั่งใด พระขี้ลักขี้ขโมย พะนะแม่ใหญ่ ด่าข้อยเสียๆ หายๆ แม่นตายกูก็บ่มาตายอยู่ไสวัดใต้เด้อ พะนะ เฮือนลาวก็อยู่ใกล้หั่นล่ะแม่ใหญ่ แต่ว่าบัดตายแล้วว่าลาวจะมาเผานี่เด้อ พะนะ ลาวแต่งลูกลาวไว้ โอ้ย หั้นแม่นลาวฮู้ว่าเอากอไผ่ของลาวนี่ ข้อยถืกด่าแท้ๆ แต่ว่าก็ขอปรารถนาเถาะเด้อ เทวดาเอ๋ย อย่าสิให้ลาวพ้อเด้อ ให้มันฟ้าวโป่งฟ้าวเกิดเด้อ อย่าสิให้ลาวมาพ้อก่อนเด้อ พญาคูง่องได้บ่นรำพันเช่นนั้นแล้ว ก็อยู่ด้วยความไม่สบายใจก็มีนะกาละครั้งนั้น บัดนี้ เนละ อ้าว จั่งว่าฟังบทขอละ ยอคดี ดอกสีอ่านม่วนนักปราชญ์ มีท่าจารย์สาธุชนใหญ่น้อย ให้จำไว้ ผู้สุคน นา เอาแสนดีใจอย่างยิ่งล้นได้มาเทศน์เทศนา อาตมาจารย์มหาออมสิน ขอเด่นดังอีกจักครั้งเนื้อ อดีตหลังเคยดังแล้ว คนลือกันฟ้ากาเดือง ต้นตำรามาเทศน์ เรื่องสวมบทได้คู่ส่วนเนาะแม่เอ้ย นะ จังว่าในมื้อนี้นั้น ก่อนสิคัดเลือกเฟ้นนิทานเด่นออกมาจากอาตมาจารย์มหาออมสิน คันลูกที่สิขอเอื้อน ผู้เขียนกลอนนิทานนี้ พอกวีคือเก่า บ่มีกลอนนำเนาเอาปัญญาเนาะเลือกเฟ้น จังจดจำนำปากกาเนาะแม่เอ้ย นะ สมมุตินำก่อนถอนหน้า จังค่อยว่าบทขยาย อาตมาจารย์มหาออมสิน ซื่อแสดงว่ายายเอียง เป็นตัวโกงในท้องเรื่อง นับเปอร์เซ็นต์คิดให้ที ซื่ออีหลี ซื่อว่ายายนกเอียง โพดว่าจึงหายหายบ่เปียงพา ว่าเครื่องซองเอ้ นะ เพียงแต่ขอบอกโจ้งโก่งยังใหญ่ในนิทาน ส่วนว่าตัวเจ้าหัวล้าน เรื่องนิสัยละมุนมอมนะ ซ้อมซ้อมไปเสียนขอ ขอแสดงในบทแปลก ตีบทแตกทุกๆเรื่อง สวมบทได้คู่ส่วนเนาะแม่เอ้ย นะ เช่นจังในมื้อนี้เพิ่นให้คดดอกตามแผน ละไผสิสั่งกะสั่งเลย บอกว่าโกงอย่างเต็มที่ มีละแม่น้องว่าขอข้าในใจหันบ่ลงโกง ย้อนหยังข้อยบ่เว้า คันตอนหน้าจังสิไข เพียงแต่ขอบอกไว้ว่ากว่าไผมันพาเป็นเด้อแม่เด้อ บ่เคยกว่ากำเวียน ต่อเม็ดงาขาสร้าง คนทั้งบ้านไปกะฮู้ ว่ายายอ้อน้องเอียงเก่ง สำนักเลงก็เลี้ยวเหนี่ยวหาย ยิ่งกว่าหยังนะ บ่มีไผสิยับยั้ง บัดยามเคียดโกธา ฟาดให้เหาะลงมาจากเทิงสวรรค์ฟ้า ลงมาจ๋าลงมาห้าม ลงมาปราบ ลงมาปราบ เอาให้ลาบอย่างแผ่นแป้น ให้หายแค้นจังสิเศร้า เรื่องความโลภไผกะเว้าว่าเต็งหนึ่งในคะแนน ละไผบ่แซงคันเหลือเกินกะเล่นกะทันยายเอียง เรื่องความตายไม่เอาด้วยนะ ร้ายยังยาวโพดหน้าใหญ่นะ ละโยมแม่เอ้ย โยมแม่ ละคันไผเว้าให้ถืกใจ โลดพานให้ฮอดสร้าง บ่เคยอ้าง ดอกว่าเพียงน้อยใหญ่น้องเอ้ย น้อมนะ ว่าสิขอบอกแจ้ง พอให้ซื่อได้ลือซา ทานเอาหน้า ทานเอาตา ดังที่คนเขาจาตา ได้ยิน นคิดสิไปทานหั้นทานนี่นั่นน่ะ อย่าไปทานเพื่อหวังบุญเด้อ บุญมันบ่มีฮอดชาตินี้เด้ มันเกิดชาติหน้าพุ้นน่ะ เฮ็ดจั่งใดชาติหน้าจั่งสิฮู้ว่าสิได้ใช้ บัดนี้แม่นบ่ยาย เพราะฉะนั้นทานยุคนี้ต้องทานเอาหน้านะจ๊ะ เข้าใจไหม ข้อยไปทานวัดใดนี่ข้อยทานเอาหน้าเบิด คันหมู่ทาน 20 ข้อยทาน 50 หมู่ทาน 50 ข้อยทาน 100 เกทับไปเลยเด้ เพราะฉะนั้นมื้อนี้ก็คือกันเด้อ คันผู้ใดมาแถมสมภาร คันเห็นเขาทาน 20 มาแล้วแถมสมภารใบ 20 เจ้าของก็ใบ 100 เด้อแม่เด้อ ยินบ่ นั่นละ บุญมันจั่งสิได้ชาตินี้ตั๊ว ปากบ่หวานบ่ได้แอ้ม เงินสลึงยายเอียงมอง มองว่าพระหรือสงฆ์ บ่ว่าไผกะซ่าง เส้นดอกมีลิ้นที่อ่อนหวานละ เอวังจบภาคตั้งในหน้าที่ของยายอ่อนละ พ่อกาวีทองเพชรผู้เฮ็ดก่อนทนบัน ไว้พบกันตอนหน้าเทศนาฉากใหม่นะ ละจื่อไว้เด้อ ยายนกยางคุมวัดตายสิเศร้าไว้ละ บ่ว่าหลายนั่นละเด้อ สาธาเอ้ย มาก่อนหมู่แท้อีแม่ ให้ข้อยห้อยกะตาก่อนเด้อ สาธุ อีแม่จะแม่นจะฮู้จักความแม่เนาะ เบิดบ้านนี่ก็สิมีแต่เจ้านี่ละฮู้จักความกว่าหมู่ โอ้ แม่เจ้าภาพบ่นี่นะ โอ้ย สำพอดละแม่เพิ่นถาก เพิ่นมาก่อนหมู่เนาะ เซาเจ็บแข้งปวดขาเด้อแม่เด้อ คันผู้บ่ทันมาก็นั่งปวดอยู่คือเก่าหั่นล่ะ มันสิเซาปวดเองดอก ฮอดโอเด้อเนาะ ว่าหั่นเนาะ เพิ่นมาให้แล้ว โอใหม่ก็ได้ดอกเนาะ ศรัทธาโย เด้อน้อม เห็นบ่ ได้ใบ 100 แล้วเสียงดีว่าซั่นเนี่ย บ่อย่างนั้น มันมาดุๆ เด้อแม่เด้อ มื้อนี้ แม่ใหญ่เอ้ย ข้อยชื่อว่ายายนกเอี้ยงจ้อยจีเลี้ยง นามของฉันนี่ล่ะ ยายเอ้ย อยู่คุ้มวัดใต้เฮือนกะติดกันนี่ล่ะ ถัดกอไผ่ไปนี่กะแม่นกุฏิญาครูง่องเจ้าสมภารวัดใต้โลดยาย อันเว้าพื้นข้อยเกิดมาแล้วกะเฒ่าละล่ะยายเอ้ย เว้าพื้นเฒ่ากะบ่ทันเฒ่าปานใดดอก 50 ย่างเข้า 60 นี่ล่ะ ยังสาวอยู่กะยังว่า พอไปพอมาได้นี่ล่ะ พอเข้าวัดฟังธรรมได้ แต่เว้าพื้นว่าการเป็นผู้เฒ่าจั่งซี้กะอย่าว่าสิเบาตีนเบามือเด้อยายเด้อ ลูกมีกะส่ำบ่มี ลูกข้อยกะได้ มีลูกมีเต้ากะส่งไปเรียนพุ้นน่ะ อยู่ทางอำเภอลี้ ปานนี้บ่ทันได้กลับออกมาอยู่ อีนางนกแก้วกะได้ ส่งไปเรียนแต่หลายฟ้าหลายปีแล้ว บัดนี้เว้าพื้นข้อยอยู่เฮือนจั่งซี้ ข้อยละอุกอั่งทั่งเทเด้อยาย อุกอั่งจั่งใดบัดสิว่า คันว่าแม่นยามเช้าแล้วกะตื่นมาฟ้าวลุกนึ่งข้าว ย้านว่าบ่ทันใส่บาตรเพิ่นญาครูแม่นบ่ยาย นี่คือทุกข์ของผู้เฒ่าอย่างหนึ่งเด้ คันสวยมาจักหน่อยบัดนี้กะย้านว่าแต่งพาข้าวไปจังหันบ่ทันบ้านทันเมืองเพิ่น คันสิแต่งไปจั่งซี้ยายเอ้ย เห็นว่ากะได้ คันเฮาได้ไปปฏิบัติภัตถาเพิ่นญาครูอยู่วัดจั่งซี้ ไทบ้านพัดซังซังเด้หั่นนะ แม่นบ่หมู่เจ้าว่า คันได้ไปอุปัฏฐากหลวงพ่อหั่นหลวงพ่อนี่ คือจั่งหลวงพ่ออำเภอจั่งซี้นะ ปั๊บมันมีคนขีนหูขีนตาโลด จักว่าเป็นอีหยังไทบ้านย่านเมือง บ้านหัวตะพานนี่ จะมันเป็นเบิดบ้านกะด้อกะเดี้ยแท้ งวกไปหม่องหั้นกะเว้าพื้นข่อย งวกไปหม่องนี้กะเว้าพื้นข่อย เว้าพื้นข่อยอยู่แต่โคบโคกมานะ โอ้ย ข่อยละมาคิดซังไทบ้านย่านเมืองคักแท้ เขาอิจฉาข่อย ข่อยว่านั่นนะ เป็นหยังคือว่าจั่งซั้น อิจฉาว่าเฮาได้ใกล้พระผู้ใหญ่ แม่นบ่ หมู่เจ้าว่าหั่นน่ะ อันยาคูอยู่วัดจั่งซี้ เพิ่นก็ฮักก็แพงเฮาแล้วเนาะ เฮาเฮ็ดนำเพิ่นดีเนาะ บิณฑบาตมาแล้ว เพิ่นก็ว่า "อ้าว แม่เอี้ยงขนมบ่" ว่าซั่นน่ะนะ เฮ้ย พวกไปนำกันละสิงตาน้อยเบิ่งโลดเนาะ เอ้ย บ้านหมู่เจ้าเป็นคือข่อยบ่ ฮะ เป็นอยู่บ่แม่ มีบ่ นั่นล่ะ ให้มีแต่บ้านหัวตะพานเด้อ บ้านหมู่เจ้าอย่ามีเด้อ ก็จั่งว่า แม่ใหญ่เอ้ย เว้าพื้นบ้านข่อยนี่มีวัดอยู่สองวัด มีวัดเหนือกับทางวัดใต้ เฮือนผู้ข้าติดกับทางวัดใต้อยู่ยายเอ้ย แต่ผู้ข้าบ่ค้ำดอกวัดนี่ ผู้ข้าก็ไปค้ำวัดเหนือพุ้นล่ะยาย เป็นหยังคือว่าไปค้ำทางวัดเหนือ วัดเหนือเพิ่นปฏิบัติดี ปฏิบัติชอบ สวดมนต์ก็ม่วนม่วน อีกอย่างหนึ่งเจ้าอาวาสเพิ่นบ่ทันเฒ่า น้อยตะอ้อดีดีก็จั่งว่า ได้ยินว่าไปมนต์มาแต่บ้านบ่อสะเนงพุ้นบ่ ยินว่า อันยาคูจ้อยซั้นดอก ชื่อเพิ่นทางวัดเหนือก็ได้ ชื่ออีหลีก็ว่ามหาเจษฎาพุ้นเด้ แม่นธรรมดาเด้ เฮ้ย ข่อยละถืกใจองค์นี้หลายก็จั่งว่า ข่อยก็ไปแต่วัดเหนือพุ้นแหละ วัดใต้ ข่อยบ่เข้าวัดใต้จักเทื่อยาย ย้อนหยัง ข่อยซังพระวัดใต้ เป็นหยังคือว่าจั่งซั้นติ มันขี้ตักมักได้ ขี้ลักขี้เล็ม ข่อยปลูกกอไผ่ไว้ มันก็มาตัดเอาไม้ไปใช้เอา มันบ่ฮู้จักขอตั๊ว เฒ่าพอตายแล้ว มันก็หัวแต่มาเป็นเจ้าอาวาส ก็จั่งว่า ก็จั่งว่า ข่อยซังหลาย ยังว่าคันพระวัดใต้ เอาเถอะ มื้อนี้ก็ได้ แม่ใหญ่เอ้ย ซ้ำพังโอกาสดี ช่วงนี้ก็เป็นช่วงบุญกฐินเนาะแม่เนาะ ข่อยก็ว่าข่อยสิไปตัดเอาหน่อไม้หน่อมีอยู่ในสวนนี่ล่ะ ว่าสิไปฝากเพิ่นยาคูก็ได้ ไปร่วมบุญนำเพิ่น คันสิเอาเงินไปบริจาคก็ย้านเสียเงินเสียคำเนาะยายเนาะ เงินคำกำแก้วแฮ่งหายากอยู่ซุนี่ ซุมื้อนี้ก็ได้ เอาสิ่งของนี่ล่ะไป ว่าแล้วข่อยก็สิพายกะต่าน้อย กับเสียมนี่ล่ะ สิแบกไปพร้อมนี่ล่ะ บัดมาฮอดกอไผ่อยู่ทางนี้แล้ว เอา ยาย ยาย เอา ผู้ใดมาลักทรัพย์หน่อไม้ข่อยไปกินอีกบัดเนี่ย อ้าว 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 อุ๊ย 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 อ้าว บัดเนี่ย หนึ่ง สอง สาม สี่หน่อพุ้นน่ะ มันเอาหั่นน่ะ อ้าว แม่นพากินเลือดกินยางทางใดมาเอาข่อยอีกบัดเนี่ย มาลักมาเล็มบ่ขอข่อยแท้ บ่ขอข่อยแท้ บาดนี้ ปาดโธ่ ปาดโธ่ มันมาฮู้จักอีเอี้ยงน้อยแท้บัดเนี่ย บ่แม่นข่อยสิสูนแล้วบ่บัดนี้แม่ใหญ่ ปาดโธ่ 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 มันหน้าจั่งใดก็ขี้ขโมยนี่เหอ มันเป็นตัวจั่งหอย มันเป็นฮอยจั่งซ้าง เป็นแท้ว่าจั่งใดก็เดี๋ยวนี้แหม ปาดติ ปาดติ ปาดโธ่ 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 ฮอยสับมันไปนี่ เปียกมันก็ไปทางนี้ ทางนี้ มันเหี่ยเปลือกอยู่หั่น มันก็เข้าไปทางวัด ข่อยคิดแล้ว ข่อยว่ามันสิแม่นจุ่มเดียวนี่แหละเอานี่ ข่อยว่า จุ่มหัวโล้นๆ นี่แหละเอา บ่แม่นทางใดดอก ข่อยก็บ่อยากเข้าไปดอก ยายวัด ย้านมันขี้ดินมันติดเสนียดตีนข่อย ข่อยซัง แต่ก็จำเป็นสิได้เข้าไปแล้วมื้อนี้ เพราะว่าอยู่นี่ก็กุฏิยาคูง่องอยู่ใกล้ๆ นึงก็ได้ ข่อยสิเข้าไปถามลาวเบิ่งก่อนนะ อันยาคู อันยาคู เห็นบ่ยาย อันมันพากันซะแต่เข้าเช้า แล้วมันก็พากันนอนเวน มันบ่พากันเฮ็ดหยัง มันบ่พากันสร้างหยัง ซุมนี่ เอ้ย บ่ฮู้จักปรนนิบัติปัฏฐาก บ่ฮู้จักปัดตาดปัดวีหม่องหั่นหม่องนี่ ปรนนิบัติปัฏฐากศาสนา ใบไม้ก็หกเต็ม มันบ่ฮู้จักกวาดจักเทื่อบ่ จุ่มนี่แหม ข่อยสิบ่เอิ้นมันดีๆ ดอกยาย มันสิบ่ตื่น พระ พระเอ้ย พระ พระเอ้ย หมู่สูอยู่เฮือนบ่ มาหาไทตู่เบิ่งกันน่ะ พระ พระเอ้ย พระ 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 อ้าว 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 แม่นเสียงผู้ใดมากระเติกกระตากตะบวงตะเซ้าแท้ แม่นผู้ใด พระ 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 โอ้ย หมาก็แฮงหลายแท้วัดนี่ก็ได้ เฮ้ย ในบ้านย่านเมืองก็ยังมาปล่อยอยู่หม่องนี่หม่องเดียวแท้เนาะ เสกเด้อหมาก็ได้ อย่ามาหาใกล้กูเด้อ เสก อ้าว อ้าว อันบอกหมาเนี่ยหั่นน่ะ ออกมาเบิ่งหมาให้แหน่เปียงเดี๋ยวนี้ เอาไปก่อน ไปก่อน เส เส ไป เส มึงสิไปไสมึงก็ไปเด้อ ไล่มันดีๆ มันก็ไปดอกยายเอียงเอ้ย มึงสิไป มึงไปไสมึงก็ไปเด้อบักเหลือง เอา จะได้ว่าจั่งซั่นบัด หมาข่อยคือโตสีลายเดี๋ยวนี้ เออ นั่นล่ะ เหลืองๆ ไล่ๆ คือกันนั่นล่ะ เอาแม่นหยังยายเอียงเอ้ย อันมาเจ้ามาขึ้นภาพหยังตาเศร้าตาเสี้ยวแท้ อันญาครูเอ๋ย อันเจ้าอยู่วัดอยู่วา ค้ำวัดค้ำวาศาสนา สิให้ข่อยถามเจ้าแหน่ อันเจ้าอยู่วัดนี่อยู่จั่งใด เป็นหยังคือบ่หูแจ้งตาใส บ่สอดส่องสอดระยานให้เบิ่งให้แม่ออกแหน่เปียงเดี๋ยวนี้แหม เบิ่งหยัง ตื่นเช้าขึ้นก็ เป็นหยังคือบ่ดูแลเสนาสนะสถานจั่งซี้ ใบไม้อีหยังคือบ่กวาดแหน่ ข้างฮั้วข้างหยังเป็นหยังคือบ่ตรวจตาให้แม่ออกแหน่ แม่นพากันกินข้าวสุกปลาตายซะบ่พระวันนี้ เป็นหยังคือบ่มีหูมี บ่มีตาซะบ่พระนั่นน่ะ โอ้ย ยายเอียงเอ้ย เจ้าเข้ามาวัดด้ามมื้อ เจ้าก็จะมาสิติเขาแถมมื้อเพิ่นกวาดก็มีอยู่ แต่ว่ามื้อนี้มันลม ฮะ มันลม มื้อนี้มันใกล้เดือน 11 12 แล้ว มันลมหัวหนาวแล้วเด้เดี๋ยวนี้ ก็แม่นดอก มันขี้คร้านซื่อๆ พระวัดนี่นะ อันแม่เจ้ามาอีหยังก่อ เจ้ามีธุระอีหยังก่อวันเถาะ เอาจริงๆ ผู้ข้าก็บ่ได้คิดอยากเข้ามาดอกพระวัดนี่นั่นน่ะ บ่ได้ อันนี้บ่ได้อยากเข้ามาดอกวัดใต้นั่นน่ะ บอกให้รู้เด้อ บ่อยากเข้ามาดอก ย้านขี้ดินมันเป็นเสนียดติดตีนผู้ข้า เอา เจ้าก็สิเว้าคักแท้ บัดใต้เจ้าก็สิบ่ยากนำวัดคือเก่าหั่นติยาย เออ วัดเหนือก็ยังมี ฉันไม่แคร์วัดใต้หรอก ปาดโธ่ อันแม่น ญาครู แม่นหยัง ให้ข่อยถามแหน่ เป็นหยัง อันเจ้าอยู่วัดเบิดมื้อบ่มื้อเนี่ย เอา ก็อยู่นี่ล่ะเบิดมื้อเท่าค่ำ อยู่เบิดมื้ออยู่ตั๊ว แม่น เอา ให้ข่อยถามแหน่บัดนี้ เจ้าเหลียวเห็นกอไผ่บ่ กอไผ่อยู่ไส อยู่เนี่ย เนี่ย อยู่หลังกุฏิเนี่ย หลังเมรุไปนี่นะ หลังเมรุเนี่ย เออ เอา มันเป็นหยังล่ะยาย มันก็อยู่หม่องเก่าเด้ล่ะ แม่นอยู่ว่ามันอยู่หม่องเก่าของมัน แต่ว่าจั่งซี้เด้อญาครู มันเป็นจั่งใด อันเดี๋ยวนี้น่ะ หน่อไม้ผู้ข้าเสียไปแล้วสี่หน่อ แม่นอยู่วัดอยู่วา แม่นเจ้าเห็นบ่ว่าคนผู้ใดไอ้ผู้หนึ่งมันเป็นขี้ขโมยมาลักสับหน่อไม้ผู้ข้าไปกินบ่ เว้าให้ผู้ข้าฟังเบิ่งก่อนนะ เห็นบ่แม่ ไปถามหยังไม่ออก เห็นผู้ลักบ่ ข่อยนั่งอยู่วัดแท้ๆ ข่อยคือบ่เห็น จั่งใดมาส่อข่อยบัด เอ้า ก็ถามตั๊ว เพราะว่าเปียกมันเหี่ยมาทางนี้ เจ้าว่าเจ้าอยู่กุฏินี่เบิดมื้อเบิดเว็น เจ้าต้องเห็นล่ะ บ่เห็นแหล้วผู้ลัก บ่เห็นผู้ลัก เห็นแต่ผู้เอา ฮะ หยังเกาะ บ่เห็นผู้ลัก เห็นแต่ผู้เอา บ่เห็นผู้ลัก เห็นแต่ผู้เอา เอา ผู้ลักกับผู้เอามันก็สิบ่คือกันบ่บัดนี้ บ่เด้ล่ะ เอา ญาครู เออ อันว่าบ่เห็นดอกติผู้ลักหั่นน่ะ บ่ เห็นแต่ผู้เอา เห็นแต่ผู้เอาหั่นล่ะ ผู้ใดล่ะเป็นผู้เอา ผู้เอาก็อยู่นำหมู่นี่ล่ะ อยู่นำหมู่นี่ เออ ผู้ใดล่ะญาครู พุ้น เณรเงี่ยงพุ้น เณรเงี่ยง เออ เอา แล้วมาเอาเฮ็ดหยังล่ะ อ้าว อันยายเอียงเอ้ย เจ้านั่งซะก่อน ข่อยสิเว้าสู่ฟัง เออ เอา สินั่งตะหมอบตอบขาอย่างดีเถาะ เอา ว่าเบิ่ง เออ หว่างเพลน่ะเนาะ จ้า หว่างเพลแม่ใหญ่ศรีกับแม่ใหญ่ท่า เออ ลาวก็มาเพลแม่นบ่ แม่น ลาวเอาป่นมา มันบัดบ่มีแนวกินกับซะแล้ว โอ้ เอาป่นมาบ่มีแนวกินกับ ข่อยก็บ่ทันได้ลงไปศาลาซ้ำดอก เออ บัดเณรเงี่ยง ได้ยินแต่ว่าเณรเงี่ยง โอ้ ลาวสิไปหาแนวมากินกับป่นพะนะ เออ ลาวก็สิแม่นไปได้กอไผ่ของเจ้าหั่นล่ะติมาสี่หน่อ โอ้ เว้าอยู่เดี๋ยวนี้น่ะ เณรมาสับไปแล้ว เออ แม่ใหญ่ท่าลวกกินกับป่นแซ่บแซ่บตั๊วล่ะแม่ออกเอียง แซ่บบ่ แซ่บ แซ่บหลายบ่ แซ่บ เข้ากันกับป่นดีดี อุ้ย เข้ากันดีดีเนาะ แม่น สาธุโมทนานำเจ้าเด้อแม่เด้อ ให้เจ้าได้บุญได้กุศลหลายๆ เด้อ แซ่บคักติญาครู แซ่บแล้ว แซ่บคัก แซ่บ เออ คันว่าแซ่บคักปานนั้น เอาไปกินคักปานนั้นเนาะญาครูเนาะ เออ มันสิเป็นหยัง ให้เจ้าอายุมั่นขวัญยืนตั๊ว เอา โอ้ ก็บ่ได้ สิให้พรแม่ออกบัดเนี่ย เออ สิให้พรตั๊ว อันสิให้พร เออ ให้หยาดน้ำหมายทานเอา แม่นตั๊ว ว่าอีสันนี่ได้ทานหน่อไม้ไปแล้ว นี่ได้ทานหน่อไม้ไปแล้ว ก็ให้เกิดอานิสงส์เกิดผลบุญตั๊วบัดนี้เนาะ ให้เกิดอานิสงส์ให้เกิดผลบุญ เออ เอาละพรเด้อบัดนี้เด้อ ละพร อย่าฟ้าว อย่าฟ้าว ไปไส ไปคลุมผ้ามาให้เรียบร้อยก่อน โอ้ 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 แม่น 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 แล้วบัดใดให้พรก็ต้องห่มผ้าเรียบร้อยเนาะ แม่น เอา อาตมาห่มผ้าเรียบร้อยแล้ว เอานั่งลง นั่งลง บัดนี้สิให้พรเด้อ อย่าฟ้าวให้บัดนี้ เอาเป็นหยัง ลุกขึ้น ลุกไปไสอีก ให้อยู่นี่ก็ได้ดอก ใส่เกิบให้มันเรียบร้อย แม่นหยังเนาะบัด ไปให้พรอยู่เฮือนผู้ใหญ่บ้านนำกัน โอ้ย ไปให้เฮือนผู้ใหญ่บ้านเฮ็ดหยัง ให้อยู่นี่ก็แล้วเด้อ ยักษ์ครูเอ๋ย เป็นหยัง แซ่บคักเนาะ หน่อไม้ผู้ข้านั่น ก็แซ่บอยู่แล้ว หน่อไม้ลักนั่นน่ะ ลักอยู่ไส หน่อไม้ลัก หน่อไม้เล็มนี่แซ่บ แซ่บเข้ากกตับกกปอดเจ้าคักเนาะ ยักษ์ครูเอ๋ย เออ คันมันเป็นจังซี่เด้อ เณรเจ้าก็บ่ได้ขอข่อย เออ เฮือนก็ตั้งโกโดอยู่นี่ ข่อยก็อยู่เฮือนเบิดมื้อเบิดเว็น เป็นหยังเจ้าคือบ่ย่างไปว่าแม่เอี้ยงขอแหน่หน่อไม้ เป็นหยังคือบ่เว้าแหน่ อ้าว เป็นผู้หลักผู้ใหญ่จังใดบอกสอนให้เณรน้อยฮู้จักลักฮู้จักเล็มกะดอกกะเดี้ย ตีนสั้นมือยาวกะดอกกะเดี้ยแท้ เอามาบวชได้จังใด โอ้โห ยาย ฮู้บ่ว่าลักหน่อไม้ญาติโยมแต่ที่ลักสิ่งของที่เจ้าของเขาไม่ได้ให้ อาบัติอะไรรู้ไหม อาบัติหยัง ปาราชิก ปาดโธ่ เจ้าก็สิฮู้ก่อนข่อยเดี๋ยวนี้ ปาราชิก ยายเอี้ยงเอ๋ย ฟังข่อยซะก่อน แม่นหยัง อันที่เอาหน่อไม้นั่น ข่อยก็ไปเบิ่งแล้ว ข่อยไปตรวจตาเบิ่งแล้ว ตรวจตาหยัง ข่อยไปตรวจตากอไผ่อยู่หลังเมรุหั่นแหล้ว มันเป็นหยัง เอามันล้ำเข้ามาในวัดก็เอาอยู่สนทางวัดพี้ตั๊ว อาตมาก็เลยว่าคิดว่าสิบ่ผิดแหล้ว อันมันล้ำเข้ามาสนทางวัด เออ ก็เลยว่าสับกินแล้วมันจะเป็นอะไรว่าซั่น เออ ก็คิดว่ามันสิบ่เป็นหยังแล้ว เพราะว่าอาตมาก็เอาอยู่ในวัด แม่นบ่ได้ไปเอาอยู่สน เอาอยู่ในวัด เออ ในวัดน่ะ เออ อาติปฏิปฏิปโทปัจจัตตวา เป็นหยัง ยักษ์ครูเอ๋ย อันเว้าพื้นเด้อ ผู้ข้าสิเว้าสู่ฟังเด้อ เออ แรกเริ่มเดิมทีผู้ข้าปลูกหน่อไม้นี่นะ เอาหน่อไม้ลงพื้นนี่นะ ผู้ข้าบอกหลังสั่งสอนมันยังดีเด้อ บอกหยัง บอกหน่อไม้ ปาดโธ่ เจ้าสิไปบอกไปแต่งมันได้แท้ ผู้ข้าบอกว่าหล่าเอ๋ย กูเอามึงลงแล้ว ให้มึงแผ่มึงพื้อออกหน่อ ปีละหลายหลายหน่อเด้อหล่า ให้คนได้กิน ให้บ้านให้เมืองเพิ่นได้กินนำมึงเด้อหล่าเด้อ เออ ว่า ให้มึงฮู้จักความเด้อ เออ คันบ่แม่นที่เจ้าของมึงอย่าล้ำเส้นเพิ่นเด้อ มันยังอยู่เขตแดน ข่อยก็ว่าจังซี่ โอ้ เพราะฉะนั้นแล้วหน่อไม้มันก็เลยตอบว่า จ้า จ้า โอ้ บอกได้ เว้าพื้นอยู่เดี๋ยวนี้น่ะ คันมันบ่แม่นที่ผู้ข้า หน่อไม้ผู้ข้ามันบ่ปงไปเด้อ ยายเอี้ยงเอ๋ย มันต้องเป็นที่ของผู้ข้า มันจังปงไปเด้อ ยักษ์ครูเด้อ โอ้ย เจ้าไปเบิ่งกอไผ่จักเที่ย เจ้าไปเบิ่งคันฮั้วจักเที่ยไป เดี๋ยวนี้มันล้ำเข้ามาในวัด 4 วา 5 วาแล้วเด้ เดี๋ยวนี้ เว้าอยู่เดี๋ยวนี้ โอ้ บัดใดแท้เนาะ ยักษ์ครูเนาะ เป็นหยัง ข่อยซอมเบิ่งเจ้าแล้วจังซี่ก็ได้เนาะ เป็นหยัง มันเอาหน่อไม้แล้ว มันบ่เอาซื่อๆ ตั๊วเนี่ย มันเป็นหยัง มันสิเอาฮอดที่ดิน ญาติที่ดินโยมตั๊วเนี่ย ยายเอี้ยง ปาดโธ่ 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 โอ้ย มันเป็นจังซี่อีหลีเนาะ พระวัด เจ้าอย่าจะเว้าไปทั่วทีปทั่วแดนหลาย เป็นหยังคือบ่มีศีลบ่มีธรรม อย่าว่ามาโลภเอาที่ดินเด้อ ยักษ์ครูเด้อ อย่าว่าล้ำเข้ามาเขตแดนวัดเด้อ ที่จริงแล้วน่ะ วัดเด้อเป็นผู้กินที่ญาติกี่โยม ตายว่าบัดนี้ไปไง กูจะบ่ได้ขึ้นฮอดโรงฮอดศาลพุ้นติ บัดนี้อยู่ซื่อๆ ก็ได้ ก็ซ่างเด้อ ผู้ข้าบ่ยอมเด้อ คันหน่อไม้ผู้ข้ามันปงมาฮอดเมรุ ผู้ข้าก็สิทุบเมรุถิ่ม สิทุบเมรุถิ่ม เออ สิอ้อมฮั้วเอา หันลามาฮอดศาลาข่อยเด้ ข่อยก็สิทุบจนศาลาเจ้าถิ่มแล้ว ไผบอกจะมากินที่ข่อย ตายบ่บัดนี้ ห่วย ผู้ข้าบ่ยอมเด้อ คันมันเป็นจังซี่นั่น ยายเอี้ยงเอ๋ย เจ้าจะบ่ย้านบาปย้านกรรมแน่ติเจ้าเดี๋ยวนี้ กับพระวัดใต้มันบ่มีดอกบาปกรรม มันบ่แม่นพระ มันบ่แม่นพระพวกนี้นั่นนะ บ่แม่นพระ โอ้ย ยักษ์ครูเอ๋ย เป็นหยัง คันมันสิเป็นจังซี่ พระบ่มีศีลบ่มีธรรม บ่มีจรรยาบรรณของความเป็นพระ บ่มีความจรรยาบรรณของความเป็นเจ้าอาวาส บ่มีความสิเป็นให้ญาติให้โยมได้เคารพนับถือกราบไหว้ แม่นแค่เบิดบ้านหัวตะพานนี่สิเอิ้นเจ้าว่ายักษ์ครูง่อง อาจารย์ง่อง มหาง่องปานใดข่อยก็บ่เอิ้นเด้อมื้อนี้เด้อ ข่อยสิเอิ้นเจ้าว่าบักง่องมื้อนี้นะ โอ้ เอิ้นว่าหยังก่อ บักง่อง ปะโถ ปะโถ โอ้ แม่นหยัง แม่นหยังล่ะเอี้ยง ว้าย มึงว่าแม่นกูเป็นพระอิฐพระปูนติบัดเนี่ย อุ๊ย มันแม่นกูสูนแล้วติหัว อุ๊ย เอาบ่นี่ อุ๊ย อุ๊ย แม่นหยังล่ะบัดเนี่ย เอาตาลปัตรมากูก็ตีปากมันกันนะ อีห่านี่หัว อุ๊ย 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 มาจัดตีญาติโยมบัดเนี่ย จะมาขึ้นภาพบ่เบิ่งบ้านเบิ่งเมียเขาเถอะ เอา ยักษ์ครู ยักษ์ครู แม่นพระบ่ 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 มันเป็นสิบ่แม่นห่มสีเหลืองอยู่เนี่ย มันสิเอาจังได๋ ยักษ์ครูเอิ้นอีสันว่าจังได๋ก็ว่าหั่นเนี่ย อีเอี้ยง มันเป็นหยัง มาแม่มันแนวนี้แหละ ศูนย์ ป๊าด เกิด มาแม่นพระอิฐพระปูนแม่เว้ย แม่นไผสิไปอดไปทนได้อยู่หั่น ใหญ่มา สิหนีก็หนีเด้อ ฮอดปานนี้ กูบ่เคยเห็นพระ บ่เคยเห็นหน้าใดสิมาเอิ้นกูอีจักเทื่อ ไห้ตินั่นน่ะ ไห้ตั๊วเนี่ย ไห้อีหยังมาขี้ร้ายติ บ้านใดมันให้งาม หนี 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 สิไปไสก็ไป ยาคูเอ้ย บ่หนีถืกค้อนเด้อบัด มันฮอดสิจะเอาค้อนใส่ข่อยพร้อมบัดเนี่ย ยาคูเอ๋ย แม่นหยัง จื่อไว้เด้อ จื่อหยัง ข่อยสิบ่มาเหยียบวัดอีก ไปโลด เที่ยบัด เชิญเลย บ่แคร์พร้อม ติ หนีไป ฝากไว้ก่อนเด้อ หนีไป วันพระบ่ได้มีแต่มื้อวันศีลเด้อ มื้ออื่นมันไปบิณฑบาต กูสิเอาลูกระเบิดใส่บาตรให้มัน เอ้ย จั่งขี้ก็บ่ย่างไกลหน้าเฮือนมึงดอกอีเอียง ฝากไว้ก่อนนะบักโอฬาร เอ้ย สัง ว่า ปาดทีโทษจะได้มาบาปปานนั้นเถอะ ไปไวๆ แล้วแม่ใหญ่สูนหลาย คุณโยมเอ๋ย กาลเวลาหมุนเปลี่ยนย้าย หมุนเวียนไปคือหมากปิ่น คนอยู่ในแดนดินเกิดมาในโลกกว้าง ย่อมมีบ้างละพลาดวาง หลังจากที่ยายนกเอี้ยงได้ถกเถียงกับผู้เป็นเจ้าสมภารวัดใต้ ก็ได้ขึ้นโรงขึ้นศาลฟ้องร้องกันพุ้นล่ะแม่ใหญ่เอ๋ย แต่ว่าความก็บ่ได้สุดยุติลง ศาลก็ยกฟ้อง บอกว่ามันเป็นเรื่องไร้สาระทั้งปวง ว่าซั่นว่า ทั้งไปเคลียร์กับผู้ใหญ่บ้านก็ดี เคลียร์กับทางกำนันก็บ่แล้วเป็นจักเทื่อ ยายนกเอี้ยงก็เลยฝังใจเจ็บเคียดใส่วัดใต้มาตั้งแต่นั้น จนเวลาผ่านไปได้ 4-5 เดือน จวบจนเวลาลูกสาวของลาวคือว่านางสาวนกแก้วสิกลับมาแต่ทางเมืองหลวงที่ได้ไปศึกษาเรียนรู้ เว้าเบิ่งดู นกแก้วเอ๋ย พวกคุณโยมเพิ่นนั่งจ่อรอถ่ารับฟังหล่าคำแพงเอ๋ย ธัมมิกทานวโร โอกาสต่อแต่นี้อาตมาภาพได้รับแล้วซึ่งยาจนกรรมคำสมมุติสมัญญาฉันทานุมัติจากพระเดชพระคุณเจ้าธรรมานุน ท่านได้มาโยกโยนโอนตำแหน่งให้อาตมาภาพว่าหน้าที่ของสาวนกแก้วบัดนี้หน้าที่ก็มาถึงแล้ว จะได้จับสำเนาเข้าสำนวนทบทวนบุพประโยคของตนออกไปว่า โอ้ย แม่ใหญ่เอ๋ย หลังจากไปศึกษาเล่าเรียนอยู่ในเมืองอุบล แม่ใหญ่ มาฮอดบ้านฮอดซองก็มาฮอดยามแลง กะสิว่าอีแม่สิอยู่เฮือนบ่นอ มื้อนี้คือสิเงียบๆ สิมิดๆ นอ ลูกสาวปิดเทอมมาแล้ว ก็คือบ่มาต้อนมารับ ก็คือจั่งโทรบอกตะเวียงตะเว็นแล้ว เบิ่งอยู่เฮือนบ่นออีแม่บาดนี้ จะแม่นข่อยซังหลายยายเอ๋ย วัดใต้นั่นน่ะ แม่ อย่าสิพากันไปเด้อวัดใต้เด้อ ข่อยสิบอก แม่ ข่อยซังมันหลายก็ อยู่เฮือนบ่นอแม่ พวกนี้มันบ่มีศีลบ่มีธรรม มันเอาการ แม่ สอบนักธรรมมันสอบได้ แม่ ไม่หยังล่ะ โอ้ย ไม่หยังล่ะ แม่นอยู่เฮือนอยู่บ่ เอิ้นคือบ่ปากบ่ติ่งแต่ก็ยันนี่ เอ้า ก็อยู่เฮือนตัวอีนี่ มึงมาจั่งใด มึงบ่มาให้ซุ่มให้เสียงกะดอกกะเดี้ยแท้บาดเนี่ย โอ้ย สิบ่ให้ซุ่มให้เสียงจั่งใด แม่ข่อยเอิ้นเจ้าอยู่นี่สี่ซ่าห้ารอบ เจ้าก็บ่ปากบ่ติ่งแหม เอาแม่นอยู่ซะบ่ เอาข่อยก็แม่ แม่ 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 จนว่าฮ้องแก่ๆ ซะตัวหนึ่งหั่นนี่ก็ได้ มึงมาแต่เหิง มาฮอดวางยานี่ล่ะแม่ โอ้ย หามึงเอ้ย มาฮอดเด้อ มาเด้อขวัญเอ้ย โอ้ย เป็นหยังบาดนี้ มึงจาดกูนั่นล่ะขวัญ โอ้ย กูนี่ จาดซ้ำนี่ก็สิมาตื่นไว้กะดอกกะเดี้ยแท้แม่ เอาขึ้นมาเทิงเฮือนเทิงซาน กินน้ำกินท่า หาอาบน้ำอาบท่าซะนาง อาบน้ำอาบท่านอนโลดเนาะแม่เนาะ มื้ออื่นจั่งคุยกันเนาะแม่ มื้อนี้ก็คือจั่งใหญ่ไวกว่าเก่าแท้เนาะ มึงก็ได้เนาะ เผลอแป๊บเดียวเป็นสาวเป็นแสดได้จักขวบแล้วเดี๋ยวเนี้ย 22 ติ ผู้งามบ่ล่ะแม่ ผู้งามเปิ้นเวิ้น กูยังว่า แต่ว่ามันเสียอย่างเดียว เสียหยังล่ะแม่ มันบ่งามได้เคิ่งกูนี่ล่ะ ว้าย เจ้าก็ได้ แก้ว ข้อยก็สิงามแล้วเจ้า อันใดแม่ อีนาง ว่าจั่งใดคุณแม่ ไปเฮียนกรุงเทพฯ กรุงไทย ไปเฮียนอยู่เมืองหลวงจั่งซี้นั่นน่ะ ให้แม่ถามมึงแหน่เปียง ถามหยังล่ะแม่ บ่แม่นมึงลักมีผู้บ่าวล่ะบ่ โอ้ย เจ้าอย่าสิเว้าไปทั่วทีป เรียนก็เรียนบ่ทันจบ เจ้าบ่เคยได้ยินบ่ เขาเว้าไว้สุภาษิตนั่น ว่า มีรักในวัยเรียนเหมือนจุดเทียนกลางสายฝน เขาก็ยังว่า โอ้ เป็นจั่งซั้นติ บ่ทันมีดอก เออ ก็ดีละล่ะ อย่าฟ้าวมีรักในวัยเรียนลูกเอ้ย มีมาแล้วมันเจ็บช้ำน้ำใจ เรียนบ่จบก็มีเด้แม่ว่านั่นน่ะ แม่นอยู่แม่ เออ ก็อีกจักหน่อยยามจบมีการมีงานเฮ็ดก็จั่งหาเอาซะ ผู้ใดมันดีมันงามก็ได้เด้อนางเด้อ จ้า เออ ก็ดีละล่ะ มึงมามื้อนี้ก็ได้ พอได้อาบน้ำอาบท่า นั่นปัดเอาเด้อบ่อนนอนหั่นน่ะ เข้าใจบ่ เอาอิหยังคือว่าปัดเอาเด้อบ่อนนอนบาดนี้ เอา กูบ่ได้เข้าไปเบิ่งจักเทื่อ อ้าว ห้องมึงหั่น หนูสิบ่เฮ็ดฮังใส่จนหกบ่แม่ ห้องข่อยบาดเจ้าคือบ่ไปปัดไปกวาดให้แหน่แม่ เออ ไม่ต้องกลัว แม่วางกับดักหนูไว้เรียบร้อยแล้ว โอ้ เอาล่ะ จั่งใดแม่ เอา อย่าฟ้าวเด้อ เป็นหยังแม่ เอา แม่นผู้ใดล่ะโทรมาปานนี้ก็ได้ เอา รับโทรศัพท์ รับทำไม เอา ฮัลโหล เออ ฮัลโหล เหรอ เปิดลำโพงติล่ะแม่ อ่ะ มันคือบ่มีคลื่น ฮัลโหล เปิดลำโพง เปิดลำโพง ใครเหรอ ผู้ใดน้อบาดนี้ นกขุ่มเหรอ ฮะ น้ามึงโทรมา น้าโทรมา เออ โทรมาแต่เมืองเวียงจันทน์พุ้นน่ะ โทรมาว่าจั่งใดล่ะแม่ ถามเพิ่นแหน่ เออ มีหยังล่ะ ฮะ ผู้ใดสิกินดอง ฮะ อีนกเป็ดน้ำ โอ้ย อีนกเป็ดน้ำสิกินดองติ เอาให้เอื้อยไปติบาดนี้ ป๊าด สิมาทรมานกูคักแท้ เอามาเดี๋ยวนี้ติ ให้ไปมื้อนี้ติ ตาย เฮ็ดจั่งใดกูสิหาของฝากของต้อนทัน อีนี่ก็ได้เนาะ เออ เอา บ่เป็นหยังดอก พอดีละ อีแก้วมันมาบ้าน ให้มันเฝ้าเฮือนเฝ้าซาน บอกเพิ่นไปมื้ออื่นเช้าแม่ เออ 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 เอา เดี๋ยวเอื้อยไปเด้อ จ้า ผัวมันคนทางใดล่ะ โอ้ ติ โอ้ เอา พ้อกันเด้อล่ะ พ้อกันเด้อ พ้อกันแล้ว เอาส่ำนี่ล่ะ จุ๊บจุ๊บ น่ะ ว่าจั่งใดแม่ ได้ความว่าจั่งใดบาดนี้ เฮ้ย อีนกเป็ดน้ำ ลูกอีนกขุมน้ำมึงหั่น เออ ว่าสิอันกินดอง โอ้ เขาสิกินดอง เออ เขาสิกินดองอยู่ฝั่งเวียงจันทน์พุ้นล่ะ ป๊าด มาคือไปไกลแท้ล่ะแม่บาดนี้ เออ แม่ก็เลยว่าจั่งซี้ ให้ข้อยไปนำบ่ เอา คันไปนำ ไผสิไปทำธุระปะปังให้แม่ ไผสิอยู่เบิ่งเฮือนเบิ่งซาน แต่มึงบ่อยู่ส่ำนี่ ห้องมึงก็บ่ได้ปัดจักเทื่อ เออ เอาธุระอีหยังแม่ เจ้าสิมีธุระอีหยังมากมายแท้แม่ เอา ธุระแม่มันหลายอันหลายอย่างล่ะเอ้ย มึงอยู่เฮือนอยู่ซานนี่ล่ะ แม่ก็สิไปพุ้นล่ะ ฝั่งเวียงจันทน์นั่นล่ะ มื้ออื่น บอกเพื่อนไปหา แม่ ของไปฝากไปต้อนก็สิบ่เอาไปดอก แม่ อิหยัง มื้ออื่นเช้าบ่แม่ เจ้าจั่งสิไป สิไปเดี๋ยวนี้ล่ะ เอาไปมืดๆ ค่ำๆ นี่บ่แม่ เออ สิไปมืดๆ ค่ำๆ นี่ล่ะ รถสายทางมันมีอยู่ จ้า หั่นล่ะ แม่ แม่หยัง อยู่เฮือนเฮ็ดหยังแหน่ล่ะบาดนี้ เฝ้าเฮือนถ่าเจ้านั่น เอา ก็อยู่เฮือนอยู่ซาน ปัดกวาดเช็ดถู คันแม่นตื่นเช้าเนี่ย ตื่นแต่ตี 4 เอา มาสิให้ตื่นแต่เช้าแท้ล่ะแม่ เอา ลุกมานึ่งข้าวเป่าไฟ เตรียมใส่บาตรแทนแม่แหน่ เอา นึ่งข้าวใส่บาตรแต่เช้าบ่แม่ เอา ก็ใส่แต่เช้า แต่อีนี่บ่ซั้นข้าวบ่ฮ้อนเด้ โอ้ ตี 5 ก็บ่ได้บ่แม่ เอาให้มันทัน ญาคูเพิ่นออกมาบิณฑบาตแต่ดึก เอา จ้า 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 ส่วนนี่แก้วสิเฮ็ดให้ เออ หลังจากใส่บาตรแล้วเฮ็ดหยัง นอนบ่ เอ้า สิมานอนอีหยังเดี๋ยวนี้ มันบ่แม่นกรุงเทพฯ เด้เดี๋ยวนี้ ชีวิตการปิดเทอมก็สิบ่ให้พักผ่อนแหน่บ่แม่ ก็สิมีแต่ใส่กับใส่บ่แม่ หลังจากที่ใส่บาตรแล้ว อีนางก็แต่งกับข้าวกับน้ำ แต่งกับข้าวกับน้ำ แต่งไปไสบาดนี้ ไปจังหัน ไปจังหัน ยามเพลก็ให้ไปเพล แม่ แม่หยัง แม่ แม่หยัง คันแม่นว่าไปจังหันบาดนี้ บ้านเฮามีสองวัด ไปวัดใดแม่ เอา ไปวัดเหนือพุ้นล่ะเนาะ ไปวัดเหนือ เออ เอา คือบ่ไปวัดใต้ตีนเฮือนเฮานี่แม่ ไปวัดใดก็ วัดใต้ เฮ้ย อย่าว่ากูได้ยินกูขนคิงลุก เอา มันบ่แม่นพระ เป็นหยังแม่ มันบ่แม่นพระ มึงสิไปหยังหั่นน่ะ เอา อีหยังคือว่าบ่แม่นพระบาดนี้ เฮ้ย พวกลัทธินอกรีตบ่ฮู้จักบ่ เจ้าเว้าไปทั่วทีปเด้แม่ เจ้าคือเว้าแนวนั้น ฟังแม่แค่นั้น เออ ก็คือรู้เรื่อง แม่บอกไปวัดเหนือก็คือเหนือ เหนือเนาะแม่เนาะ เข้าใจบ่ ไปเหนือ เข้าใจ วัดเหนือ แก้วสิไปวัดเหนือ ก็ซั่นแม่สิฟ้าวไปฟ้าวมา เด้อ เอา เจ้าสิไปจักมื้อบาดนี้ ไปมื้อสองมื้อนี่ล่ะ ก็สิฟ้าวกลับมา จ้า ลางเทื่อก็มื้ออื่นกินดองแล้วจั่งซี้ปั๊บ ยามแลงก็สิกลับมาโลดดอก จ้า เออ อย่าลืมไปวัดให้แม่เด้อ บอกญาคูจ้อยนำ ลาวสิถามหา ญาคูจ้อย ว่าติเจ้าอาวาสวัดเหนือนั่น เอา ญาคูจ้อยตั๊ว คันว่าไปแล้วก็บอก ก็แนะนำโตไปนั่นล่ะ คือจั่งแม่เคยพาไปนั่นล่ะ ฮู้จักอยู่ตั๊ววัดเหนือก็ได้ ฮู้จักอยู่แม่ วัดเหนือแม่ เออ บอกเพิ่นว่าอาจารย์ อัน เออ แม่บ่อยู่ แม่ไปกินดอง ไปกินดอง แม่ลาวก็ฝากความคิดฮอดอยู่เด้อ ว่าจั่งซี้ เอ้า อิหยังคือว่าแนวนี้ เอา ต้องเว้าจั่งซี้ มันสิบ่บาปบ่แม่ ญาคูจ้อยมหาเจษฎานั่น คันเพิ่นบ่เห็นหน้าแม่ เพิ่นกินข้าวบ่แซ่บ โอ้ เอา ซั่นแก้วสิว่าให้แม่ แม่หยัง ข้อยได้ยินข่าวว่าเพิ่นเฮ็ดบุญกฐิน เจ้าบ่ฝากเพิ่นไปโมทนาบ่ อิหยังเกาะ บ่ฝากเงินไปโมบุญนำเพิ่นบ่ มึงเฮ็ดจั่งซี้ เฮ็ดจั่งใดล่ะแม่ ย่างเข้าไปตู้บริจาคแม่นบ่ เออ เฮ็ดจั่งใดอีก จกใบคือๆ แหน่จักหน่อยเนี่ย ตู้บริจาคนี่ อันมันก็สิเป็นฮูจั่งซี้แม่นบ่ เออ มคทายกเขาบ่ได้มาเบิ่งนำเฮาดอก เฮ็ดแนวใดบาดนี้ เฮาก็อย่าไปใส่ตู้บริจาค เอาใส่ไส ไปใส่ขันพร้อมกันกับตอนที่เขาไปแผ่ค่าน้ำค่าไฟในศาลา โอ้ ใส่ตอนนั้น เออ เขาก็สิมีขัน อันขันกะย่องไปจั่งซี้ บัดยามมาเอาเงินใส่ เฮาก็เหน็บเอามาคืนมา แล้วก็ เอ้า เสี่ยงไว้ แล้วก็ไปแผ่ต่อ ได้เงินหลายกว่าเก่าพุ้นตั๊วหั่น เอา เป็นหยังคือเฮ็ดจั่งซั้นบาด มันจั่งบ่เปียง โอ้ย เจ้าก็ได้หาเว้าไปทั่วทีปทั่วแดน ผู้ใดสิไปกล้าเฮ็ด เอานั่นล่ะ เอาตามแม่ว่านั่นล่ะ เอา เอาจังซั่นเนาะแม่เนาะ เออ กูสิฟ้าวไปฟ้าวมาเนี่ย มันแฮงบอกกูเร่งให้บอกกูฟ้าวอยู่เดี๋ยวนี้ ไปซ่อยกันซ่อยงานเขาก่อนยังว่า แม่ แม่หยัง อย่าลืมเด้อ อะไร ของฝาก ของฝาก จ้า เออ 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 กูสิหามาให้ดอก สิแวะตลาดอินโดจีนอยู่ ไป ไป มันสิบ่ทันรถแม่ อันอย่าลืมเด้อนางเด้อ ไปจังหันน่ะบ่แม่ เออ วัดเหนือเด้อลูกเด้อ จ้า วัดเหนือเนาะแม่เนาะ วัดเหนือเด้อ เหนือจ้า เหนือเด้อ เออ เหนือนั่นล่ะ ก็ยังว่าเหนือ ย้ำอยู่นี่ล่ะ เจ้าก็ได้ เออ นั่นล่ะ กูย้านมึงแวะไปทางอื่นซั่นดอก เดินทางปลอดภัยเด้อแม่เด้อ อันเหนือเด้อ เออ วัดเหนือนั่นล่ะ เจ้าก็ได้เนาะ ยังหลบมาย้ำอีกอยู่ ข้อยว่ามันสิฮ้อน ฮ้อน ฮ้อน เออ เออ กูสิไปเดี๋ยวนี้ล่ะ ไปนางไป โอ้ แม่ใหญ่ มันเป็นจังใดบาดนี้ แม่ข้อยคือย้ำแล้วย้ำอีกอยู่แท้ยาย ว่ามาแล้ว ตื่นเช้ามาแล้ว มื้อใหม่อรุณศรีก็สิแต่งกับข้าวกับน้ำแม่ใหญ่ ในตอนนี้ฝ่ายว่าลูกสาวยายนกเอี้ยงอยากรู้เรื่องเคืองขัดระหว่างวัดกับมารดา จึงจัดหาวัตถุไทยทานไปถวายสมภารแก่วัดใต้ แม่ใหญ่เอ้ย ข้อยอยากฮู้แม่ใหญ่ เป็นหยังแม่ข้อยลาวคือห้ามแท้ยาย ห้ามให้ว่าอย่ามาวัดใต้ เพราะว่าจักแม่นมีเรื่องมีราวอีหยังอีแม่ ข้อยก็สิมาให้มันแล้วล่ะยาย แต่งกับข้าวกับน้ำ ทอดปูทอดปลา ลวกปูลวกปลา ลวกผัก เตรียมมาแล้วแม่ใหญ่ มาฮอดวัดก็สิสวยๆ เติบละแม่ใหญ่ มันเลยจังหันล่ะล่ะแม่ ลุกสวยมื้อเช้านี่ คือสิทันเพลเพิ่นอยู่ดอกเนาะยายเนาะ มาฮอดแล้วก็คือจังเห็น ห้วย บ่แม่นเจ้าอาวาสเพิ่นบ่แม่ใหญ่นั่งอยู่พุ้นยาย ไปฮอดแล้วก็สิไปกราบเพิ่นซะก่อนเนาะยายเนาะ เข้าวัดเข้าวาก็กราบพระกราบเจ้าซะก่อน เอามาฮอดแล้วปงลงก็สิกราบซะก่อน กราบนมัสการจ้า ท่านอาจารย์ อ้าว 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 สีกามาแต่ทางใด เอาเข้ามาในพี้ก่อนมา เข้ามาในศาลาซะก่อนมา โอ้ย ท่านอาจารย์ ให้ถามข่าว ถามข่าวแหน่ แม่นฉันข้าวฉันน้ำละไปน้อ ท่านอาจารย์ อันข้าวเช้าก็ฉันเรียบร้อยแล้ว เหลือแต่ข้าวเพล โอ้ ยังแต่ข้าวเพลบ่ทันได้ฉันติ แม่ออกแม่ตนบ่ทันมาบ่ค่ะ คุณอาจารย์ เออ เดี๋ยวก็มาแล้ว หัวแต่ 5 โมง กำลังสิแม่ออกก็กำลังสิเตรียมโตมาหั่นล่ะ ก็พอดีกันหั่นล่ะโยม โอ้ย ใส่ละถาดพาข้าวพาน้ำถ้วยจานซ้อนบ่วงอยู่ไสละอาจารย์ แก้วสิแต่งพาข้าว เออ ก็อยู่โรงครัวพุ้นล่ะ เอาไปจัดไปแต่งมาซะนาง เอา สิไปแต่งเอามาแล้วนี่ เทใส่ถ้วยแล้ว กับข้าวกับน้ำก็มีหลายอย่างอยู่ เอาเคนเด้อ ประเคนเด้อเจ้าค่ะ บัดยกประเคนเด้อบัดนี้ เอาเข้ามาประเคนซะมา เอารับเด้อค่ะท่านอาจารย์ เออ เอา หยับออกไปอีก เอาไปบัดเนี่ย เอาหยับออกมาแล้วบัดนี้ เอา อันแม่นเจ้าแม่นลูกเต้าเหล่าไผล่ะนางเอ้ย คือบ่เคยเห็นหน้าเห็นตาจักเทื่อ อันแม่นเจ้าคนบ้านใด โอ้ย ดิฉันก็คนบ้านนี่ล่ะค่ะอาจารย์ บ้านใด นี่ล่ะ บ้านหัวตะพานเฮานี่ล่ะ บ้านหัวตะพาน แม่นค่ะ คือบ่เห็นหน้าจักเทื่อ โอ้ย เป็นคนกับบ้านอยู่ แต่ว่าไปเรียนในเมืองซั่นเด้ โอ้ ไปเรียนอยู่ในเมือง ไปเรียนอยู่ในเมือง ปิดเทอมแล้วก็เลยมายามแม่ยามบ้านซั่นเด้ค่ะ คุณอาจารย์ โอ้ อันเลยมายามบ้านยามซองล่ะว่าติปิดเทอม แม่น ปิดเทอมก็เลยว่าต่างมาพักผ่อนนำค่ะอาจารย์ อันแม่เจ้าอยู่คุ้มใดล่ะนาง คุ้มใกล้วัดบ้านเฮานี่ล่ะค่ะอาจารย์ คุ้มวัดใต้เฮานี่ล่ะ คุ้มวัดใต้ แม่นเจ้าค่ะ คุ้มวัดใต้มันคือบ่หลายหลัง อยู่ติดข้างวัดคือสองสามหลังหนึ่ง คือเฮือนแม่ใหญ่ศรีแม่ใหญ่ท่ามาค้ำวัดนี่เนาะ ก็มีอยู่สองสามหลัง อาเจ้าลูกแม่ใหญ่ศรีบ่นาง ลูกแม่ใหญ่ศรีก็บ่แม่นค่ะอาจารย์ อาเจ้าหลานแม่ใหญ่ท่าติ หลานลาวหลายคนหั่น หลานแม่ใหญ่ท่าก็บ่แม่น ว้าย มันลูกไผหลานไผล่ะ แม่เจ้าแม่ลูกไผหลานไผแท้เดี๋ยวเนี้ย โอ้ย ดิฉันนั่นชื่อว่านกแก้ว เฮือนก็อยู่ใกล้ๆ วัดนี่ล่ะท่านอาจารย์ เออ แม่ของดิฉันนั่นชื่อว่านกเอี้ยง โอ้ ชื่อว่านกเอี้ยง แม่น นกเอี้ยง อีเอี้ยง เอ้า ลูกอีเอี้ยงติเนี่ย แม่นลูก ไม่ กูสูนขึ้นภาคสอง เอ้า เอา แม่นหยังบาดนี่ แม่มันมาแล้ว มันเอาลูกมันมาติบัดเนี่ย เอา ยับออกไป ยับออกไป เอาพาข้าวออกไปเลยเนี่ย เอา มันแม่นมันมาเบียข่อยตายติแม่ใหญ่บัดทีเนี่ยแนวกินนี่เหือ เอาถวายไปแล้ว เป็นหยังคือยู้ออกมาบาดนี่ท่านอาจารย์ เอาหนี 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 เอาไปใส่วัดเหนือผุ่น ผู้เจ้าศรัทธาวัดเหนือผุ่น ว่าแม่นติ เอาไป เอา อีหยังคือเกินบักโกบักโม่บาดนี่ หนีเด้อ สิหนีก็หนีเด้อ แม่มันมาบ่แล้ว มันเอาลูกมันมาติเหือบัดเนี่ย เอาพรก็บ่คันให้ เป็นหยังคือไล่หนีท่านอาจารย์ บ่มีศีลมีพรให้ดอก เอา เป็นหยังคือสิบ่มีศีลมีพรให้ท่านอาจารย์ บ่มีศีลมีพร ตัวไทเฮียนเจ้าว่าวัดนี้บ่มีศีลมีธรรมจักเทื่อ เจ้าไปเอาวัดอื่นพุ้นไป วัดอื่นบ่อึดบ่อยากให้ไป ไป ไป เอา มาคือว่าจังซั่นอาจารย์ มาสิมีแต่ไล่แท้ เว้าให้ฟังแหน่ แม่นหยัง แม่นเป็นเรื่องแนวใดก็จะได้คือไล่ภาพๆ แท้ท่านอาจารย์ ไป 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 บ่รับเอาเฮียนหลังนี้ บ่รับเป็นสมภาร บ่รับเป็นแม่ออกวัดใต้อีกจักเทื่อ ตัดสวาทขาดสิ้น แม่นตายก็บ่ให้มาเผาวัดนี้อีกไป เอา อันอยู่ออกนึงหั่น โปรดรับคืนไปต่อพระเขานี่ เอาย่อไว้ บ่ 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 เอาไปทานวัดใดก็เอาไป ให้หมูให้หมาอยู่ไสกินก็เหี่ยวไป โอ้ย แม่ใหญ่ มาคือเว้าจังซี่น้อ มาวัดมื้อแรกก็คือเว้าแทงใจดำข่อยแท้ยาย มาฮอดเพิ่นก็คือว่าโลดแท้ยาย มันเป็นทั้งแม่ทั้งลูกมันหั่น เอา แม่มันใส่มาบ่แล้ว มันเอาลูกมันมา มันก็สิเป็นคือกันเนาะแม่ใหญ่ เชื้อแนวซุมเชื้อเดรัจฉานสัตว์ชั่วมันก็สิเป็นคือกันตั๊ว แม่มันด่าเป็นลูกมันก็สิด่าเป็น แต่มันสิมาล่อด่าข่อยอีกติเนี่ย หีไป ไปวัดใดก็หีไป บัดนี้กัลยาณแก้ว ยินคำเปยเย้ยคำเล่า หาไทเบาปานนนอิ่วกะหนาว จิวว่าทั่วกาย เจ้าหัวพี่ เจ้าหัวอ้าย มาเว้าหยอกกะพ่อไข่ นี่ยังเด้เป็นคำไข่ อาจารย์เณรเพิ่นย่อยอง น้ำตาน้อง หนี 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 จะมาไห้อยู่นี่ น้ำตามันสิเปียนวัดข่อย เขาบ่ได้สะอื้นสะออนปานนั้น เด้อ สิมาฮ้องมาไห้หยังอยู่นี่ ละพออยากตนกุฏิเล่น เรื่องขาดเครื่องบ่ทันแปด เลยได้ก้มดอกหน้าไห้ จึงจะเว้ากล่าวทะเล หยับเข้ามาหยังอีก ให้หยับออกไปทีเดียว บ่อยากฟัง อาจารย์เอ๋ย แก้วบ่ทันรู้แจ้ง จึงได้แต่งว่ามาเพี้ยนสัว บ่เห็นแม่นบ่พบ อย่าฟ้าวจ๋าดอกคำเย้ย บ่จ๋ามันสิไปไส แม่มันคือกัน ลูกมันก็สิส่ำกันตั๊ว อันลูกเขยกับแม่เฒ่า คนละอันสั้นละเส้น คือจั่งพระกับเณร รักษาศีลผู้ละกำ เซิงสั้นผู้ละมวย กล้วยกะต่างเนาะหน่วยกล้วย กล้วยกะต่างว่ายังเข้า เสียเมาเบิดแสง สุมบ่แยกกันสิดีบ่ อีแม่บัดคุดซ่วยกะนำมาเสียบ่แม่ ไป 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 อย่าจะมาฮ้องไห้ใกล้ขันอยู่นี่ บ่มีน้ำหูน้ำตานำเด้อ ดิฉันน้องเป็นเด็กน้อย พวามเจริญเจ้าเติบใหญ่ เรื่องแม่ขาดกับวัดใดบ่ทันรู้ เจ้าเรื่องนั้นนะ สิมาถืกอาจารย์ซ้ำ ให้รับบาปเจ้าคือแพ้ ฉันกับแพ้ นอสักดา ดอกธรรมา ดอกโตเฮียน ขอร้องเรียนอาจารย์เจ้า ผู้ทรงศีลให้คิดดี ตัวใดตายตัวใดดี นิมนต์แยกเจ้าเบิ่งบางสิหมางขอ บ่แม่นขอ บ่ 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 มันก็สิเป็นนำกันเบิดเฮียนเบิดซานหั่นล่ะ อาจารย์ แม่เป็นลูกมันสิบ่เป็น เอ้ย แม่ของฉันสร้างเรื่องบุญ แก้วัดว่าแนวใด นิมนต์ไขดอกคำจา บอกมาให้ฉันรู้ เพิ่นยาคู่กะเรียนรู้ เทิงเกิดโดนดินฟ้าก่อน อย่าฟ้าวเว้าแบบแผงสอน แผง ลูกเต้าคือฉันลูกผู้สูนแนวนา สาบานได้ดอกว่าแก้ว บ่ฮู้แม่เพิ่นเคืองหยัง แม่ครั้งเดียวบ่เคยถาม ย้านแต่มารดาหาย สาบาน สาบานหยังอยู่นี่ ฟ้าสิผ่าลงนี่แหละ มาสาบาน อาจารย์เอ้ย ไป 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 อย่ามาเอิ้นหนู หนี มานั่งไหว้หยังอยู่นี่ บ่รับไหว้เด้อ บ่มีบุญมีกุศลให้หมู่เจ้าดอก หนีไปวัดอื่นพุ้น มนต์บรรยายพวกฉันแน่ อย่าเอาขาดดอกเอาแข หาแต่ทางเยาะเย้ย ฉันสิบ้าดอกปวงตาย มาเว้าหยังอยู่นี่ เรื่องความดีเจ้าชั่วร้าย มันเป็นเรื่องของไผมัน สิให้ฉันดอกเห็นดอม กะบ่เห็นนำได้ ขออภัยที่ฉันสอ น้ำตาของมาถามไถ่ ไปไห้อยู่เฮือนพุ้นไป อย่ามาไห้อยู่นี่เถาะ บ่มีไผมีฮ้องมาไห้นำเจ้าได้ดอก โอ้ย ย้อนว่าความเหลื่อมใส จึงได้มาส่งเข้าทางอยากรู้เจ้าเรื่องมี อีกทั้งในมื้อนี้ผู้เป็นแม่ของฉัน ไปเวียงจันทน์ประเทศลาว เพื่อประสงค์ยามน้อง ดิฉันคงคอยท่ารอเวลาตั้งหลายหา โอ้ย โอ้ย โอกาสดีจั่งได้มาพันมาถืกเยาะเย้ย สมควรบ่ให้คิดเอา สมควร สมควร มันเป็นสิว่าสมควร มันสมควรถืกด่า อันที่ความว่าเยาะเย้ย มันแสนปวดปานเกาเห็ด ผู้ใดผิด ผู้ใดพลาด จงอ่านดูให้เห็นแจ้ง แนวสั่งนายสิตีแหลงพายทุ่งแดงกะบ่แม่น เคียดให้สาวนอขอนแก่น ไปสั่งสาวนอละโบกะเครื่องหอนทานผักกาด อย่าว่าฉันนี้หน้าด้านว่าขันตอบคำส่ง จงวิจารณ์ให้มันดี ว่าเรื่องนี้นิมนต์เอื้อนแน่ อย่าเหมาเฮือนยายนกเอี้ยงเบิดเฮือนว่าทำชั่ว จัวทำผิดต้องว่าจัว อาจารย์ยังเจ้าเที่ยงมั่นขอย่อไว้ว่าใส่หัว ไผที่เบิดตลอดชั่ว บ่แยกแยะดอกแกะดู กะเป็นหูดอกเป็นตา ไม่ไผก่อคือคนเว้า ขอนิมนต์อาจารย์เว้า เผยสำเนาบอกฉันแน่ เรื่องความผิดดอกของแม่เป็นจั่งใดดอกเว้าหน้าหาทางแก้ เจ้าซอยมี ขอประสัยเพียงส่ำนี้ หวังว่าท่านคงกูนะ นิมนต์จาดอกความจริงอย่าเบี่ยงบังว่าอำเอิง ไปให้ถึงย่างให้ใกล้ บ่อนหลักใช้เจ้าเนื้อขาว ดิฉันเป็นดอกลูกสาว เกิดรุ่นหลังอยากรู้เรื่อง จึงถามสอ ดองเอ้ยจ๋านั่นล่ะนา คุณเอ้ย โอ้ อาจารย์เอ้ย นิมนต์เผยเอ่ยอ้างแสลยบอกแห่งความจริงแน่นะ อย่าสิมีแต่เว้าทางเว้าแทง มันแทงใจลูกเต้าซั้นเด้อาจารย์ มีหยังก็เว้าเรื่องจริง เว้าคักๆ เว้าแน่ๆ แก้วบ่ทันฮู้แจ้งในเรื่องที่เรื่องมีซั้นเด้อาจารย์ มันแม่นบ่ แม่กับลูกมันก็สิฮู้เรื่องนำกันละมา มันก็สิพอปานกันล่ะ โอ้ย อาจารย์เอ้ย คันแม่นแก้วฮู้เบิดซุเรื่อง แก้วบ่มาก็ได้อาจารย์ อันนี้แก้วบ่ฮู้เรื่อง แก้วจั่งแต่งพาเพี้ยนซั้นเด้ ดีบ่เห็นเหม็นบ่พบ จั่งได้จ๋ามาวันนี้ จั่งว่าแก้วได้มานี่ล่ะท่านอาจารย์ แม่นบ่ แม่นตั๋วเนาะอาจารย์ บ่แม่นตอแหลคือแม่เจ้าตั๋ว โอ้ย อย่าสิมาเว้า แก้วเว้าแต่ความจริงเด้อาจารย์ เจ้าอยากฮู้เรื่องอีหลีติ อยากรู้เรื่องจริงๆ นั่นล่ะอาจารย์ ข้อยมาเมื่อยแท้หั่น ข้อยสิได้เว้าเรื่องเนี่ย เอา เป็นหยังคือว่าจั่งซั้นอาจารย์ มันเป็นตาเมื่อยปานนั้นติอาจารย์ โอ้ย เจ้าบ่ฮู้เรื่องฮู้ราวอีหลีติเดี๋ยวเนี้ย เอา บ่ฮู้ บ่กล้าถาม คันแม่นถามลาวก็สิฮ้ายซั้นเด้ โอกาสดีมื้อนี้ลาวไปเมืองลาว แก้วก็เลยแต่งพาเพี้ยนมาซั้นเด้อาจารย์ นางเอ้ย เรื่องมันก็ต้นเหตุมันก็เกิดอยู่นำกอไผ่หั่นล่ะ ฮะ เรื่องต้นเหตุมันก็เกิดอยู่นำกอไผ่หั่นล่ะนางเอ้ย เอา กอไผ่มันก็อยู่ของกอไผ่ มันสิเป็นเกิดเรื่องเกิดราวจั่งใดอาจารย์ เจ้าเห็นมันอยู่หลังเมรุบ่ กอไผ่ที่เฮือนเจ้า โอ้ กอไผ่ที่บ้านที่เฮือนที่สวนน่ะติอาจารย์ เออ อาตมาภาพก็เลยถามลาวว่า ยายนกเอี้ยงเอ้ย กอไผ่มาล้ำเข้ามาวัด 2 วา 3 วา 4 วาแล้วเด้ ว่าซั้นดอก อันล้ำเข้ามาจั่งซี้ อาตมาก็บ่ได้เว้าได้ว่าหยัง อาตมาก็คิดว่า โอ้ย ลาวคือสิปล่อยให้เข้าวัดเข้าวา พอได้ให้ซุมหมู่อยู่วัดอยู่วาได้อยากได้สารนำ ก็บ่ได้คิดว่าลาวสิมาโลภเอาที่ดินวัดที่ดินวาดอกนางเอ้ย โอ้ เรื่องมันเป็นไปปานนั้น จนโลภเอาที่ดินวัดพุ้นบ่ท่านอาจารย์ยะนี่ โอ้ย เทื่อแรกก็บ่คิดว่าลาวสิเอาปานนั้นแหล้ว แต่บัดนี้ลาวมาเว้าใหม่ซะตั๋วบัด ลาวมาเว้าใหม่ ลาวว่าแนวใดแน่ท่านอาจารย์ มื้อนั้นเณรเอี้ยงบัดไปเอาหน่อไม้อยู่หลังเมรุ บัดเอาอยู่ข้างเมรุพี้ล่ะ เอาอยู่ทางที่วัด ทางที่วัดพี้ล่ะ อาตมาก็คิดว่ามันสิบ่เป็นหยัง บัดทีนี้ลาวบัดมาด่าอาตมา ด่าเสียๆ หายๆ ว่าพระวัดนี่ลักมักฉกเอาของแม่ออกพ่อออก บ่ได้รับอนุญาตพะนะ พระวัดนี่สมควรเป็นปาราชิก บ่สมควรเป็นพระเป็นสงฆ์ เป็นสมควรไปสิกไปเป็นฆราวาสญาติโยมพะนะ ลาวก็ด่าอาตมาเสียๆ หายๆ อยู่เด้หลายนาง โอ้ เว้าจั่งเว้า แม่นกเอี้ยงนี่ด่าคักด่าแน่ว่าติอาจารย์ ซ้ำบ่หนำลาวสิเอาอาตมาไปกินน้ำเฮือนผู้ใหญ่บ้านซ้ำแหม โอ้ย ลาวเป็นไปปานนั้นติ ยายนกเอี้ยงแม่แก้วนี่อาจารย์ โอ้ยหล่าเอ้ย มันก็เป็นปานนั้นล่ะ โอ้ เรื่องความขัดความเคืองก็ย้อนเรื่องกอไผ่นี่ว่าติอาจารย์ แม่น ลาวโกงเอาที่ดินวัดดินวาจั่งซี้ บัดนี้อาจารย์ให้แก้วถามแหน่ ถามว่าจั่งใด มันบาปบ่อาจารย์ มันบาปบ่ว่าติ แม่นเจ้าค่ะ โอ้ย การโลภเอาที่ดินวัดที่ดินวามันก็บาป มันก็ตายไปก็ไปเป็นเปรตตกนรกหมกไหม้พู้นแหล้วนางเอ้ย แนวเอาที่ดินวัดที่ดินสงฆ์เนาะ ถ้าเอาที่ดินกันแม่ออกก็แม่ออก เอาที่ดินกันมันก็เป็นบาปเป็นกรรมอยู่ โอ้ เว้าจั่งว่าเอาที่ดินวัดดินวานี่ก็เป็นบาปเป็นกรรมว่าติอาจารย์ แม่น โอ้ย กะจั่งซั้นกะบ่ว่าจั่งใดดอกท่านอาจารย์ ได้ฮู้ความจริงจากอาจารย์แนวนี้กะบ่ว่าจั่งใดดอก ดีอกดีใจแล้วล่ะที่อาจารย์เว้าความจริงให้แก้วฟังซั้นเด้ หันเว้าแล้วแล้ว เจ้าก็อย่าไปเว้าสู่แม่เจ้าฟังเด้อ เอา เป็นหยังอาจารย์ ลาวสิง้อขึ้นมาด่าข้อยอีกแล้ว โอ้ เว้าจั่งเว้า แก้วฮู้แล้ว แก้วสิบ่ไปเว้าสู่ฟัง แต่ว่าจั่งซั้นเด้อาจารย์ แม่นหยัง จั่งว่ามาถามมาสอนั่น เทื่อหาทางแก้ไข หาทางแก้วได้ อยากให้ทั้งสองทางสองฝ่ายนี่ถืกกันซั้นเด้ โอ้ย มันสิมีทางเป็นไปได้บ่ล่ะนางเอ้ย ลาวตัดสวาทขาดศีลฮอด ย่างกายวัดใต้ลาวก็บ่กล้าย่างเด้ เดี๋ยวนี้ลาวบ่อยากย่าง ลาวซังอาตมา โอ้ จั่งใดก็สิหาทางมันถืกนั่นล่ะอาจารย์ จั่งซั้น เฮ็ดให้มันถืกกัน ตัวเฮือนกับวัดก็อยู่ติดกันพอแฮงแล้ว มันสิถืกกันได้บ่ล่ะนางเอ้ย เจ้าสิไปคุยไปเว้าจั่งใด ให้อาตมาไปเว้า อาตมาบ่ไปเด้อ บ่ ให้อาจารย์ถ่าอยู่วัดนี่ล่ะ อาจารย์บ่ต้องเว้า อาจารย์บ่ต้องเว้า แก้วสิเป็นผู้ไปเว้าเอง หันไปเว้าจั่งซั้น เจ้าก็ค่อยเว้าค่อยจากับลาวเด้อ ลาวเป็นผู้เฒ่าผู้แก่ เจ้าก็ค่อยเว้าค่อยจา ลางเทื่อลาวก็ฟังเข้าใจแหน่ บ่เข้าใจแหน่ ก็ไปอธิบายให้ลาวให้มันชัดเจนเด้อ จ้า แก้วสิไปเว้าสู่ลาวฟังดอก เอ้า กะซั้นอาจารย์ นิมนต์ฉันข้าวเพลซะแม่นหยังล่ะ บัดมันสิเลยเพลเด้อเด้อ อันคาแต่ศูนย์ นั่นแล้วล่ะ มันสิกินข้าวแซ่บบ่บาดเนี่ย เอ้า พาข้าวพาน้ำอันยู้ออกนั่น เคนใหม่ซะซั้น เอา รับเคนบาดนี้ เอา เอาบัดนี้ก็กลับเมือเฮือนเมือซานซะเด้อ อยู่ดีมีแฮงซะ เจ้าบ่เป็นคือแม่ข้อยก็ดีอกดีใจแล้วล่ะนางเอ้ย จ้า เขี้ยวเมือก่อนเด้ออาจารย์เด้อ เอาไป ไป กราบนมัสการค่ะอาจารย์ สาธุ แม่ใหญ่เอ้ย หลังจากคุยกับอาจารย์ง่องแล้ว พอฮู้เรื่องฮู้ราว แม่ใหญ่ ว่าแม่ของโตนี่เป็นคนผิดยาย ข้อยย่างไปเบิ่งแล้วล่ะยาย กอไผ่ก็ได้ มันปลูกอยู่หว่างฮิมแดนยาย แต่ว่าไม้ไผ่น่ะมันมาทางวัดก็เคิ่งหนึ่ง ทางสวนแม่ข้อยก็เคิ่งหนึ่งซั้นเด้ยาย ข้อยสิเมือบอกลาวซั้นเด้ยาย ก่อนลาวสิทำผิดหลายกว่านี้ ว่าแล้วก็จักมาแต่เมืองลาวหรือบ่มาแล้ว ข้อยก็สินั่งถ่าอยู่เฮือนนี่ล่ะ เบิ่งทรงก็คือสิมาล่ะล่ะยาย เสียงรถสองแถวเข้าหมู่บ้านมาแล้ว หว่างค่ำนี่ยาย ข้อยก็สิถ่าตั๊วเนาะยายเนาะ บัดนี้อาตมาภาพจะได้ดำเนินหน้าที่ของยายนกเอี้ยงอีกวาระหนึ่ง แม่ใหญ่เอ้ย มาแต่เมืองลาวก็จักแม่นเมื่อยแม่นล้า เอากระดอกกระเดี้ยแท้ข้อยก็ได้ ยายเอ้ย เมื่อยบ่แม่นเมื่อยนำรถนำลา เดี๋ยวนี้เมื่อยนำหาบของ ของฝากของต้อนก็จักแม่นหลาย แนวบ้านเขามันอุดมสมบูรณ์กว่าบ้านเฮาเนาะแม่เนาะ ปูปลานาน้ำเขาก็บ่ได้จักอึดจักอยาก โอ้ย บ่พื้นได้หลายปานนี้ คันฮู้จักว่าจั่งซี้ กูสิเหมาฮอดรถ 10 ล้อพุ้นไปบัดหน้านะ เอ้ย จะแม่นดีอกดีใจหลายยาย วันไหนเพว่างๆ แวะมาบ้างหน่อยเป็นไร ให้เห็นใจคนคอยปวงหาแน่เด้ออ้าย บ่ขอหลาย เดือนหนึ่งมาเพียงครั้ง พอมีหวังได้เหลือปะละละละ ถึงบ่เป็นเมียใหญ่ กะมีตำแหน่งน้อย เป็นเมียอ้าย ว่าดังกันเด้อละชายโอ้ย เด้อชายเอ้ย ปี๊ด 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 เอ้า ม่วนหลายยาย มีความสุขหลาย ตัวได้ของฟรีเนาะ ขึ้นชื่อว่าของฟรี ผู้ข้าบ่เอาแต่ขี้กระต่ายเท่านั้นเด้อ เอ้ย ว่าแต่มาฮอดเฮือนฮอดซาน เฮือนก็จะมามิดมีซีซ้อนกระดอกกระเดี้ยแท้ แก้วเอ้ย แก้ว แก้วเอ้ย จ้า ว่าจั่งใดน้อแม่ อันอีนางลงมาฮับของซอยแม่แน่ไว้ ลงมาเอาของแน่นี่ เอาของขึ้นเฮือนขึ้นซานแน่นี่ไว้ ของอิหยังแม่ คือสิเป็นตาหลายแท้แม่ ว้าย หลายคักหลายแน่พุ้นล่ะนะ ลงมาเบิ่งแน่เปียงเดียวเนี่ย ถ้าจะเข้าเปิดฟืนเปิดไฟก่อนเด้อแม่เด้อ เปิดฟืนเปิดไฟแน่ ลงมาเอาของนี่มันหลายนี่นะ ป๊าดแม่ เจ้าคือซื้อมาหลายแท้แม่ โอ้ย อีนี่ก็ได้เนาะ สิไปซื้อมันเปียงเงินเปียงคำหยัง บ่ได้ซื้อ เอ้า บ่ได้ซื้อ เจ้าเอามาแต่ไสซั่นแม่ บ่ได้ลักพร้อม บ่ได้ลักพร้อม เอามาแต่ไสซั่น บ่ได้ขอนำ เอ้า คือว่าบ่ได้ขอ บ่ได้ถืกฝากนำ เอ้า คือว่าบ่ได้ถืกฝาก ตกลงเอามาแต่ไสบาดนี้ แม่ท้วงเอา เอ้า ท้วงแนวใดแม่ เอาท้วงเอาของนี่แหล้ว ท้วงว่าแนวใด อ้าว เห็นบ่นี่บักพร้าวสามแสงเนี่ย คือจั่งบักพร้าวสามแสงจั่งสิแม่นบ่ เจ้าเห็นเจ้าว่าแนวใด เอาเหลียวไปเห็นต้นบักพร้าวอยู่เฮือนเขา ไปแล้วก็ไปยืนส่องอยู่จั่งซี้แหล้วบาดเนี่ย ยืนส่องเบิดมื้อเบิดเว็นก็ว่า โอ้ย อันบักพร้าว อันนี้มันแม่นบักพร้าวน้ำหอมหรือบักพร้าวน้ำส้มน้อ จั่งซี้เนาะ ไปยืนจ่มแนวนี่ เขาเฮ็ดแนวใดบาดนี่ เอา เขาเจ้าก็เลยตนหลาย เขาว่า ยายจะบ่ปวดคอบ่ โอ้ย อยากได้บักพร้าว ก็เลยว่าจั่งซี้นะ เขาเจ้าก็เลยตัดให้ เขาก็เลยตัดให้ สามแสงเนี่ย เห็นบ่ โอ้ เจ้าก็เก่งเนาะแม่เนาะ บักมี่คือกันเนี่ย เอาบักมี่เจ้าไปเฮ็ดเอาแนวใดเอา เนี่ยล่ะ บักมี่คือกันจั่งซี้ แม่ก็ไปกอดบักมี่อยู่เฮือนเพิ่น เอา ไปกอดของเพิ่นจั่งใดแม่บักมี่นั่น เอาไปกอด กอดแล้วบัดนี้แม่ก็เลยว่าจั่งซี้ ว่าจั่งใดแม่ เอ๊ะ บักมี่อันนี้น่ะ มันคือหอมคักแท้ มันแม่นบักมี่หนัง คือบักมี่ฝ้ายน้อ ว่าซั่นว่า โอ้ กอดอยู่เบิดมื้อเบิดเว็น เขาเลยโตน เขาก็เลยตัดให้ซั่นดอก เขาเลย โอ้ย เจ้าก็ได้หน้าด้านไปกอดเอาของเขาเจ้าคักแน่ อ้าว บ่ได้หน้าด้านดอกหล่าเอ้ย ด้านได้ไอโอน เขาก็ยังว่าดีละตัว ได้มาปานนี้ ขนของขึ้นเฮือนขึ้นซานหับเปียงเดียวเนี่ย ขนขึ้นไป เอามา มา มา ซั่น ของฝากแก้วได้อยู่บ่ล่ะ แนวฝากแนวต้อนนั่น ฮะ แนวฝากแนวต้อนได้มาให้ลูกให้เต้าบ่ เอาได้อยู่ดอกหล่า ได้อยู่ ได้อยู่ แนวมึงมักหั่นน่ะ อันใดล่ะ ไหปลาแดก โอ้ย เจ้าก็ได้จักเอามาหยังหลวงหลาย เอาแม่ แม่ เอาก็เห็นว่ามึงมักกินตำแจ่ว ก็เลยเอามาให้ซั่นดอก แม่ แม่หยัง ปลาแดกเจ้าคือได้มาหลายเด้ เอ้า องค์บักใหญ่หนึ่งตัว เจ้าคือได้มาไหใหญ่แท้บัดนี้ อ้าว มันสิยากหยังเนาะ จื่อไว้เด้อ แม่ออกอยู่นี่นั่น มันยามไปงานไปหยังหั่นน่ะ เออ ก็ย่างเข้าไปในครัว ย่างเข้าไปในครัว ย่างเข้าไปแล้วก็ไปส่องเบิ่งปลาแดก มันก็สิหอมห่วยๆ แม่นบ่ล่ะ เออ บัดนี้แล้วนะ แม่ก็สิว่า แม่ก็ว่าจั่งซี้แหละเนาะ โอ้ย อันปลาแดกนี่มันเป็นละไปนอ มันเค็มบ่นอ คือมันนวลเลิกนอ จั่งใดก็เลยเอานิ้วต้อยไปจั่งซี้แล้วก็ ฮะ จั่งใดก็เฮ็ดใหม่ดู เอานิ้วต้อยไปในปลาแดกนั่น หยิบตอนมันขึ้นมา เออ ฉีกตอนมันพร้อม เออ เข้าปาก อุ้ย แล้วก็ไว้คือเก่ามันหั่นนะ โว้ย เฮ็ดเป็นตาหน่ายเด้ บัดนี้เขาเฮ็ดจั่งใดอีกบัดนี้ เอา เขาเจ้าเห็นแล้วว่า อ๋อ เจ้ายาย อันเจ้าอยากได้ปานนั้นติ ว่าซั่นว่า โอ้ อยากได้แล้วเนาะ บ้านข่อยมันบ่มี มันบ่คือทางประเทศลาว ก็เลยว่าจั่งซี้ โอ้ เจ้าก็ว่าจั่งซี้ เออ เขาก็เลยเอาให้เบิดเลย โอ้ เจ้านี่อัจฉริยะเนาะแม่เนาะ เว้ย เรื่องเอาของคนนี่อีเอี้ยงที่หนึ่งแล้วกันล่ะ เอา ขนเข้ามาในเฮือนในซานแล้ว เอา จั่งแม่นหลาย อีแม่ บ่ฮู้จักแม่ออกวัดภาษีเจริญหน่อย แม่ แม่หยัง รถสายทางคือจะเอาขึ้นรถมาหลวงหลายปานนี้แม่ เอา เฮาขึ้นรถสายทางมาจั่งซี้ก็บอกว่า หล่าเอ้ย มันไปหลายหม่องหลายที่ ว่าซั่นว่า เออ เออ ตามจริงนะเขาฝากไปลงอันหม่องเดียวนี่ล่ะ ว่าซั่น ไปลงเฮือนแม่หม่องเดียวนี่ล่ะ ว่าซั่น เขาก็เลยให้มา เขาเหลือตน โอ้ จั่งซั่นเนาะแม่เนาะ เออ เอาแล้วเรียบร้อยแล้ว ขึ้นมา มึงอย่าสอกกูคักหลาย ถอยกูขึ้นไปนั่งเทิงเฮือนเทิงซาน กินน้ำกินท่าก่อนแหน่เปียง เอา ขึ้นมา ขึ้นมา ก่อนสิหาน้ำเย็นให้แม่ อันแก้ว ว่าจั่งใดแม่ อันขึ้นมาเทิงเฮือนเทิงซานจั่งซี้ กูอยากเทศน์ก่อนหนึ่งแหม เทศน์ก่อนใดแม่ โอ้ย แล้วบัดนี้นะ เอาโยมเอ้ย เทศน์มาดนจนคอแห้ง กะทิงแดงกะบ่โพ ทั้งนิโพกะมิดจ้อย เอ็มร้อยกะบ่มี อีหลีตัวละเนาะ มันสิ คันไปเทศน์บ้านอื่นเด้อแม่เด้อ คันเทศน์ดนปานนี้ได้กินฮ้อนน้ำบักพร้าวเฮาละเด้ บัดมาบ้านของเฮา กาแฟแก้วน้อยๆ บ่มีบ่ น่ะ สะดอก เอาแม่ เออ มันสิได้กินอยู่ดอกเนาะ มันสิได้กินอยู่ดอก เอาแม่ น้ำนี่แม่ เอาน้ำเย็นนี่ เอา เอาล่ะเอ้ย จ้า ว่าจั่งใด เอาโป่งน้ำไว้ซะก่อน เอาวางไว้แล้ว เอาให้แม่ถามแหน่บัดเนี่ย แม่สิถามหยังแม่ อันอยู่เฮือนอยู่ซานอีนางปัดกวาดเช็ดถูจักเที่ยบ่ เฮือนซานบ้านช่องอิหยังก็ได้ ทำหน้าที่กุลสตรีแม่สีบ้านแม่สีเรือนจักเที่ยบ่ แม่เอ้ย แก้วนั่นลุกแต่เช้าหุงข้าวเป่าไฟ เออ ลุกปัดลุกกวาดเฮือนซานลานแป้นแป๋นเอือเติดซ้ำบ่นำ ถูสามเวลาพุ้นเด้แม่ ปาด ปานนั้นติ แม่น โอ้ ดีละละนางเอ้ย นี่ละฮู้จักเฮ็ดฮู้จักทำเอาเฮือนซานบ้านช่องเจ้าของ บัดนี้แก้ว ว่าจั่งใดคุณแม่ เว้าพื้นหน้าที่ความเป็นกุลสตรีเรียบร้อย มันยังบ่แล้วเด้ลูก เป็นหยังอีกแม่ หน้าที่เราชาวพุทธก็ต้องทำเหมือนกัน เฮ็ดหยังแม่ ไปจังหันไปเพลลุกใส่บาตรให้แม่บ่ ใส่ซุมื้อแม่ ใส่ซุมื้อ มื้อเช้านี่ตื่นสวยบ่ได้ใส่บาตร นั่นตัว มันคาเบิ่งหนังหลายยามกลางคืนนั่นก็เป็นจั่งซั่นตัว ติดซีรีส์ตัวแม่ เอ้า บาดนี้ คันว่าบ่ได้ใส่บาตรนั่นน่ะ จังหันจังเพลไปบ่ จังหันก็บ่ได้ไป จังหันมึงก็บ่ได้ไปอีก เอาตื่นสวยซั่นเด้ โอ้ย ย่าครูจ้อยสิได้อยู่ได้สันหยังน้อ ได้สันอยู่ ได้สันอยู่ ได้สันอยู่บ่ แก้วไปเพล ไปเพล จ้า โอ้ ไปเพลวัดเหนือติ ไปเพล เออ ไปเพลวัดใดล่ะ วัดใต้ ฮะ วัดใต้ ไม่หยังเกาะ วัดเหนือ โอ้ วัดเหนือ วัดเหนือ เอาแล้วไปล่ะเอ้ย คันเว้าพื้นว่าไปวัดเหนือ แม่ก็บ่ได้ติดบ่ได้ข้องดอก แม่ แต่วันหูแปว เดี๋ยวให้กูถามมึงก่อน อันไปฮอดแล้ว อันยาคูเพิ่นถามหากูบ่ เพิ่นถามหาเจ้าบ่ว่าติ เออ เพิ่นก็บ่ปากบ่เว้าบ่ว่าแนวใดเด้ล่ะ ไปไหว้เพิ่นพุ้นเด้ เพิ่นจั่งเว้า อ่ะ มึงไปไหว้ถืกองค์อยู่บ่ เอาก็ถืกตัวเนาะ ถืกอยู่แม่นบ่ ถืก แก้วว่าแม่นถืกแท้ๆ ล่ะ ยาคูจ้อยนี่ปกติแล้วคันลาวบ่เห็นแม่นี่ลาวสิถามโลดนะ แม่เอี้ยงไปไส คันบ่ถามกับผู้ใด ลาวก็ต้องถามกับผู้หนึ่งแม่เนาะ ลาวบ่ถามเด้ล่ะแม่ อันอาจารย์มึงไปกราบนี่แม่นเจ้าอาวาสเพิ่นบ่ เจ้าอาวาสแม่ เจ้าอาวาสแน่นอน เจ้าอาวาสแน่นอน แก้วแฮงจื่อบ่ผิด เจ้าอาวาสแท้ๆล่ะแม่ โอ้ เจ้าอาวาสวัดเหนือหั่นติ แม่น เพิ่นใส่ผ้าสีใด เป็นผู้จั่งใดก็มึงไปกราบหั่นน่ะ แม่ เพิ่นคือสิบ่ได้ถามหาแม่ เพิ่นใส่ผ้าสีลาด ใส่ผ้าสีลาด แม่น คันสีลาดจั่งซี้ สีเหลืองๆนี่สิแม่นอยู่ แม่ อันบัดนี้น่ะ ผู้มึงไปกราบนั่นน่ะ เพิ่นใส่แว่นตาหรือบ่ได้ใส่ ใส่แว่นตาอยู่ ใส่แว่นตา แม่น มันบ่แม่นสอดไปฮอดบ้านกุดซวยพุ้นบ่เนาะบัดนี้เนาะ บ่แม่นไปถืกปู่คำหมากบ่เนาะบัดนี้เนาะ สาธุ เอาแม่ เอาค่อยๆย่างเอาเด้อแม่เด้อ คันมันย่างยากกระโปรงลงไว้เบิดนี่โลดสองใบนั่นนะ ว่าจั่งใดก่อนนาง เพิ่นใส่แว่นตาอยู่ ใส่แว่นตา แม่น ขาวบ่ คนก็บ่ขาวบ่ดำแม่ พอดีพอดี บ่นะ ยาคูจ้อยลาวขาวนะ อันนาง ว่าจั่งใดแม่ องค์มึงไปหานั่นน่ะ เพิ่นเคี้ยวหมากบ่ หมากบ่ เคี้ยวอยู่เด้แม่ ยาคูจ้อยบ่เคี้ยวหมากจักเทื่อนะ กูย้านมึงสอดบ้านกุดซวยเด้อ ย้านไปหาปู่คำหมากแท้ๆเด้อ แม่ แม่หยัง แต่ว่าข่อยยืนยันนอนยันว่าผู้ข่อยไปเจ้าอาวาสซั่นเด้แม่ บ่ แม่น เจ้าอาวาสวัดโพธิ์ศรีบ้านกุดซวยบ่เนาะ นาง ว่าจั่งใดแม่ เหนือแท้บ่ลูก เหนือแท้แน่นอน เหนือจริงๆเนี่ย เหนือจริงๆนี่แหละแม่ ชื่อวัดน่ะบ่ ชื่อวัดเหนือหั่นน่ะ แม่นนี่วัด เหนือไสเดี๋ยวนี้ แม่ เหนือบ้านเฮานี่ เหนือบ้านเฮา โอ้ โล่งใจแล้ว ฮะ นี่หยังบาดนี่ มึงเว้าใหม่เบิ่งก่อนน่ะ มึงไปวัดใด เหนือใด เอากะเหนือบ้านนี่ดิ ติดเฮือนนี่ดิ เหนือตัวนี่ เหนือแม่มึงไส วัดใต้ตัวหั่นน่ะ เอา เหนือหยังคือจะไปว่าวัดเหนือ เอากะเหนือบ้านเฮานี่แหม เหนือบ้าน แม่น มันก็อยู่ทางเหนือนี่ เหนือเฮือนเฮาไปเนี่ย เอากะเหนือนี่ล่ะ สิให้เหนือใดอีกซั่น อัน มึงเว้าอีหลีบ่ เอากะเว้าอีหลีนั่นล่ะแม่ มึงบ่ได้ตั๋วกูตั๋ว บ่ได้ตั๋ว เอามือลง เอามือลง แม่ มึงเว้าจริงๆนี่บ่ว่ามึงไป เอา เว้าอีหลีนี่แหล้วแม่ ปาดโธ่ แม่ แม่หยัง ข้อยเฮ็ดแนวกินไปดีดีมื้อเช้านี่ มึงเฮ็ดหยังล่ะไปเนี่ย ข้อยทอดปลาทูเค็ม ข้อยทอดไข่ ข้อยป่นปลา ข้อยลวกผัก แม่มันเนี่ย เอาหยังไปอีกบัดเนี่ย ซ่ำนี่แม่ยาคูเพิ่นก็ย้องเด้ ย้องว่าหยัง แซ่บแซ่บเพิ่นว่า เป็นหยังบาดนี่ มึง เว้าดีๆ ตั้งสติ เว้าดี ๆ มึงไปวัดใด ชื่อวัดมันชื่อว่าจั่งใด ยาคูไปหามันชื่อว่าจั่งใดก่อ เอาก็ยังว่าวัดเหนือก็ยัง ยาคูหยัง ยาคูงอง ฮะ แม่หยังก่อ มึงเว้าไปก่อนนะ ยาคูงอง เว้าใหม่เดี๋ยวนี้ มึงเว้าใหม่เดี๋ยวนี้ ยาคูหยัง ยาคูงอง เอ้ย กูมานายศาสตร์นายศิลป์มึงคักแท้แก้วเอ้ย แก้วเอ้ย เอาเป็นหยังบาดนี่ จะแม่นมึงมาเฮ็ดให้เบาหวานความดันกูขึ้นกะดอกะเดี้ยแท้บาดเนี่ย เป็นหยังมันสิขึ้นนำหยัง ข้อยไปเพลนี่ ข้อยไปเพลวัดเหนือบ้านเฮานี่ มันก็สิเป็นหยัง โอ๊ย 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 เอา เอา เป็นหยังบาดนี่ เป็นหยัง กูบอก กูสอนมึง กูบอกให้มึงไปวัดเหนือ เป็นหยังมึงคือบ่ไป มันไกล อันมึงเสดิร์ดไปตายยังฮอดวัดใต้นั่น มึงฮู้จักบ่ พระวัดใต้มันบ่แม่นพระ มันปาราชิก เอ้า อิหยังคือว่าแนวนั้นบาดนี่ กูมาสูนแท้เนาะ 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 เอา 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 เจ้าเป็นหยังแม่ เจ้าเป็นหยัง โอ๊ย โอ๊ย มาสูนให้อีอันนี้คักแท้เนาะ มาสร้างสิตีลูกตีเต้าแท้บาดนี้ บาดนี้นะ ละยายน กเอี้ยงได้รู้เรื่องลูกสาวปายตากะลายพ่อตา เบื่อละอาลูกสาวน้อยละ แก้วเอ้ย มึงนั่นคอยแต่หาเรื่องสูนหลายเด้ จนหน้าไข่ เอา หยังคือว่าแนวนั้นบาดนี้ ละแอไปเพ่นพระวัดใต้บ่อนกูนี่ดอกเบื่อเมียน วัดเหนือนั่นล่ะแม่ เหนือบ้าน เหนือแม่มึงหยังเหนือบ้านไปเนี่ย เว้าเฮ็ดหยัง เว้าเฮ็ดหยัง แก้วเอ้ย คันไปเพ่นพระวัดใต้ให้ไก่กิน ให้หมากินกาไข่กวนนะ อ้าว เป็นหยังน้อ วัดเหนือมีอยู่โจ ก็เป็นหยังแท้สั่งบ่ไปน้อง ละฮู้บ่น้อง ฮู้ว่าพระวัดใต้วินัยบ่หัวซา บ่ฮู้แล้ว มาศึกษาคันธรรมา คันพระเณรก็ว่าดื้อ เจ้าคือจักว่าเพิ่นดื้อ ดื้อตั๊ว บ่ดื้อมันสิมาลักตัดสับ เอาหน่อไม้กูไปกินบ่ แม่บ่ถือคันพ่อนี้ มีเรื่องกันตั้งหลายเทื่อ บ่คือพระคันวัดเหนือ ธรรมวินัยน้อเข่งมั่น ผู้ใดนั้นกะยกยอ กะยกยอ กะยกยอ ละฮู้บ่น้อง อีกอันหนึ่ง แก้วเอ้ย อันใดล่ะแม่ มึงฮู้บ่ ฮู้ว่าหยังแม่ ญาคูงองเป็นพระบ่ดอกมีศีล มึงฮู้บ่ เจ้าคือจักว่าเพิ่นบ่มีศีล นี่คันจังซี่นี่กูสิบ่ตีมึง คันมึงหลงไปบ้านกุดสวยนี่กูสิบ่ตีมึงบ่คำนี่นะ มันไกลแม่ มันไกลบ้านกุดสวย มันไกล อีกอันหนึ่ง แก้วเอ้ย อันใดแม่ มึงฮู้บ่ ญาคูงองเป็นพระบ่ดอกมีศีล เจ้าคือจักว่าเพิ่นบ่มีศีล มันโลภเอาดินของมารดาตั้งห้าวางพุ้นตั๊วว่า ว่าจังได๋ก่อ มันโลภเอาดินกู ไผโลภเอาดินเจ้า ญาคู แม่นบ่น้อ ข้อยได้ยินคนเว้าว่าเจ้าโลภเอาดินวัดพุ้นเด้ ปาดโธ่ ปาดโธ่ เป็นหยังบัดนี้ อันมึงไปวัดมันแป๊บเดียวเนี่ย มึงเข้าข้างมันละบ่ เอ้า มึงไปติดมนต์เสน่ห์มันมาแม่นบ่ เอ้า ปาดโธ่ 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 ข้อยบ่ได้เข้าข้างไผ ข้อยเว้าเป็นกลาง แก้วเอ้ย มึงยังทำเสนอหน้าไปจังเพ้นมันอีกอยู่ น่าสิถามดอกแม่ดอ น่าเสียดายคันเข้าปานทั้งปลาร้าว่าเจ้าบ่ แน่แก้วเอ้ย วัดที่แม่ยกย่องลูกผัดบ่สรรเสริญ แม่ เอิ้นอีกานั่นพอดี เปลี่ยนชื่อมันจากนางแก้ว เอิ้นแก้วคือเก่านั่นล่ะ กูบ่เอิ้นมึงแล้ว อันใดเฮาทานไปแล้วอย่าไปคิดเสียดายแม่ มันบ่เป็นบุญ เอา เอา คันแม่นพระวัดใต้กูบ่ศรัทธา ได้บุญคือเก่านั่นล่ะแม่ ทานจาก เอ้ย เอา เอ้ย กูซังมึงคักแต่แก้วเอ้ย สิมาซังข่อยเฮ็ดหยังแม่ มึงมาเฮ็ดให้ความดันเบาหวานกูขึ้นแท้ มึงยังบ่ฮู้เมื่อข้างขิงแข้งสิออกหน่อ ยังบ่ฮู้เมื่อข้างว่าแตงซ้างสิป่งใบอีกเนาะ โอ้ย เจ้าก็ได้เนาะ มึงเห็นกูย่างตายแล้ว มึงไปเอาพัดลมมาเปิดให้กูเดี๋ยวนี้แม่ ไปแม่ ไปแม่ ไปเอาแม่ ห่วย ไปแม่พ่อ ไปเอาพัดลมมาเปิดให้แม่ข่อยช็อกแล้วได้จักหน่อยนี่ ห่วย ข่อยคือหนาวแท้แม่ ฮ้อนหลายจนว่าเหงื่อซัดหน้าผาก เหงื่อหรือย่างตายแม่ จักย่างตายจักเหงื่อละ มันสูนหลายอะ ใจเย็นๆ แม่ ใจเย็น เพิ่นกำลังเอามาเปิดให้ สูนหลายจนว่าหลงฮอดก่อนละเดี๋ยวนี้ ฮอดใสละบุนี่ ฮอดพระบ่มีศีล ความเป็นจริงก็แม่นแล้ว ยาคูหาดอกเหลืองใส คิดเบิ่งเด้อ คิดเบิ่งแต่กอไม้ไผ่ เมียปลูกเองเนาะแท้ แท้กินเนาะแล้วก็บ่แล้ว มันตัดใส่กะทั้งลำ กะทั้งลำ กะทั้งลำนะ มึงฮู้จักบ่บัดนี้นะ ฮู้จักแล้ว บอกข้อแม้อีกซ้ำว่ามันเกิดอยู่ในวัด มีความขาดกับพระสงฆ์ลูกทรงเพี้ยนให้กินจ้อย ละมึงนั้นคอยแต่หาเรื่องไปจังเพ้นเนาะอีห่า เอา แก้ว ให้กูถามมึงแหน่จากก้นบึ้งหัวใจ ถามว่าหยังแม่ มึงมักพระ ว้าย ตีวาง สร้างว่าเถอะเจ้า มึงมักพระสันติว่า โอ้ย แนวบ้าหาบ่ลงนะ แม่ขอบอกอย่างโจ่ง จงอย่าไปส่งอีกทีสอง ลองขัดขืน เลื่อนเมียเข่งต้องตายเมียลา นางเอ๋ย อย่าแกล้งตีนไปหาเสียด อย่าเอ็นอกไปหาหอก วัดกระจอกจังหวัดใต้บุญสิได้ อย่าสิฝันเด้อนางเอ้ย เด้อนางเอ้ย เด้อนางเอ้ย บุญได้คือเก่านั่นล่ะแม่ ข้อยเฮ็ดจากใจ มันบ่ได้ดอกบุญน่ะนะ ละทางสมภารว่านั้นเทศน์บ่เก่งก็คือหยัง ฟังสวดมนต์ทำวัตรก็สวดหลายเกินบ้าน แม่ แต่ว่าแม่หยัง สวดหลายก็สิเป็นหยัง เพิ่นได้หนังสือตัวเพิ่นสวดหลายน่ะแม่ มึงฮู้จักบ่เป็นหยังกูคือว่าจั่งซี้ เป็นหยัง ลางานได้มนต์พระวัดไตรนั่งขาแข็ง เอา ตีนแข็ง แข็ง เออ แม่หยัง อีหยัง อะไร อีหยังแข็ง ขานั่นล่ะ โอ้ ขาติแม่ มึงว่ากูเว้าหยังเดี๋ยวเนี่ย พวกพ่อออกดอกแม่ออก แม่ขอบอกอย่างโจ่ง จงอย่าไปยงว่าแก้วพันเอ้ย คันมึงไปอีกนั่นแปลว่ามักสมภาร เฮ้ย เว้าไปติเจ้าสิ อยากมีผัวเป็นจาน จั่งส่งเพลจั่งหันเซา แม่นบ่ บ่ บ่ได้มัก แม่นบ่ บ่ได้มัก มึงแล่นไปส่งเขาบักม่องเนี่ย มึงมักเขาแม่นบ่ โอ้ย เจ้าจะเว้าไปทั่วทีปหลายแล้วรุ่นพ่อพุ้น เธอ บัดใดแท้ กูเว้านะ ตัวสมพ่อมันบ่มีผู้บ่าวผู้เบีย มันมักผู้บ่าวเฒ่า โอ้ย เจ้าก็ได้ บัดใดแท้เนาะ เว้าบาปข้อยหลาย เจ้าก็ได้อีแม่ ทำท่าทำที เอาบุญ เอาบุญ ไปได้บุญได้ทาน นั่น บัดใดแท้มันหวังสิ้นพูด 50 นำบักทิพย์บุญสู้ เฮ้ย เว้าไปทั่วทีปทั่วแดน มันเป็นบาปเป็นกรรมเจ้านี่ และจั่งงดเซาแต่วันนี้ วัดบ่ดี แม่บ่ลำสิเป็นบาปเป็นกรรม ย้อนเว้าเพิ่นพระวัดไตร คนซื่อเอียงบ่สะออนนะ แม่บ่พาลูกย้อน อย่าไปย้อนจนแขนกวย เฮาคนรวยตัวนางเอ้ย อย่าเอ่ยถึงให้เซาเว้า พุ้นเด้อ แก้วเอ้ย อันใดล่ะแม่ ให้มึงไปวัดเหนือพุ้น กุศลบุญพลามา มันไกล ข้อยบ่ไปดอกแม่ วัดขี้กากเนาะ คือวัดใด เอ้ยยาย บ่สะออนว่าเด้นางเอ้ย โอ้ยน้อ โอ้ยน้อ ลานางเอ้ย คำแพงเอ้ยน้อ ได้ยินคือกูว่าบ่ ฮะ ได้ยินอยู่ ปาดโธ่ อีนี่เนาะ กูบอกให้มึงไปวัดเหนือ วัดเหนือ มึงเสดิร์ดไปหยังฮอดวัดใต้ อีลูกบ่รักดี อีลูกลื่นพ่อลื่นแม่ อีลูกลื่นเฒ่าลื่นแก่ ผีซะบ่แก่มึงลงหม้อนรกเนาะ โอ้ย เจ้าอย่าเว้าไปทั่วทีปทั่วแดนเลยแม่เอ้ย นี่ละคือเรื่องที่มาที่ไปมันเป็นจังซี่ ให้มึงฮู้จักไว้ว่าญาคูง่องโลภเอาที่ดินแม่มึง แม่ แม่หยัง ข้อยได้ยินมา เพิ่นคือบ่ว่าแนวนั้นล่ะแม่ มันว่าจังได๋ ข้อยได้ยินเขาว่า ไผว่า เขาว่า เขานี่แม่นไผ เขานั่นล่ะว่า เขาใด บ่ออกชื่อดอกแม่ ผู้ใด เขาว่า ไทบ้านเฮานี่บ่ ทายกเพิ่นเว้าให้ฟัง ไทบ้าน นี่บ่เว้านั่นน่ะ เออ เนี่ย นี่ล่ะเบิดบ้าน นี่ล่ะเพิ่นเว้า เพิ่นซาได้แม่ พ่อใหญ่นี่บ่พาหมู่เว้านั่นน่ะ เออ นี่ เจ้าบ่พาหมู่เว้าพื้นข่อยนั่น แม่ พุ้น ไส พุ้น ไสมึงซี้นิ้ว มึงซี้ไปจังซี้ มึงอย่าซี้ เนี่ย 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 เบิ่ง เนี่ย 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 อันตอนหน้านี่แม่นเบิดบ่เนี่ย อับปาดโธ่ แม่ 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 อย่าไปเฮ็ดแนวนั้นแม่ อายเพิ่นแม่ ปาดโธ่ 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 ข่อยคำเดียว แม่ อายเพิ่นแม่ อันเป็นจังได๋ก็มาเว้าพื้นกันนั่นน่ะ แม่ ปาดโธ่ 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 บ่ฮู้จักอีหยัง บ้านหัวตะพานน้อยเกินไปตัวนี้ แม่ แม่ ใจเย็นๆ เอาขึ้นเฮือนผู้ใหญ่บ้านเลย มันเป็นจังซี่หั่นน่ะ ปาดโธ่ มึงจำไว้บัดนี้นั่น แม่ มึงอย่าสะไปอีกจักเทื่อวัดใต้นั่น แม่ แม่หยัง ให้ข่อยถามเจ้าอีหลีแน่แม่ แม่หยัง เพิ่นเว้ามา เพิ่นว่าจังซี่เด้แม่ ว่าจังได๋ เพิ่นว่ายายนกเอี้ยงว่าซั่น เออ ไปปลูกกอไผ่ไว้ว่าซั่น ปลูกไว้ก็ปลูกไว้หม่องหลักแดนว่าซั่น ไม้ไผ่มันลามไปลามไปก็ไปโลภเอาขี้ดินวัดว่าซั่นเขาว่า มันไม่ใช่โดยประการทั้งปวง เอ้า หน่อไม้กูปลูกไว้นี่มันฮู้จักความ คือว่ามันฮู้จักความบาดนี้ เอาฮู้จักความตั๊วเนาะ คันบ่แม่นที่กูมันบ่ปงไปดอก กูสิบอกให้ โอ้ เพราะฉะนั้นแล้วมึงมีหน้าที่เป็นลูกเป็นเต้า ฟ้าวเรียนให้มันจบ ฟ้าวไปเรียนหนังสือให้มันจบ ฟ้าวเอามาเฮ็ดการเฮ็ดงาน และหาเงินมาเฮ็ดกำแพงอ้อมฮั้วเฮาไว้ โอ้ มันจั่งบ่โลภเอาที่เพิ่น นี่ คันมันลามไปฮอดใดแล้วปั๊บจั่งซี้ มึงก็อ้อมฮั้วเอา อ้อมฮั้วเอา อ้อมฮั้วเอา เข้าใจบ่ เอ้า คันกูบอก แม่ คันมันฮอดศาลา มึงก็ทุบศาลาถิ่ม เว้ย คันมันฮอดโบสถ์ฮอดหยัง มึงทุบถิ่มไปเลย มันมีแต่ที่เฮา เว้าไปทั่วทีปทั่วแดน แฮงเว้าแฮงลามไปหน้าบาดนี้ จำไว้หั่นละ มันลามไปฮอดโบสถ์ฮอดศาลาก็ตัดกอไผ่ถิ่มซะตั๊ว สิไปทุบหยังโบสถ์วะ เอาที่กู กูเป็นผู้ปลูก เอ้า สิที่เจ้าแนวใดบาดนี้ เอาที่กูตั๊ว มึงบ่ต้องมาพร้อมเขา เอ้า มึงเป็นลูกกูบ่ เอ้า ก็ลูกเจ้านั่นล่ะ ฮะ ลูกเจ้านั่นล่ะ ปาดโธ่ อีนี่มันจั่งแก่ มันจั่งแก่จั่งแดงกระดอกกระเดี้ยแท้เดียวนี่แหม ปาดโธ่ แม่นแล้ว แม่นแล้ว เอ้า แม่นหยังบาดนี้ มึงมักญาคูง่อง ข่อยบ่ได้มัก มึงมัก บ่ได้มัก มึงมัก บ่ได้มัก บ่มัก มึงแล่นสะเดิดไปหยังวัดใต้ ข่อยอยากฮู้เรื่องฮู้ราวนี่แหละแม่ มึงมัก มึงมัก มึงมักพระ มึงมักพระ มักพระ นี่ โสภาเพียง อันเมื่อละบ่จุ่มเว้าพื้นคนเป็นๆ นั่นนะ ยินมารดาเว้าเสียดใส่ เอามือกุมเจ้าหน้าให้ แม่นเถียงได้กะทอดเถียง แม่นนา ละแนวว่าหมอกระเบื้อง บ่อาจทอสุมกระถาง ตัวเป็นสาวเป็นนาง บ่อาจเถียงมารดาแก้ว ขอเป็นแมวไปตำซาด บทบาทตัวบ่ทันเหี่ยวใดสิสู้ ผู้เพิ่นเคยนา แม่นางเอ๋ย แม่อยากเย้ยให้แม่เย้ย เปยว่าให้สมมักอีแม่เอ๋ย เออ อยากเย้ยก็ยินเอาเย้ยโลด อีมักพระ ฮู้จักเขาจักเรา แม่น่ะคือพรหมฟ้า หยาดน้ำตาลูกสาวลา ไห้ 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 มึงไห้ มึงไห้เข้าไป ไห้ปานใดมึงได้บ่ได้พระเศร้าดอกมื้อเนี่ย ไห้ลง ไหลลงนองล้นหลัง แหกปากฮ้องก็ไปฮ้อง บ่ได้เงินได้ทองหั่น โอ้ย โตนั้นเกิดว่าทีหลัง ได้สิน้อหำหูได้เห็นฟ้า ผู้ก่อนเฮา คันสิอดบ่อยากเว้า ย้านอกเน่าจนเป็นหนอง จั่งประคองอัญชุลีก้อยการก้อยเกณฑ์ บ่ต้องมาไหว้กู อีลูกทรพีเนี่ย ไอ้ ข้าแต่มารนอดาไทย ขออภัยเจ้ายังโทษ อย่าฟ้าวโกรธอย่าฟ้าวฮ้าย ลูกขอไหว้ตอนพังคุณ แม่เอ๋ย ผู้ที่สร้างเรื่องวุ่นนั้นขาด ผู้ที่สร้างเรื่องวุ่นให้เกิดเรื่องว่าเครื่องขาด บ่แม่นสงฆ์ทางวัด เป็นมารดาเจ้า มึงเว้าใหม่เดี๋ยวนี้นะ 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 ได้ยิน กูว่ากูเล็งไปนี่ว่ากูบ่พลาดนะ กูบอกให้รู้นะ มึงเว้าใหม่เดี๋ยวนี้ มึงว่าอีหยังนี่ เนี่ย มึงว่าหยังเนี่ย มึงว่าหยังเนี่ย เจ้าคือเฮ็ด มึงอยากถืกค้อนกูบ่ เจ้าคือเฮ็ดเป็นตาย้าน มึงเว้าใหม่เดี๋ยวนี้นะ เว้าใหม่ เว้านะ เว้าบ่ เว้าใหม่แม่ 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 ฟัง เว้าใหม่เดี๋ยวนี้ เว้าใหม่เดี๋ยวนี้ อย่าเฮ็ดข่อยได้แม่ เว้าใหม่เดี๋ยวนี้ อย่าเอาบาดเผลอได้แม่ เสียเอาจักบาทซะเด้อล่ะ มื้อนี้ก็หัวเข้าไป ฮู้จักว่าคนผิดกันก็ได้ โอ้ย เจ้า เห็นบ่ ข่อยหลงก่อนซะบาดนี้ ตายซะ ผู้ที่สร้างเรื่องวุ่น เรื่องเกิดว่าเครื่องขาด บ่แม่นสงฆ์ทางวัด หากแม่นมารดาเจ้า แม่นแล้ว มึงพร้อมผัวมึงหั่น ละโมบเอานอดินที่ธรณีเจ้าเขตแบ่ง ปลูกกอไผ่ดอกเป็นแขง แผ่เข้าไปนอวัดใต้ ไผกะรู้ว่าทั่วกันแม่เอ้ย เข้าข้างผัวเจ้าของคักเนาะ อันจ้อยๆ แห้งๆ จังซั่น มึงมักคักแท้บ่ มา ยาคูจ้อยมหาเจษฎาวัดเหนือน่ะ หล่อว่าปานหยัง เป็นหยังมึงคือบ่ไป คือบ่แล่นไป มึงเอาตาได้เบิ่งยาคูง่องหั่นน่ะ จ้อยๆ แห้งๆ แข้วดำๆ หั่นน่ะ มักตินั่นน่ะ ตาสวดๆ นั่นน่ะ บัดยามมันเว้าเห็นบ่ อย่าสิเว้าไปว่า บัดมันฮ้องเกิดมา มึงสังเกตเบิ่งเด้อ บัดมันฮ้อง มันตามันสิสวดออกมาโลดนั่นน่ะ หั่นลางเทื่อมันสิฮ้อง มันสั่นจังซี่พุ้นตั๊ว โอ้ย เว้าไปเจ้า มันเว้าอีหยังก็ได้ เฮ็ดซะก็เห็นภาพเลย ตายโลด แผ่ฮอดใส เอาฮอดหั่น สมควรบ่ให้ตวงดูอีแม่เอ้ย เพิ่นยาคูว่ามาถาม กะว่ายาคูว่า สุมทายกทายิกา เพิ่นนั้นพากันขอร้อง หาว่าเพิ่นนอรวมหัวญาติเยี่ยงดอกเอาที พวกชาวบ้านเว้าดีๆ เจ้าพัดคมว่าเคียดแค้น ขันธาดาประจานนะ ละธรรมดากอไผ่บ้าน ปลูกแล้วมันกะแผ่บ่จักหยุด สุดหม่องใดสิเอาเลย บ่แม่นของไผต้องบาอา จงระวังเนาะกำต้อง สนองนำเจ้าคำต่อ ราคาแต่เถียงวอวอหาเทื่อปากเจ้าเบี้ยว บ่มีหม่องบ่อนสิไข ได้ยินบ่ล่ะ แม่นหยัง สิฆ่าแต่เว้าแต่เถียงอยู่หั่น หาเทื่อปากเจ้าแบ้ ทางสิแก้สิบ่มีซั้นเด้ ปาดโธ่ มึงกาสาปแช่งแม่มึงติ ข้อยบ่ได้สาปบ่ได้แช่ง ปาดโธ่ อีแก้วเอ้ย ไป มึงเก็บข้าวเก็บของไปอยู่นำผัวมึงอยู่วัดใต้เดี๋ยวนี้ มึงไป โอ้ แม่นางเอ้ย เอาลงนี่ เอาลงนี่ เอา บ่ต้องไปให้หัวปอดมัน บ่ต้องไปให้มันอีนั่นน่ะ เอาลงเนี่ย ไปเอามาจากลาวมาใส่นี่มันเบิดนั่น อันนี้ยาคูจ้อยเนี่ย แม่นางเอ้ย ที่ข้อยเว้าแบบนี้ บ่แม่นเยียงทางสงฆ์ บ่แม่นลงทางวัด บ่แม่นเอียงดอกทางซ้าย ไม้ประสานลอยลาวทั้งสองทาง ดอกคือเก่า เรื่องมักพระมักเจ้า อย่าหาเว้าข้อยเมื่อยค้าง เจ้า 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 มึงมักเขา มึงจะมาเว้า โอ้ย เพิ่นนั้นสูงดอกซ้ำซาง ลูกนั้นข้าดอกเพียงแมว เพิ่นนั้นแนวน้ำหง ลูกนั้นแนวน้ำแหง ยังก่อน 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 บางหันนี่เพิ่นน่ะสูงซ้ำซาง ลูกผัดข้าเคียงแมว แม่น เพิ่นน่ะแนวน้ำหง ลูกผัดแนวน้ำแหง แม่น แก้วเอ๋ย อะไรล่ะแม่ จ้างมันก็บ่สูงซ้ำซางดอก มันแหงคือจั่งกะปอมนี่ โอ้ย คำเปรียบเปย คำเปรียบเปย เฮ้ย แหงๆ จั่งสิติกล้าเอาเนี่ย เนี่ย เนี่ย เพิ่นนั้นสูง สุรีสูงลง เสียงสูงเนาะเหนือเมฆ เฮานั้นเสือดอกหิ่งห้อยอันสักด้อยรัศมี อันที่บ่วงเนาะจีบจี บ่สมบ่วงว่าทองคำ หำนั้นแนวเนาะเกียหมู อย่างดีกะเกียมา สิกะได้ล้วนเรื่อง ภิกษุสงฆ์ผู้ทรงเพศ ตายเป็นเปรตเนาะ 500 อันตกหม้อ เจ้าแผ่นแดงนะ แม่นั้นฮู้ดอกแจบแจ้งว่าโตแม่ได้ทำผิด ดวงจิตบ่ยอมรับ ลวงฝืนดอกขืนเด้อ เสียอ่อนเมื่อน้องไก่น้อม ยานเสียสิ่งดอกตั้งเวร ยานเสียสิ่งดอกเม่นต่อ เจ้าคิดดีแล้วบ่ แม่ เจ้าคิดดีแล้วบ่แม่ แม่นหยังอีก โลภเอาดินดอกวัดนั้นมันเป็นเรื่องดอกบาปนา ได้ยินบ่ล่ะ ยกให้วัดสาธารณะ อันก่อไผว่าเพียงก่อ บ่พอจนดอกพอทุกข์ดอกแม่เอ๋ยต้องดูไอ้ รวยศีลทานดีกว่าว่ารวยนา เวลาตายสิอบอุ่น เชื่อแน่เปียงเรื่องบาปบุญ ถือแต่ปากบ่ฝากล่างอีกใจ ด้วยกะส่วนพังนา แม่เอ๋ย เชิญแม่ตองเบิ่งอีกข้าง บ่แม่นสั่งว่าหรือสอน โปรดห้ำฮ้อนให้มันดี สิบ่มีแมงแปว เชื่อฟังคำของนางแก้ว บ่เสียหลายดอกคุณแม่ เจ้านั้นนับมือแก่ เป็นจังใดกะบ่มอม ต้องเพียงเพิ่ง ว่าพระเณรนั่นละเด้อ อีแม่เอ้ย แม่เอ๋ย จงระวังกำต้องสนองนำคำทอ ข้าแต่เถียงอยู่ว่าบ่ ห่าเทื่อปากเจ้าเบี้ยว ทางแก้สิบ่มีซะเด้แม่ จ้าง มันก็บ่เบี้ยวเป็นดอกปากกูนั่น เอ้า ให้มึงรู้ไว้เลยว่ากับพระวัดใต้บ่ได้มีความศักดิ์สิทธิ์ มีความวิเศษวิโสอิหยัง มันอยากเบี้ยวมันเบี้ยวโลด กูบ่ได้คิดย้านดอก สำหรับพระวัดใต้กูบ่ศรัทธา บ่มีศีลมีธรรม ถุย เอ้า ศรัทธาบ่ศรัทธาก็อย่าไปเว้าแนวนั้นแม่ เว้าเอาบาปเอากรรมใส่เจ้าของ อย่าสิไปเว้าคักปานนั้น กะซ่าง อิหยังกะซ่าง มึงบ่ต้องไปเข้าข้างเขา เข้าข้างแม่มึงก็พอแล้ว กูเป็นผู้นึ่งข้าวสู่มึงกิน มึงต้องฟังความกู บ่เข้าข้าง ฮะ บ่เข้าข้าง อ่ะ บ่เข้าข้างกู บ่เข้าข้าง มึงสิไปไสมึงไปเลย มึงไปเลย ไปเลย ไปอยู่นำผัวมึงพุ้น เอ้า ให้ผัวมึงเลี้ยง ผัวมึงเกือเอา ผัวใด บักง่องหั่น เว้าไปติเจ้า ไผสิ ไปหา หนีไป ไผสิไปหามักพระมักเจ้า กูบอกกูสอนมันบ่ได้ดอก เลี้ยงมันใหญ่มาพาปานนี้ เอ้า ยำข้าวหมกจกข้าวป้อน แม่นหยังบาดนี้ เบิ่งมาแต่ใหญ่ฮอดปานนี้ มันก็บ่ได้แนวแม่มันจักอย่างหนึ่ง เอ้า เอ้า คันฮู้จักจังซี่ กูหักคอมันคาต่งสิ้นก็ไคเนาะ แม่ แม่ อิหยัง เป็นหยังบาดนี้ เอา กูเสียใจ เสียใจอีหยังอีก ลูกบ่ฟังความแม่ แม่ไม่ปลื้ม โอ้ย ข้อยบ่เถียงนำเจ้าละแม่ ข้อยปวดหัวค่ำมืดแล้วแม่ เอา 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 ข้อยเซาเถียงเจ้าแล้ว เจ้าสิไห้หยังอีกบาดนี้ เซาเถียงก็ดีแล้ว มึงฮู้จักไว้ว่ายาคูมันโลภเอาที่ดินแม่คักปานใด ให้มึงเข้าข้างแม่ อย่าไปเข้าข้างมัน จื่อไว้ แม่ บ่เซาดอก แม่ แม่นหยัง ข้อยบ่เว้านำเจ้าละแม่ ข้อยปวดหัว เว้ากับกู มึงสิไปเว้ากับไผ มึงสิไปไส ข้อยสิไปวัด ข้อยสิไปเอาบุญกฐิน ไปไสเกาะ ไปวัด วัดใด วัดใต้ อันนั้นมันไปหาผัวมันได้บัดนี้ บ่แม่นว่าไปหาผัว มื้อนี้มีบุญกฐิน ไป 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 มึงสิไปไส มึงก็ไป หนีไปให้พ้นหูพ้นตากู คันคำเว้าของแม่มันบ่มีความหมาย หนีไปโลด หรือ ไปแล้วมึงอย่ากลับมาเด้อนั่น ซ่างเป็นเนาะยาย หอบข้าวหอบของไปเบิดโลด พูด พูด กันได้เว้า ไป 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 เออ ไปอยู่ บ่ต้องบอกดอก ไปแล้วล่ะ หนีไปโลด แม่ใหญ่ ลูกบ่รักดี เอ้ย จั่งแม่นเปิด จั่งแม่นนายยาย เว้าคำใดลาวก็บ่ฟัง แม่ใหญ่ครอบ ย้านลาวเป็นบาปเป็นกรรม ห้ามปานใดก็บ่ฟังแม่ข้อยยาย ว่าแล้วก็สิไปหาเพิ่นอาจารย์ยาคูง่องซะก่อนดอกยาย ไปหาเพิ่นจักคราวก่อน นอนละบ่ วัดมีการมีงาน สินอนตะเวียงตะเว็นอยู่บ่นอ ท่านอาจารย์ อาจารย์ อาจารย์เจ้าขา อาจารย์เจ้าขา อ้าว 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 สีกาแก้วบ่นั่นน่ะ เจ้าค่ะ อันแม่นมาหยังล่ะ เดิกดื่นเที่ยงคืนแท้ โอ้ย อันเขียวค่ำยำคืนมานี่ก็มีแนวเดียวนั่นล่ะอาจารย์ เรื่องเดียวนั่นล่ะเจ้าค่ะ มีหยังล่ะ อ้าว เรื่องอีแม่ เอา เจ้าไปเว้าแล้วติล่ะนาง เว้าแล้วอาจารย์ เว้าแล้วเจ้าคือเทิงไห้มา เจ้าเป็นหยัง เว้าแล้วก็ทั้งไห้ทั้งง่วงตั๊ว อีแม่ลาวบ่เห็นดีนำดอกอาจารย์ ลาวมาด่าแก้วสารพัดสารเพ เออ โอ้ย ตะลิโตนสาดเนาะนางเอ้ย ลาวก็บ่ได้หัวกลับนับซะอิหยังแล้ว ลาวหลงมืดมัว ตาลาวมันมืด จิตใจลาวมันมืด มันก็เป็นจั่งซั้นล่ะ แก้วก็เว้าคืออาจารย์เว้านั่นล่ะ ว่าเอาดินวัดดินวามันบ่ดี มันบ่ดีปานใด ลาวก็โส ลาวว่า มีแต่ว่าทางวัดน่ะโลภเอาขี้ดินลาวซะเด้ เว้าอิหยังออกก็ได้ จั่งซั้นแล้วล่ะ แม่น เว้าหยังออกลาวก็ว่าทางวัดโลภเอาดินกูจั่งซั้นจั่งซี้ บักยาคูจั่งซั้นจั่งซี้ พระบ่มีศีลบ่มีธรรม ลาวเว้าไปเบิดซั้นเด้ท่านอาจารย์ เออ ลาวเว้า ลาวก็ได้บาปแก้กรรมลาวหั่นล่ะนาง เจ้าเคียดให้ลาวอยู่ติ ลาว เจ้าไปด่าลาวบ่ โอ้ย เคียดก็บ่เคียดดอกอาจารย์ ด่าข้อยเจ็บๆ ผู้ข้าเจ็บๆ ก็บ่เคียด มาเคียดแนวเดียว เคียดเรื่องหยัง เพิ่นว่าแก้วมักพระ เอ้า มักพระอยู่ไส เอา เพิ่นว่าแก้วมักท่านอาจารย์ซั้นเด้ มักยาคูเนี่ย แม่น ง่วย เรียกว่าจั่งซั้นเนาะบาดเนี่ย เพิ่นว่าแก้วมักยาคูง่อง ไปโลด ไปหาบักง่องผัวมึง เพิ่นว่า เอา แล้วบัดทีนี้มักอาจารย์บ่ล่ะ ห่วย ยาคูก็คือมาเว้าแนวนี้บาดนี้ ก็บ่ได้มักแล้วท่านอาจารย์ เอา บัดยาคูคือมักเจ้าแท้ เอ้า สีกาแก้ว ห่วย บ่แม่นสิแม่นความอีแม่เว้าแล้วบ่บาดนี้ มาคือว่าจั่งซั้นอาจารย์ สิมามักจั่งใด มันสิเป็นบาปเป็นกรรม เอา ก็มักอีหลีนี่แหล้ว เจ้าก็ผู้ขาวผู้งามผู้หรูอยู่ เจ้าก็บ่ทันมีแฟนมีชู้จักเทื่อตั๊ว ก็บ่ลองเว้ากับอาจารย์เบิ่งบ่ ห่วย มาคือว่าจั่งซั้นเนาะ พระก็ได้บาดนี้ มักแนวใดท่านอาจารย์ยะนี่ มักบ่ บ่ มักแน่ บ่ ว้าย ก็บ่มักแล้วเนาะ เฒ่ากะเฒ่า ยังสิมาบอกเฮามักอยู่ สีกาแก้วเอ้ย อาตมาที่ว่าฮักสีกาแก้วนั่นบ่ได้ฮักคือเชิงชู้สาวดอก เอาฮักแบบใดซั่นอาจารย์ ฮักมันก็มีหลายฮักหลายแนว อาตมานั่นฮักในความเฉลียวฉลาดของเจ้า โอ้ย อาจารย์ ฮะ เว้าให้มันถูกแน่ เว้ามันถูกแนวใด มักซั่นตั่ว อย่าว่าฮักแหม มัก มักในความเว้าเฉลียวฉลาด ก็เว้า อย่าเว้าคลุมเครือหลาย แก้วก็งงไปเบิดเนาะ ติ จ้า มักกับฮักมันคนละแนวซั่นบ่ แม่น โอ้ โอ้ เอาจั่งซั่นก็มักซะซั่น มักในความเฉลียวฉลาดของเจ้า มักในความกล้าหาญของเจ้า เจ้าไปกล้าเว้ากับแม่เจ้าซั่นเด้เดี๋ยวเนี้ย โอ้ย ผู้ข้าโล่งใจไปบัดหนึ่ง ท่านอาจารย์ ขนคิงลุกบัดหนึ่ง หนึ่งอันนี้ บ่ได้มักในเชิงชู้สาวแบบนั้นดอก อาตมาญาครูก็เฒ่าแล้ว เจ้าอย่าเว้าไปทั่ว นั่นล่ะท่านอาจารย์เอ้ย แก้วก็บอกไปคือท่านอาจารย์ว่านั่นล่ะ บอกลาวไปเบิด อันไหนแนวมันบ่ดี ข้าแต่เว้าอยู่ว่าแฮง ย้านปากลาวเบี้ยวอยู่ อาจารย์เอ้ย เว้าอีหยังลาวก็มีแต่ว่า มีแต่ฮ้าย ด่าแล้วด่าอีก เว้าความเก่าย้ำความเดิม ว่าแต่ทางวัดทางวา โลกเอาขี้ดินซะเด้ เว้าอีหยังก็ได้ เว้ามาข้อยก็คิดสูนอยู่จักหน่อย ลาวเว้าบัดใดก็ว่าแต่ว่าทางวัดโลภเอาขี้ดิน แม่นล่ะเจ้าค่ะ โอ้ ตาหน่ายเนาะนางเอ้ย สิว่าบาปกรรมเวรนี่ทำให้คนตามืดตามัว ความอยาก ความโลภ ความหลงของคนนี่เนาะนางเนาะ บ่เรียกเฒ่าเรียกแก่เด้เนาะ อาจารย์ แม่นหยัง บัดนี้อาจารย์ คันแม่นเป็นคือเป็นจั่งซี้นี่ มันสิมีกรรมแก่ลาวบ่อาจารย์ โอ้ย มันก็เป็นบาปเป็นกรรมแหละนาง โอ้ เป็น บาปได้แก่ผู้ทำ กรรมได้แก่ผู้ก่อ แล้วลาวอยากได้ดินโลภดินวัดที่ธรณีสงฆ์แท้ๆ มันยังเป็นบาปเป็นกรรมคักเด้นางเอ้ย เป็นกรรมหนักเลยบ่อาจารย์ หนักคักแล้ว ขนาดค่าคืบค่าศอกก็เป็นบาปเป็นกรรมแล้วนางเอ้ย ของลาวนั่นเข้ามา 5 วา 6 วาแล้วตั่ว บัดนี้อาจารย์ แม่นหยัง ลาวด่าอาจารย์นี่ลาวสิบาปบ่ซั่นเด้ โอ้ย นางเอ้ย แต่ติเตียนพระพุทธรูปปากบ่เป็นก็เป็นบาปเป็นกรรมอยู่นางเอ้ย ติพระปากเป็นย่างได้แฮ่งสิบาปสิกรรมตั่ว โอ้ จั่งซั่นเนาะอาจารย์เนาะ โอ้ มันเป็นคืออาจารย์ว่าแนวนี้ โอ้ย ข้อย โอ้ย หั้นลาวบ่ฟังแนวนั้นก็บ่เป็นหยังดอกนางเอ้ย จั่งค่อยเว้าค่อยจากับลาวเอาเด้อ คิดหนักแล้วอาจารย์บัดนี้ หืม ย้านแม่เจ้าของบาปซั่นเด้ ย้านแม่บาป เฮ็ดจั่งใดจั่งสิไปอ่อยไปออดไปเว้าได้น้อ บาดนี้ยาย ข้อยย้านแม่ข้อยเป็นบาปซั่นเด้ยาย ย้านเป็นบาป ย้านเป็นบาปค่ะอาจารย์ เอาจั่งซี้ อาตมาสิเว้าสู่ฟัง ค่อยหาวิธีแก้เด้อ เอานิมนต์ท่านอาจารย์ อย่างหน่อยๆ เว้าสู่ฟังแน่ค่ะเนาะ อย่างหน่อยๆ อาตมาก็สิเว้าข้ออรรถข้อธรรม พอให้เจ้าไปอธิบายสู่ลาวฟัง พอได้หูแจ้งตาสว่างเนาะ จ้า นิมนต์เอ่ยอาจารย์ บัดนี้ว่า ญาครูฟังสีกาเว้า นาบางหัวตลอดมนุษย์เอ้ย พวกเราร้อนด้วยกิเลสตัณหา อวิชชาคือควันไฟมืดมนบ่มีแจ้ง เสียงพระธรรมบ่แลจ้อง เมามัวกลัวกิเลส เหตุเพราะความอยากได้เข็ญเคี่ยวอยู่บ่วาย แนวเลยเราเห็นผ้าฝ้ายสวยกว่าแพรไหม เกิดหลงใหลความรวย นึกว่าคนนอดี ลอนแนว สาธุชนเจริญแล้ว ผู้กลัวกรรมนำไหล ผู้เพิ่นลงกรรมชั่วช้า เขานั้นเอิ้นดอกว่าพานแนว คันบ่ซื่นก็แม่นด้าน เขียนอ่านบ่ต้องจุด สงสารเด้อ โอ้ มนุษย์ เกิดมาจนตายมวย บ่ขวนขวายทำสร้าง ยานบุญไว้ถ้าคิด ตายแล้วตกอเวจีไฟนรกอดเอาเผาไหม้ไว้จีสม ว่า โอ้เด้นอ โอ้ย โลกลุ่มใต้พรยุ่งใหญ่กันแฮง เมืองนิพพานเอ่ยน้อ จั่งแม่นใกล้เอาแท้ ขอเซาเวลงไว้ คำอุทานสมพันธ์บอน ออกสิเพียนอปีปน นึกถึงคนผู้มืดมัว สดมองเศร้า กล่าวมาโน นั่นละนา สัตว์ทั้ง ดูราตนเจ้าสวยเด่นด้วยจรรยา อาตมาขอขอบใจที่ซอยหาวิธีแก้นางเอ๋ย ถือว่ากรรมเวรสร้างกรรมเวรแต่ปางก่อน เพิ่นได้ขีดเส้นไว้นางแก้วจงรับฟัง ถือว่าให้เป็นเวรเป็นกรรมเป็นเครื่องตัดสินแทนเถาะเนาะ สีกาแก้วเอ๋ย ปล่อยให้เวรให้กรรมเป็นสิ่งตัดสินลาวโลดเถาะ โอ้ คันได้ฟังอาจารย์เว้าคือเว้าก็แสดงว่ากรรมไผกรรมมันเนาะท่านอาจารย์เนาะ แม่นล่ะสีกาแก้วเอ๋ย ปล่อยให้เวรให้กรรมเป็นเครื่องตัดสินลาว ในชาตินี้มันก็สิเห็นสิพ้ออยู่ดอกติ โอ้ เว้าจั่งเว้า มันสิเห็นชาตินี่ล่ะว่าติเนาะอาจารย์เนาะ โอ้ย กรรมมันบ่ได้ไปเกิดชาติหน้าเด้นาง เฮ็ดชาตินี้ก็เห็นชาตินี้ มันไวปานจรวดเด้นางเอ๋ย กรรมเวรซุมื้อเนี่ย อ้าว คันแม่นอาจารย์ว่าจั่งซั้นแก้วสิล่วงลาเมือเด้ออาจารย์เด้อ ให้เจ้าสบายอกสบายใจซะนางเอ๋ย อ้าว กราบลาเด้อค่ะอาจารย์ เอาไป ไปซะนาง แม่ใหญ่เอ้ย ออกจากวัดจากวาแล้วข้อยก็สิเมือดอกยาย เฒ่าน่ะคือสินอนละล่ะยาย เบิ่งทรงปิดไฟเฮือนไว้แล้ว คือสินอนละล่ะ ข้อยสิคืนเมือซะก่อน อย่าเด้อ อย่ากัดกูเด้อ อย่ากัดกูเด้อ เสก ห่วย หมาผู้ใดปล่อยมาเฮือนข่อยบาดใดยาย เดิกดื่นเที่ยงคืนบาดคือค้างฮือๆใส่ข่อยบาด บ่แม่นสิกัดข่อยละบ่ยาย มันฟังเสียงข่อยเป็นเสียงหมาละบัดนี้ยาย แม่ข่อย เสียงแม่มึง เสียงแม่มึง ห่วย แม่ เอา เอา ข่อยว่าแม่นเจ้านอนแล้ว เจ้าไปหยังคือปิดไฟให้บาดนี้ นอนอยู่ นอนไฟน้ำตาเจ้าของนี่ เป็นหยังคือไฟน้ำตา กูเสียใจ เสียใจหยังอีกบาดนี้ ลูกบ่รักดี เอา ลูกอยากเอาผัวเฒ่าแต่น้อย นั่น นั่น อย่าเว้าไปทั่วทีปทั่วแดน มันสิบาป ก็ยังว่า เอา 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 กูหลับบ่ได้ กูหลับบ่ได้ เอา หลับบ่ได้แนวใดอีก กูสิมีลูกเขยจันทร์ เอา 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 เศร้า มันเดิกเฮือนใกล้เขาสิอยากไล่ อยากไล่มันละนายตายโลดเปียงเด้อ ให้มันคอตกหมอนตาย กูจะไปออกหนังสือพิมพ์หั่นเว้ย เศร้า เอา เป็นหยังบาด หนีไป เอา ไปอยู่ใกล้กู เอา ว่าไปแล้ว ข่อยหนีไปนอนเด้อซั่น แก้วไปนอนเด้อ เออ ไปนอนก่อนเด้อซั่น ไปโลด สิไปไสก็ไป นอนอยู่นี่ได้อยู่ตัวผู้เดียวน่ะ เอา เอา น่ะ ทำท่า เฮ้ย เอา โอ้ ตาย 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 เอา เอา เป็นหยังบาดนี่ แม่นหยังมาแทงกูบาดนี่ สิมีหยังแทงมึง ข่อยสิเบิ่ง ลุกขึ้น ลุกขึ้น เอา ว่าแม่งอดบ่บัดนี้ ไอ้หยังมาแทงกูบัดนี้ แม่งอดบ่แม่ แม่งอดบ่แม่ ลุก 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 เอา อิหยังบัด ไอ้หยังล่ะบัดนี้ แม่ ลุกซะก่อน ลุกซะก่อน ข้อยสิเบิ่งให้ มีหยังล่ะ มีอยู่บ่ มีอยู่บ่ สั่น สั่นซะก่อน สั่นซะก่อน มันคือบ่มีหยังนะ เอา อิหยังอีกบาดนี่ แม่นหยังบาดเนี่ย แม่นหยังบาดเนี่ย เอา เป็นหยังบาดนี่ แม่ใหญ่ บ่แม่นขี้เข็บตอดแม่ข้อยบ่ยาย แม่ มึงเอาอีหยังมาถิ่มไว้อยู่นี่แก้ว เอา ข้อยสิถิ่มไว้หยัง เจ้าก็นั่งอยู่นี่ แต่ข้อยไปพุ้นตั๊วแม่ เอ้ย แม่นหยังมาแทงแม่บาดเนี่ย เป็นแนวใดแม่ เอาอีหยังบาดนี่ เอา เป็นจังไดแม่ อาการเป็นจังไดแม่ มึงเอาเข็มถิ่มไว้อยู่บ่นาง เข็มอยู่ไสแม่ เข็มบ่มี แม่นเป็นจังไดบาดนี้ แม่นหยังบาดนี้ เอาแม่ แม่ ลุกไปนั่งบ่อนใหม่ซะก่อนแม่ ไป ขึ้นไปนั่งเทิงเตียงนุ่มๆ พุ้นแม่ อีหยังก่อ ขึ้นไปนั่งเทิงที่นอนเทิงเสื่อนุ่มๆ พุ้น เอาอีหยังบาด เอาย้ายหม่องแล้วก็ยังเป็นอยู่บ่แม่ยะนี่ โอ้ย แก้วเอ้ย มึงเบิ่งแม่นะแก้ว เอา ก็เบิ่งปานนี้ล่ะแม่ เบิ่ง ข้อยสิเอามือลูบเบิ่ง ก็คือจังบ่มีหยังแม่ เมื่อนั้นนาละยายชราเฒ่า เขาพันตามืดหมอก คิดบ่ออก ท้อก้อยสวอยลมคมกระดาน เป็นต่างเมือง นอต่างบ้าน อาการป่วยโพดสวยหนักเด้อนอ เป็นแนวใดแม่ แม่นหยังมาแทงกูบัดนี้ เซาแล้วบ่แม่ เอิ้นใส่บทนอตีหลากซอยแม่เด้อ อีนางเก ให้แก้วซอยจังไดแม่ หลวงพ่อซอยผู้ข้าแน่ นั่นล่ะ ซอย ซอยข้าหน่อยแน่ ให้ซอยจังไดล่ะแม่ แม่นี่คงบ่ไหวแล้ว จากแนวใดเอ่ย มาทางแทง เอ้อ อิหยังก็แม่ แทงทาง โอ้ย เจ้าก็ได้ โอ้ย น้อยกะแทงนอข้างล่าง น้อยกะแทงกันเสียบสว่าง แต่บางข้างทางอุทน ทั่วกายาแม่ออกอ่อน ปานยางจีดอกเผาไฟเด้อนอ เซาแล้วบ่แม่ เซาแล้วบ่แม่ จักจังใดน้องมันดา แต่เกิดเมืองบ่เคยพบ แทงนำคอนำมือข้าง ข้างกะไตพองหลังไหล พองหลังไหล เซาแล้วบ่แม่ เซาแล้วบ่ โอ้ย ยามมันแทงยามได้ ปานเหล็กสีอ่อนอ่อน มาตำต้องเมื่อยเสวย เจ้าก็มาถ่ายยามข่อยเบะพี่น้อง แม่บ่ยังดอกอีน้อย แก้วข้าคำเพ แม่ แม่อย่าว่าจังซั่นแม่ เอา แม่ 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 ห่วย ห่วย มันเป็นจั่งใดล่ะแม่บาดนี้ ห่วย ห่วย โรคอีหยังแนวนี่ยาย ลูกแม่เอ้ย จักว่าแม่นหยังมาทังมาแทง เอา แม่ ให้ข้อยไปมนต์ยาคูจ้อยมาบ่แม่ ฮะ ให้ข้อยไปมนต์ยาคูจ้อยมาซอยบ่ เอ้ย ยาคูจ้อยก็ซอยกูบ่ได้ เดี๋ยวกูตาย กูตายอย่างเดียวนี่บัดนี้ เอา หลวงคำเอ้ย จากพี่แปงหนอเพ เหตุอ่านบ่เห็นประเด็นเกณฑ์ แสนจนแจ๋หนอจนลา ทั้งสิสาวบ่เห็นปอง บ่เห็นปอง ย้านแม่นคนใส่ของ อยู่ดอกเด้อหานี่เต็มที่ แย่ว่าอ่อนเฮง กูว่ากูเป็นจั่งซี้ย้อนบักง่องมันเฮ็ดของใส่ เอ้า กูคัก ยังบ่แล้วเรื่องพระเรื่องเจ้า นั่น ยังบ่แล้วเรื่องพระเรื่องเจ้าอยู่ เจ้าก็ได้ อย่าไปเว้ามันสิบาป ก็ยังว่า เมืองจั่งหนึ่งคือจั่งแม่นี่แกง ดอกคำทาพี่ตีแปง และยามมันแทง แต่ละคราวสะเดิดเด้อดอกคอยกัน จอมลำพันไปตามเรื่อง สำเนียงจะออกจนฟ้าว ออกจนฟ้าวแก้วเอ้ย เป็นขึ้นมาแต่ละคราว หลอดทันใจบ่ฮอดท้อง ได้ลงฮ้องว่าพองโอ้ย เป็นจั่งใดแม่ ไคแน่ลงละบ่แม่ สร้างมาเจ็บแท้ละโว้ย เป็นจั่งใดแม่ ให้แก้วไปเอิ้นหาหมออยู่บ่แม่ ให้ไปเอิ้นหาหมอมาอยู่บ่แม่ ให้ไปเอิ้นหมออยู่บ่แม่ แก้ว ว่าจั่งใดแม่ บ่แม่นเพิ่นตีค้องไล่เฮาแล้วบ่ บ่ได้ไล่ดอกแม่ ให้ข้อยไปหา พาไปหาหมอบ่แม่ เพิ่นมาตีดูกะดอกกะเดี้ย เพิ่นม่วนแม่ มาตีคือจั่งสิไล่กูลงนี่แม่ แก้วเอ้ย จักว่าสิเป็นจั่งใดลูกหลาเอ้ย แม่นี่เจ็บปวดเอาไห้ สร้างมาเจ็บแท้ละโอ้ย แอวมันดาแทบมางมนละ แม่เคยสร้างแต่ผลบุญ แม่นบาปหยังมาแล่นต้องได้ฮ้องอยู่จั่งกา ละแทงอีกแล้วลูกหลา คราวนี้แทง เอา แม่ มันเป็นจั่งใดก่อแม่ ยามนี้มันเป็นจั่งใดก่อ เอา ย้าย ย้าย ย้ายหม่องอีกแม่ ย้ายหม่องอีกแม่ ลุกขึ้น ลุกขึ้น คราวนี้แทงเนาะทางหลังนางเอ้ เอา มาเบิ่งเอาแม่ข้อยซอยแหน่ยาย มาเบิ่งเอาซอยแหน่แม่นหยัง ว่าตีเฮ็ดก็คือบ่แม่นยายบาดนี้ แม่ เขาเจ้าคือบ่สิโตนเจ้าล่ะแม่ เขาเจ้าคือหัวแม่ เอา เซาแม่เซา เอากินยาพาราซะก่อนแม่ เอา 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 แม่ เซา เซา มีด มีด เซา แก้วเอ้ย กินพารากับแก้แพ้ลงซะก่อนแม่ ข้อยสิไปเอิ้นหมอมา กูบ่ไหวดอกล่ะ เอาแม่นอนนี่ล่ะ เอาแม่นอนนี่ล่ะ แม่อยากนอนบ่แม่ หลวงคำเอ้ย ละแทงอีกแล้วลูกหล่า คราวนี้แทงหนักข้างล่าง แม่บ่ยังหนักคักคัก อีฟ้าวโจมไว้ไว้หอม เอานอนลงแม่ นอนลงแม่ ละนอนลงไป มีแต่เงาลาวแหลมคม มาทะแทง เอ้อ อิหยังก่อแม่ โอ้ แทงทาง โอ้ย เจ้าก็ได้ โอ้ย เสื้อที่เอาห้องนางยัดนนมาเท เท ไผเอาเงามายัดเท ล่ะนางเอ้ย เอาแม่ไปนอนเป็นไว้ไว้เนอีนางหนูล่ะเอ้ย มา แม่มาซะ ข้าบ่อยากนอนที่นอน ข้อยสิโจมมานอนแป้น มา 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 เซาไห้แม่ เซาไห้ มา มา แก้วสิโจมแม่มานอนแป้น เอานอนแม่ ละลองเบิ่งดู มันสิหายเสียแทงนอหรือบ่ เป็นจั่งใดแม่นอนแป้นล่ะ เซาเจ็บหรือบ่ แม่ เนี่ย ไปนอนแป้นกะยังแทง เอา แม่ แม่ เป็นแนวใดแม่ ยังแทงอยู่บ่แม่เดี๋ยวนี้ เซาแม่เซา เอา เอา นั่น นั่น เซาแม่เซา เจ้าอยากน้ำบ่แม่ เอา หือหรืออื้อก็แม่ ไวๆ แน่พ่อ มาเบิ่งแม่ข่อยแน่พ่อ สิเซาบ่เนี่ย ไปเซานี่สิบ่ไคกว่าบ่ เซาแม่เซา ลูกคำเอ้ย แน่แน่ไปนอนเป็นกะยังแทงอยู่คือเก่า แก้วเอ้ย ฟ้าวโจมแม่ไปนอนเสือถอนหน้ามารดาเจ้าสิเท้าตาย เอาขึ้นมานอนเสือ ว่าโอ้นอ จั่งแม่นเจ็บปวดหาย นอนเสือปานนอนน้ำ บ่มียามสิหายเบา สร้างเสาพอดี เป็นจั่งใดแม่ ขึ้นมานอนเสือแล้วเป็นแนวใดแม่ มีแต่ยามได้ค้างห้อง น้ำตานอง แม่เป็นแนวใดแม่ ยายมาเบิ่งแม่ข่อยซอยแหน่ แม่นหยังยาย มาเบิ่งซอยแหน่ บ่มีคนเหลือโตนกูดอกแก้ว กูเล่นคักปานนี้ก็บ่มีคนลุกอยู่ เศร้าแม่เศร้า แม่เศร้าแม่เศร้า เพิ่นพวมมาแม่ เออ ไคแหน่แล้วล่ะ ไข้ขึ้นแล้วบ่แม่ เอา เอา มันเจ็บ ยังเจ็บอยู่บ่แม่ กรรมเวรเอ้ย ผู้ข้านี้บ่เคยเว้นวันพระหรือวันโกนเด้อโน สร้างกุศลผลทาน ไปวัดเนื้อทุกแลงเช้า ทานอาหารหนอของข้าว อีกแพ่ว่าหนอผ้าผ่อน หนอผ้าผ่อน และอีกทั้งเงินทั้งทอง ทั้งปัจจัยทุกสิ่งสิ้น ทวินให้กุศล แก้วเอ้ย เป็นจั่งใด แม่เบิ่งแล้วคือสิบ่แม่นย้อนคนใส่ของหรือหยังดอกล่ะ เป็นย้อนหยังแม่ มันเป็นย้อนว่าเฮาเฮ็ดผิดฮีตผิดคองบ่ลูกหล่า มันเป็นจั่งใด แม่นบ่แม่ ข้อยก็ว่าข้อยเฮ็ดผิดฮีตผิดคองดอก ข้อยว่า คือสิแม่นผิดผีไฮ่ผีนาบ่ ผิดผีพ่อผีแม่ โคตรพ่อโคตรแม่หมู่นั่นล่ะ ว่าเด้น้อง ผิดเจ้าทางเจ้าที่ เกษตรแต่ง สีน้ำเงิน สีน้ำเงิน เกษตรแต่งหนอภาวาน ผิดผีสารผีภูมิ เสียน้ำหนอจนคิง ผิดผีเมืองหนอผีบ้าน ผีลำธารหนอห้วยห้อง หนอห้วยห้อง ผีโคตรเสื้อบ่ปองดอง กะสิสอดแลงไห้ ให้เล่าว่าไกลกา ผิดผีไทยผีฟาง อาหากเคยลืมหลง กะสิปงภาวาน ดอกอ่อนแพ้ดอกสวงซื่น แก้ว ว่าจั่งใดแม่ แม่นึกขึ้นได้แล้วลูก นึกหยังแม่ แต่กี้แต่ก่อน ก่อนมึงสิเกิดนั่น ครอบครัวเฮาเคยเป็นผีฟ้ามาก่อนตั๊วลูก เป็นผีฟ้ามาก่อน บัดนี้ยายมัน ยายมึงตาย มันบ่มีคนรับต่อ กูว่าแม่นแนวนี่ล่ะมาเฮ็ดกับกูคักๆ มึงแต่งขันห้ามาให้กูแหน่แก้ว มันแม่นบ่ เรื่องราวมันก็ผ่านมาดนแล้วแม่ ข้อยว่ามันบ่แม่นดอก กูสิลำปัวเจ้าของเบิ่ง โอ้ย บ้านใดเขามีลำปัวเจ้าของ มีแต่ผู้อื่นปัวซั่นตั๊ว สาธุเด้อ ผีโคตรพ่อโคตรแม่หมู่นั่นล่ะ ผีไทยผีแถนเด้อ อย่าได้มาเฮ็ดบาปผู้ข้าเด้อ มึงฟ้อนเด้อหล่าเด้อ เอ้า กูสิลำปัวเจ้าของ คือบ่ให้ข้อยลำปัว แม่เมียงเอ้ ย อิหยังบาดนี้ มันต้องเฮ็ดคือจั่งเสียงผีนี่ตั๊ว เอาว่าเบิ่งแม่ ว่าเบิ่งเทื่อมันเซา จบบทข้อสมพอควรสิตั้งเถียง เสียงมาแล้วบัดนี้สิเป็นแท้ว่าจั่งใดแม่เมียงเอ้ย แม่เมืองบ่ทันเข้าบ่ โอ้ย เห็นว่าใส่ใบซาวให้กับเขาเถาะแม่เมียงเอ้ย 20 บาท เดี๋ยวสิเอาสมภักดิ์ให้เด้อแม่เมียงเด้อ แม่เมียงเอ้ย บัดสิไข้เจ้าหนาวแม่นบ่ บัดสิฮากเจ้าคอแข็งแม่นบ่ บ่เข้าดอก กูว่าบ่แม่นดอกหล่า บ่แม่น ข้อยก็ว่าบ่แม่น มันก็เจ็บอยู่คือเก่าแก้วเอ้ย อันใดก็บ่ส่วงบ่หาย เอาแม่ แม่เบิ่งแก้วสินวดให้แม่ แก้ว เป็นจั่งใดแม่ แม่คือสิบ่ยืนบ่ยังนำมึงดอกหล่าเอ้ย เอาแม่อย่าสิเว้าจั่งซั้นติล่ะแม่ เฮาอยู่กันสองคนก็อย่าสิเว้าไปทั่วทีปหลายแม่ แม่คือสิบ่ยังดอก มันเป็นแนวใดคือสิว่าแนวนั้นแม่ กำลังกายแม่มันเมื่อยลง เมื่อยลง เอาแม่อย่าสิว่าจังซั่นติล่ะแม่ ให้มึงฟังความแม่เด้อนางเด้อ เอาอย่าเว้าจังซั่นแม่ มันเป็นลางบ่ดี เมื่อฮู้จักชัดโจ้ง ว่าชีวิตน้อหมดหวัง จึงสั่งคำอำลา บอกลูกสาวคนน้อย จับมือแม่ไว้เด้อหล่า เอาแม่ เอา จับไว้แล้วแม่ มือเจ้าคือเย็นแท้แม่ กูสิตายแล้ว เอา มาคือว่าจังซั่นเนาะว่า เจ้าผู้เพียงนอเสียซอย ฟังมารดาดอกต้านสัง ดอกต้านสัง แม่บ่ยังดอกหล่า ขอลาแล้วแก่นสมร คันแม่ตายแล้ว ให้ลูกทอนกระดูกแม่อย่าหลงเหลือเด้อนางเด้อ สิเอาไปใสแม่ เผาวัดเหนือนำอาจารย์เพิ่นพระคุณยาคูจอย อิหยังก็แม่ ว่าจังใดก็ ไปเผาวัดเหนือเด้อ บ่เผาวัดใต้บ่แม่ ใกล้เฮือน อย่าเผาวัดใต้ เอา แก้วเอ้ย สิทานหลายเนาะท่านน้อย ก็ตามใจเจ้าสิสง เจ้าสิสง มนต์วัดเหนือทุกๆองค์พระหรือเณรก็อย่าเว้นเค้นให้ดอกทอกันเด้อนางเด้อ เอาแต่วัดเหนือติแม่ เอาแต่วัดเหนือเด้อ วัดใต้มีสามองค์หนึ่งเก่าแม่นหยัง หม่องที่ไว้กระดูกแม่นั้น กำแพงโบสถ์ทางทิศเหนือเด้อล่ะเด้อ เอาไว้ทิศใต้บ่ได้บ่แม่ บ่เอา กูชังพ่อมึงอยู่หั่น เอ้า เป็นหยังคือว่าแนวนั้น เกิดชาติหน้ากูสิบ่ได้ผัวใหม่ โอ้ย เจ้า แม่เสียเงิน 6,000 เจาะฮูไว้ท่าแล้ว เจ้าจองไว้ท่าแล้วติแม่ จองไว้ท่าแล้ว การทำบุญให้รีบเร่ง หล่านางเอ้ย ประเคนให้พระเณรวัดเหนือนั้น ประเคนให้กูสู่หั่นเด้อนางเด้อ ส่วนกระดูกของแม่นั้น กำแพงโบสถ์ทางทิศเหนือ แม่เสียเงินดอก 5,000 แต่งกายบ่ได้ดู สร้างเขาเจาะหนอฮูให้ หนอจงใจเอ้ย ถ้าใส่ดูกลูกอย่าลืมหนอแท้ แท้ยาคูจอยสิบอกเอง การทำบุญให้รีบเร่ง อย่าเฮ็ดรอดนนาน แก้ว เป็นแนวใดแม่ ไปม่วนหลวงพ่อพระครูบ้านกุดซ้วยมาเทศน์เด้อหล่าเด้อ เอาองค์เดียวบ่แม่ เอาองค์เดียว บ่เอาสามธรรมาสน์บ่แม่ สามธรรมาสน์บ่เอา มันเปลือง แม่นบ่แม่ อันคันสิเอาสามธรรมาสน์ก็เอาแต่องค์อยู่ร้อยเอ็ดกับยโสเด้อ เอาเป็นหยังล่ะแม่ องค์อยู่เสนางอย่าไปเอาเพิ่น เพิ่นเอาแพง เป็นหยังคือว่าจังซั่น เพิ่นเอาแพง มันเทศน์เยินโพดเด้อลูกเด้อ แก้วสิจำไว้แม่ องค์อยู่ยโสบ่เอาว่าติ แก้วเอ้ย แนวสิพานให้ไปจ้าง เอาหยังแม่ แนวงานแม่ แนวสิงาน ให้ไปจ้างเอาหมอลำก่อนซิ่งจักหนึ่งคู่เด้อล่ะเด้อ เอาคู่เดียวบ่แม่ ฮะ เอาคู่เดียวบ่ เอาอีกุ้งสุภาพรเด้อ กับไผแม่ กับบักเด้าฟ้าปีนนั่นนะ ผู้ใดน้อ เด้าฟ้าปีนบัดนี้ บ้านใดมึงก็ไปหาโลด แนวสิกินสิอยู่ ซื้อจัก 700-800 พอได้ดอกอ้อมแกง อย่าลืมคำที่แม่แจ้งต้านสั่งดอกเด้อคำ ผัวนอนนำสิเอาไผเบิ่งให้ดีจั่งเอาซ้อน ข้าวอีนางแพงก่อนจานคำมัง อ้ายทิดอำนี่ ติดหนี้แม่อยู่ 2,000 ผู้ใดก่อน คันแม่ตายจากแล้วให้ตนเจ้า ไปกล่าวทวงนั่นละเด้อ ลูกแม่เอ้ นี่น้อ แก้ว เป็นจั่งใดแม่ แก้ว เป็นจั่งใดแม่ บ่ทันเซาบ่แม่ เป็นแนวใดแม่ เอา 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 แม่นแม่ข่อยเป็นหยังยายบาดนี้ คือเป็นแฮงกว่าเก่าบาดนี้ยาย ยาย มาเบิ่งเอาแม่ข่อยได้แม่นหยังบาดนี้ เป็นแนวใดแม่ แม่คือสิบ่ยังละลูกหลาน โอ้ย อย่าสิว่าจั่งซั่นอีแม่ แก้ว เป็นแนวใดแม่ เอา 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 แก้ว เป็นจั่งใดแม่ กูหนาว ปิดพัดลมอยู่บ่แม่ ปิดพัดลมให้กูแหน่ แก้ว เป็นจั่งใดแม่ แก้ว เป็นจั่งใดแม่ กูหนาว เจ้าหนาวบ่แม่ เอาห่มผ้าเขาแม่ แก้ว อิหยังแม่ กูสิตายแล้ว ตายย้อนหยังแม่ แก้ว เป็นจั่งใดแม่ แม่หยังเปียกๆ อยู่ผ้าแม่นี่ เอา เอา พกเยี่ยวกูแตกแล้ว พกเยี่ยวกูแตกแล้ว แก้ว อะไรอีกแม่ ขัวเข่าตอกแตกเด้อ เอา มาสร้างเว้าไปทั่วทีปแท้ เอา นอน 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 แม่แก้วสิไปหาบ้านหาหมอ สิไปเอิ้นหมอ เอา ถ่าอยู่นี่จักคราวเด้อแม่เด้อ แก้วสิไปหาหมอเด้อแม่ ไปหามาโลดหมานะ บัดนี้กัลยาแก้ว ฟังมารดาว่าตันสร้าง น้ำตาไหลน้อยังย้อย ยามได้ยินแม่เว้าปานสายฟ้า เจ้าพาลงนา โอ้น้อองค์เทพฟ้าผู้ปั้นแต่งแปลงมนุษย์ สุดสิพรรณนา คุณจั่งแม่นหลายว่าเหลือล้น ลูกตนเด้อมารดาไทย ยามเจ็บเป็นโพดแปลกหมู่ อยากฮู้เด้อลูกหลายที่มันทาง เจ้าทุ่งแทงนะ ลูกนึกว่าน้อแม่แกล้งอันทำท่าว่าแปลงไป ในที่สุดเป็นความจริง จากเหงื่อไหลว่าไข้ขาว ละสาวมือขวาและมือซ้าย ฮ้องโวยวายมีแนวทาง แก้ว เป็นจั่งใดแม่ ซอยกูแหน่ ซอยหยังแม่ ซอยกูแหน่ ซอยแนวใดแม่ กูเจ็บ อดเอาแม่ อดเอา เดี๋ยวแก้วสิไปเอิ้นหมอแม่ เอา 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 โอ้ย แม่คงเมิดดอกความหวัง จึงได้สั่งน้อลูกน้อยบัดขี้คอยบัดเมื่อสวย หาผัวซะเด้อลูกเด้อ ยามแม่บ่อยู่นำละก็ได้ ให้มึงไปจอบถามมื้อคุยาคุจ่อยมหาเจษฎาสึกเด้อ อย่าไปเว้าจั่งซั้นแม่ เอาเรื่องของเจ้าซะก่อนตอนนี้ เพิ่นผู้ดี ผู้ดีรวยพร้อมมีความรู้เอาโลดล่ะ แม่นางเอ้ย ลูกนี่เมิดทางช่วย จากแม่นป่วยว่าแนวใด หมอกะงง พอหมอ บ่ว่าไผดอกคือดำ เสียดายเด้ อันที่นำว่ายายเอียง คงเหลือยังตั้งแต่ซื่อ ฟังเสียงข้างเจ้า แม่ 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 ใจเย็นๆ เด้อแม่ ใจเย็นๆ เด้อแม่ โอ้ย ถ้าสิเจ็บดอกปวดหายอยากตายได้ว่าไทยแดน โพดว่าอุกเจ้าอังแขน ยามเห็นแม่เจ้าเฮโหน โลกของคนโสดหลายว่านายเด้สร้างเป็นแท้ ให้ลูกแล้วเนาะดูนะ ให้แน่เนาะสิคือแม่ โอ้ย เลี้ยงลูกมาจนแก่กล้า ค่าน้ำนมและข้าวป้อนบ่ทันได้ตอบสนองแม่งเอ้ย โอ้ย ว่าแล้วให้ดอกคำหอม เพื่อบนว่ารำพัน โอ้ ว่ามันดอกดาชันเน อย่าด่วนตายดอกไว้ให้ คันแม่ตายไปแล้ว ให้เด่นน้องสิพาลูกอยู่ แก้วบ่ทันดอกมีคู่ เป็นกำพร้าแล้วบ่แล้วอันสุดแท้ สิกำพร้อย แม่นางเอ้ย เดี๋ยวนี้ลูกอ่อนน้อย กำลังใหญ่ดอกเป็นสาว คิดต่อเอาอารมณ์ เพิ่งเพิ่นบ่แลดี แม่บ่มีส่ำกำเฮือนดอกฟ้าห่าง เปิ้นกางกะเป็นเป่า ครอบครัวเฮาต้องโศกเศร้า หากแม่ตายจากแล้ว กะสงเศร้าเก่ามันน้องนะ อยากมีแพดอกเพื่อนโก เอาไว้ห่มว่ายามหนาว ไผสิเศร้าดอกหาตำว่าทอใหญ่บุตรแก้ว แนวใดๆ บ่ทันของ คือมันด่าดอกจากสิ่ง อันคุณค่าของญิง บ่ทันได้ว่าหำหัว บ่ทันเว้าดอกฮอดสู่ผู้ใดแล้ว สิสั่งสอนแม่งเอ้ยนะ ไผคิดต่อ ไผสิเอาสอด แนวหญิงขาดเจ้าของเฮือน เหมือนดังพลอยที่สดใส สร้างบ่เจียระไนแจ้ง แต่งทรงงามกะบ่ได้ สวยอย่างไผงามเอาอย่าง บ้านต้องจัดงานก่อสร้าง ยานซ้ำฟ้ากะตาห่างอันกลางบ้านเกือกขี้ฟอย แม่นางเอ้ย แก้ว แก้วเอ้ย เป็นจั่งใดแม่ มึงโศกดนๆ โลด เพิ่นแตกใบร้อยแล้วล่ะ เดี๋ยวอย่าเว้าไปหลายแม่ แก้ว เป็นจั่งใดแม่ กูเจ็บ เจ็บหลายบ่แม่ แม่นางเอ้ย อย่าฟ้าวตายจากลูกน้อย ผู้พลอยยิ่งว่าเกินคน โปรดรู้ตนลูกสาวเดียว พ่อบ่มีเจ้านำบาท ค่าแต่งงานกินเลี้ยง ไผเด้น้องสิมาแต่ง มีผัวฮักดอกผัวแพงบ่ เมื่อบ่มีเจ้าแม่เฒ่าก็คือเหล้าที่ขาดฝาแม่งเอ้ย นะ ความแม่สั่งนั่นนา จักสิเฮ็ดหยังเพียงใด มาซอยพาอีแม่ไปหาหมอบ่พ่อ มาซอยค่ารถบ่ อันเพิ่นมาซอยค่าว่าไปหาหมอ คือว่ามาซอยไว้ถ้าไปซื้อแนวมาเฮ็ดใส่งานศพกูก่อน เพิ่นสิซอยไปหาหมอนั่นล่ะแม่ อีถ้าแม่คล้องก็ได้หั่นเนาะ ฮอดไสล่ะแม่บัดนี้ โศกล่ะโศก ฮอดไสก่อ จัก กูจะบ่ฮู้นำมึงดอกหั่น คำที่แม่ดอกสั่งไว้นั่นนา จักสิเฮ็ดได้เพียงใด สาดว่าไสบ่มีงา หมู่ป่าสิหัวลอง ปอบ่มีเจ้าคนฝัน บ่หอมกายเป็นเสื้อขาว หนาวหัวลมฟาด ผ้าตุ้มบ่มีมุมว่าสันสวง งามบ่มีดอกผู้ท่วง บ่ฮู้บ่อนสะดุดตา อุปมาเจ้าคือฉัน แม่ตายบัดยามเอกำยังเด้ กำนำต่อ เว้นหยังแน่เจ้านำไหล แม่นกำดอกกอไผ่ ได้ยินบ่แม่ ปลูกกินดินเนาะวัดไตอันเป็นเสียนเจ้าทั้งแท่ง แม่จงสำดอกเนี้ย แจ้งอันซ้อมเบิ่งให้ดีได้ ย่านหลายเด้อ ย่านมารดา ย่านแม่นกำไม้ไผ่เว้า คิดเบิ่งเด้อมารดาเจ้า ขอปรึกษาสิคือบ่ ลองจมปาก เจ้าจมคอ มาแนบเปียงดอกแม่เจ้า หาตนเจ้า สิสวงหายนั่นล่ะเด้อ อีแม่เอ้ย โอ้ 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 โอ้ย นอนมา จั่งซั้นล่ะแม่เอ้ย ย้านแม่นเป็นย้อนกอไผ่แท้ๆ ข้อยว่าแม่ ข้อยว่าจั่งใดก็เป็นย้อนกำกอไผ่นั่นล่ะแม่ เอา แม่นเป็นจั่งใดบาดแม่ บ่แม่นเว้าบ่ได้ล่ะบ่บาดนี้แม่ แม่ แก้วว่าลองจมปากจมคอเบิ่งแหน่เป็นหยัง จมหยังล่ะ จมปากจมคอนี่ล่ะ ข้อยสิพาเจ้าเว้า หามันสว่างมันเซาพาแม่เว้าซะแก้ว เทื่อมันเซาซั้นเด้แม่ อดสะเว้าเอาเด้อแม่ เอานบมือขึ้นแม่ นบมือขึ้น อย่างึกแต่หัวติล่ะแม่ เอาว่าตามข้อยเด้อแม่เด้อ ประนมมือขึ้นธุจ้านะแม่ กูประนมบ่ได้ เอา กะซั้นกะว่าแต่ปากเด้อแม่ สาธุเด้อ ธุสาธุ เอา สาธุเด้อ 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 หากว่าตนโตข้า เอา เว้าทำไมล่ะแม่ หากว่า เอา มาเบิ่งซอยได้แม่นหยังแม่ บัดบ่แม่นหนักกว่าเก่าแล้วบ่บาดนี้ หากว่าตนโตข้า ซาตาบ่ถึงคาด แม่ เอิ้นรถพยาบาลอยู่บ่แม่ ซาตา เอา ยาย มาเบิ่งแม่ยาย เอาบ่ ซาตาบ่ถึงคาด บ่ถึงคาด ย้อนประมาทพระวัดไต โอ้ย กูเมื่อยเด้ เอา เมื่อยหยังแม่ ย้อน ย้อนประมาทพระวัดไต เว้าทำไมแม่ วัดเหนือบ่ได้บ่ล่ะ วัดไตนั่นล่ะแม่ ย้อนประมาทพระ เอ้า วัดไตแม่ วัดไต เป็นย้อนไม้ไผ่กอ เป็นย้อนไม้ โอ้ย แล้วบ่น้อมื้อนี้ ไม้ไผ่กอ ขอให้ตนโตข้า แม่ ขอ ให้ตนโตข้า ขอให้ตนโตข้า หายเบาเซาส่วง หายเบา เซาส่วงแม่ เซาส่วง โอ้ย โอ้ย ยังบ่เนาะแม่ หายเบาเซา เซา ส่วง ส่วง เออ ที่ทั้งเบิดกว้างกว้าง ที่ทั้งเบิดกว้างกว้าง สิย่อให้แก่พระสงฆ์ อีห่าฟ้าผ่ามึงเอ้ย เอ้า มึงสิมาบอกว่าไปทานให้พระจั่งใด๋ที่กว้างๆ นะที่เป็นไร่อยู่หั่นน่ะ เอ้า เว้า นั่นๆๆ เว้าแม่นล่ะ อันความให้เว้า บัดพาเว้าผัดว่าบ่ได้ บัดป้อยลูกผัดป้อยได้อยู่ เอาว่าไวๆ แม่ ที่ทั้งเบิดกว้างกว้าง เอาว่า โอ้ย มาเฮ็ดคือแล้วบัดนี้ ที่ทั้งเบิดกว้างกว้าง สิย่อให้แก่พระสงฆ์ สิย่อให้เคิ่งเดียว เอ้า ย่อให้เบิดนั่นล่ะ สิย่อให้แก่พระสงฆ์ ว่าใหม่ ว่าใหม่ เร็วๆ มันสิบ่จบ แม่ ที่ทั้งเบิดกว้างกว้าง สิ สิย่อให้แก่พระสงฆ์ สิย่อให้แก่พระสงฆ์ สาธุ เอา แก้ว เป็นแนวใดแม่ กูเซาแล้ว นั่น ข่อยว่าล่ะตั๊ว คือบ่เจ็บวะ เซาคักแล้วบ่แม่ เซาแล้ว ไป เซาละกะได ไปไส เอาไปวัด ไปหยัง ไปถวายที่เด้ เอาแก้ว เฮาเว้ากะเว้าแต่อยู่เฮือนเฮาพี้ล่ะล่ะ เอา เจ้าได้เว้าอธิษฐานไปละแม่ เพิ่นบ่ได้ยินนำดอก เอา ไปวัดแม่ มันสิคืน ฮะ ไปวัดมันสิคืน เอา บ่ต้องถวายก็ได้ดอก เว้าแต่ปาก เอา นั่น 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 ข่อยว่าล่ะตั๊วบาดนี้ ไปก็ไป ไปเก็บขันดอกไม้ไป ไปเก็บขันดอกไม้ ข่อยสิพาไปหาเพิ่น อันใดแม่ เพิ่นสิบ่ด่ากูบ่ บ่ด่าดอกแม่ คันคนสำนึกผิดนั่น ยาคูเพิ่นบ่ว่าดอกแม่ มึงฮู้จักบ่ว่าคู่อริเก่ากูเด้หั่นนะ เออ อริบ่อริ เพิ่นเป็นพระเป็นเจ้า เพิ่นบ่ถือโทษโกรธดอกแม่ ถือขันดอกไม้ไปน่ะแม่ นี่ล่ะขันดอกไม้นี่เลย นั่น เบิ่งเพิ่นก็นั่งเฮ็ดเปิ้นเบิ่นสง่างามว่าซั่น อยู่เทิงกุฏิน่ะแม่ กูอยากอายแล้ว แม่ กูอยากอายแล้ว ไป ข่อยสิพาไป อาจารย์อยู่วัดบ่น้อ อาจารย์บัดนี้ อาจารย์เอ้ย อาจารย์ยาคูง่องอยู่วัดบ่ อ้าว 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 อยู่นี่ล่ะสีกาแก้ว อันมาเจ้ามาหยัง อันผู้ข้าพาคนมา พาไผมา พาคนมา คนทางใดอีก คนเอียง คนเอียง พาเฒ่าแม่ลาวมา เอ้า ลาวคือเฮ็ดจั่งซั่นล่ะนาง เอ้าแม่ แม่นหยัง แม่นหยังบาดนี่ กูอยากอายเอ้า โอ้ เอา จะคือเฮ็ดคือเจ๊กสิเล่นหนังแท้บัดนี้แม่ เอียงเอ้ย เอียง มึงเห็นบ่ ลาวเอิ้นกูเอียง เอียง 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 นั่น บ่มีค้อนใส่กูบ่ มาหยัง บ่ เพิ่นบ่มีดอกแม่ สิมาด่าอีกติ ด่าบ่ จ๊ะเอ๋ นั่น เป็นจั่งใด โอ้ย เออ ยาคู ก็บ่ม่วนแท้วะ บ่พ้อกันดนกับผู้ขาวเปิ้นเวิ้นดี แม่ แม่ โอ้ เว้าคืน กราบลงซะก่อน กราบเป็นพอ กราบซะก่อน นั่งงามๆ กราบเพิ่นซะก่อนแม่ เอ้ย ยาคูเอ้ย ผู้ข้าบ่ได้มาวัดดนแล้ว อยู่ดีสบายบ่น้อ เออ คือเว้าดีแท้วะ ได้บุญอยู่ติมาวัดเนี่ย เอากราบ กราบงามๆ แม่ กราบงามๆ โอ้ กราบงามตั๊วล่ะ เอา ข้อยสิพาว่าขอขมาเพิ่น ฮะ พาขอขมาเพิ่นบาดนี้ ให้กูทักทายลาวแหน่ ฮะ ให้กูทักทายลาวแหน่ เจ้าสิทักทายอิหยังเพิ่นอีกบาดนี้ มีแนวเว้าอยู่ติ กะจั่นมึงพากูเว้าซะ นี่ เออ เจ้าก็ได้ เอายกขันดอกไม้ขึ้น กูอยากอายลาว มาเหี่ยวแท้ นั่นละ เออ เอาวะ เพิ่น ด้วยกายก็ดี ด้วยกายก็ดี ด้วยวาจาก็ดี ด้วยวาจาก็ดี ด้วยใจก็ดี ด้วยใจก็ดี กรรมใดที่ข้าพเจ้า กรรมใดที่อีเอี้ยง เอา ข้าพเจ้า เออ ข้าพเจ้า กระทำแล้วในพระสงฆ์ กระทำแล้วในง่อง เอา กระทำแล้วในพระสงฆ์ กระทำแล้วในพระสงฆ์ ขอพระสงฆ์จงงด ขอพระสงฆ์จงโง่ เออ จงงด ฮะ จงงด ขอพระสงฆ์จงงด ซึ่งโทษล่วงเกินอันนั้น ซึ่งโทษล่วงเกินอันนั้น สาธุ เอามา เอามา ยายเอียง เอา ยกขันดอกไม้ไปเบิ่ง เอา กายก็ดี วาจาก็ดี ใจก็ดี บัดนี้บ่ให้เป็นบาปเป็นกรรมดอกเด้อ ข้อยก็บ่ได้เคียดได้สูนให้เจ้าดอก ยายเอียง อีหลีบ่ง่อง เออ บ่เคียดดอก แม่ แม่ ง่องบ่เคียดให้เอียงตั๊ว เอา คือเว้าหวนแท้ ยาคูไปไส ยาคูมันอยู่ในใจ โอ้ ง่องมันมาก่อน โอ้ เอาเอิ้นชื่อเต็มๆ งามๆ เบิ่งกันนะ ให้มันสนอโสตในหูเบิ่งกันนะ ยาคูง่องเจ้าค่ะ เออ นั่นล่ะแม่ เอาบัดทีนี้ เอามาถวายแล้วก็นั่งลงเด้อ สิให้พรเด้อ บัดนี้หาน้ำมาแก้วเอ้ย เดี๋ยว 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 ฮะ ท่านอาจารย์ อันใด บ่แม่นมาขอขมาอย่างเดียวเด้มื้อนี้ เอามาหยังอีก ถวายที่ดินพร้อม ที่ดิน ที่ดิน อยู่บ้านใดอีกล่ะนาง นั่นล่ะ สวนข้างกอไผ่นั่นล่ะ เนื้อที่ไร่หนึ่งน่ะ ถวายเบิดเลย โอ้ สาธุ สาธุ สาธุนำยายเอี้ยงเด้อ เอา เจ้าคือบ่ยิ้ม คือบ่เบิกบ่บาน เจ้าเป็นหยังแม่ อันถวายเพิ่นจักครึ่งหนึ่งบ่ได้บ่ลูก มันยังมาเสียดาย ถวายเบิดโลดแม่ อย่าไปเสียดาย มันอยู่ติดวัดพอแฮงแล้ว ถวายเบิดโลด ให้เบิดโลดบ่ ให้เบิดโลด ยายเอี้ยงใจสปอร์ต มื้ออื่นข้อยสิบอกผู้ใหญ่บ้านหัวตะพานประกาศหอกระจายข่าวให้จัก 3 มื้อ 3 คืนนี่ อันมันล่วงอยู่ในวัดนั่น 5 วาหนึ่งเด้ลูก ถวายเบิดโลดแม่ เบิดโลดบ่ เบิดโลด เจ้าอย่าไปเสียดายแม่ เอาสิถวายหรือบ่ถวายก็เหอะ ให้อยู่จ้า ให้เบิดบ่ เบิดโลด มันคือโดนแท้ มันแม่นคิดมาแต่อยู่เฮียนแล้ว ให้เบิดนั่นล่ะยาคู เออ สาธุ เอาเนี่ย บัดทีนี้ให้ได้บุญ เอาแม่ ได้กุศลร่วมกันเด้อ แม่ จ้า เอาน้ำไว้ถ้าหยาดนะแม่ เพิ่นสิให้พรละเด้น่ะแม่ เอา ยาคู เอา เออ อันใดผิดพลาดไปแล้ว ผู้ข้าก็ขอสมมาลาโทษเด้อ เออ บ่เป็นหยังดอก อาตมาก็บ่ได้ถือโทษโกรธเคืองเจ้าดอกยายเอี้ยงเอ้ย ให้ผู้ข้าถวายที่ในเทื่อนี้ก็ให้เป็นบุญเป็นกุศลเด้อยาคู เออ บ่เป็นหยังดอก สาธุนำเจตนารมณ์ความเอื้อเฟื้อเผื่อแผ่ ความบ่ตระหนี่ถี่เหนียวของเจ้าล่ะยายเอี้ยง แม่ อันใดผิดพลาดมากก็เหยียบใส่น้ำย่ำใส่ตมไว้ ตั้งแต่นี้ผู้ข้าก็สิเป็นอุบาสิกาที่ดี เป็นแม่ออกค้ำวัดค้ำวาที่ดีเด้อยาคูเด้อ สาธุ สาธุ จะแม่นเป็นหยังบุญยาคู ผู้ข้าก็สิบ่ไปวัดเหนือพุ้นล่ะ สิมาวัดใต้ล่ะบัดนี้ เออ ก็มาวัดใกล้ๆ เฮียนเฮานี่ล่ะ แม่ อิหยังล่ะ เจ้าเห็นบ่ ยาคูง่องลาวเป็นคนดี คนมีศีลมีธรรม เจ้ามาลาวก็ให้อภัยเจ้า เออ ลาวดีเนาะ เออ ดีอีหลีนั่นแหละ มีแต่เจ้าล่ะเว้าให้ลาวไปทั่วทีป ง่องคือดีแท้ ดีหั่นแหล้ว เอี้ยงเอ้ย เว้าเฮาก็แล้ว เว้าบ่แล้วบ่ทั่วเป็นเนาะ เอี้ยงฮักง่องเด้อ เออ ท่านอาจารย์ ท่านอาจารย์ เออ อาจารย์ อาจารย์ สันตัวจะไปหาเว้าแนวนั้นมันสิบาป เอาหยาดน้ำเด้อบัดนี้เด้อ อาตมาสิให้พรเด้อ เอาว่ามนต์ว่าขะน้อย ผู้ใดอยากได้พรนั่นอยากได้ บัดนี้ อ่ะ ยาคู ยาคู เดี๋ยว ยาคู ยาคู แม่นหยังอีก อันขะน้อยถามแหน่ ถามหยัง อันถวายที่เทื่อนี้ขะน้อยสิได้บุญบ่ ได้บุญล่ะเนาะ เจ้าก็หยาดน้ำเอานี่ล่ะ ส่วนสิได้ส่วนบุญส่วนกุศลก็ส่วนหยาดน้ำเอานี่ล่ะ หยาดน้ำอันนี้ได้บุญ เออ เอาหยาดซะบัดนี้ แก้วจับมือลาวพาว่าแหน่ จับมือแม่ว่า เอา บัดนี้ อ่ะ เดี๋ยว ยาคู เดี๋ยว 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 แม่นหยัง อันคันว่าเฮ็ดบุญเทื่อนี้นั่น บุญสิฮอดแม่ผู้ข้าบ่ ฮอด ว่าแต่เจ้าหยาดน้ำจ่มหาฮอดเบิด ฝากแม่ธรณีไป ฮอดพ่อนำบ่ ฮอดเบิด เอิ้นชื่อไผได้ผู้นั้น เอิ้นชื่อไผได้ผู้นั้น เออ เอาหยาด จ้ะ จะถามอีกเด้อบัด จ้ะ บัดนี้ อ่ะ เดี๋ยว ยาคู เดี๋ยว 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 แม่นหยัง อันเจ้ากรรมนายเวรได้นำบ่ ได้เบิด เอิ้นเอาเลย จ่มเอาปากเอาหั่นแหม เอา คันมันบ่ฮู้จักชื่อเขาล่ะ มันสิว่าจั่ง แต่ว่าเจ้ากรรมนายเวรทั้งเบิดทั้งปวงว่าจั่งซี้ ว่าจั่งซี้บ่ เออ เออ เอาจ้ะ ว่าเด้อบัด จ้า สูนแล้วนะ โอ้ อย่าสูนสิง่อง อย่าสูน เป็นพระเป็นเจ้า บัดนี้ อิทังเม ญาตีนัง โหตุ สุขิตา โหนตุ ญาตโย ขอเดชะตั้งจิตอุทิศผลบุญกุศลนี้แผ่ไปให้ไปสรรถึงบิดามารดาครูอาจารย์ทั้งลูกหลานญาติมิตรสนิทกันคนเคารพกัน สมัยก่อน โอ้ คนของท่านเจ้า ว้าย ว้าย ไม่หยังอ่ะ จะไปว่าเหี้ยว่าแฮงเถอะเดี๋ยวเนี้ย เอา กะว่าให้จ่มเอาเนาะ จ่มอยู่ จ่มอยู่ในใจก็ได้ยิน สิไปจ่มออกเสียงจั่งซี้ ข้อยก็หลงตายเท่าแล้ว เอาจ่มเบาๆ มันสิได้ยินติ ได้ยินเหมิด ฝากแม่ธรณีไป จ่มฝากนำน้ำนำในไป เขาให้ว่าในใจพุ้น ว่าเบาๆ เอาเนาะ เออ เอาอีหลีเด้อบาด จ้า บ่แล้วเด้ แม่ จ้า ฮะ ว่าในใจก็ได้คือเก่านั่นล่ะบุญแม่ จ้า จ้า ว่าค่อยๆ เพิ่นสิหลง จ้า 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 สิพาไปประกาศเฮียนผู้ใหญ่บ้านอยู่ เอานิมนต์ท่านอาจารย์ บัดนี้ อิมินา ปุญญะกัมเมนะ อุปัชฌาโย ปุญญะตะระ อาจาริโย ปะการะ จะ มาตา ปิตา จะ ปัตตา ปิยะ มะมัง สุริโย จันทิมา ราชา คุณะวันตา นารา ปิจา ไป บ่ต้องเทศน์ดอกมื้อนี้เมีย เอา ง่อง ง่องสิไปไส ปกติเข้ากุฏิตัวมันบ่แล้ว เอา มีหยังคือว่าบ่แล้ว มันเปียกจักปึกแท้ มันจบ ป.4 ติเฒ่าเอี้ยงนี่ เอา กะว่าให้จ่มค่อยๆ กะจ่มค่อยๆ แล้ว ค่อยในใจกะได้ ในใจ นี่แม่กูสูนแล้วติบัดเนี่ย เอา คันว่าในใจเขาสิได้ยินหรือ ได้ยิน บ่ เออ ฝากแม่ธรณีไป แม่ธรณีผุ้นเป็นผู้สิไปส่งให้เจ้า โอ้ ฝากพระแม่ธรณีเอา เออ ผู้ข้าบ่ฮู้เนาะ ผู้ข้าคนปึกเนาะ เออ เว้าให้ฟังแหน่ เพิ่นผู้ป่องหั่นน่ะ อันนี้มนต์ขนาด มาดนี้ โอว่างงไว้แล้ว เขินทางถึงปานทาลี โอ้ย บ่นึกว่ามากมีสิเป็นต้นบักโดนเครื่องเหนียว ป่าที่เคยนกเหี่ย บ่คิดว่าสิเตือนแปนแหวนทองเหลืองเป็นทองคำ หน่วยบักนาวกลายเป็นกล้วยเหนียว ฝากพี่พวยเป็นแตงข้างเครือยานาง เป็นเสื้อขาวบักตุ่มกาเป็นหมากพร้าว ฝากเกตตัวเป็นหมากแข้ง ฤดูแล้งสิเกิดฝน โอ้ เนี่ยว่า พอดว่างงยังยิ่งร้อน ปวนปานในดวงจิต ศัตรูกลายเป็นมิตร บาดเป็นไปแท้ แต่มันเป็นไปแล้ว เห็นกับตาโพดแปลกนี้ เสียกะไหลเวินเวินพอง น้ำกระเจิงนอง ดูแลยายเข้ากอง ผู้กลับกลายเป็นข้าวสาร พอดว่ารอมานาน อยากได้ยินคำนี้ ดีแล้วล่ะ ดีแล้ว ดีแฮงแฮงแฮงบ่เซิน เอี่ยวอย่างเหลือเกิน ถือเป็นบุญวาตาย ที่โยมให้ที่ดี อดีตการคอยสิ้นกับวางผลกรรม ขอกุศลผลทานจงเกิดแก่ยาย เรื่องผิดพลาดบ่ต้องเว้า เผามันไปเริ่มต้นใหม่ บ่ทันโหนนอว่าตายคงใสเหลีย เมียนหงเฮืองนั่นละนา ความบาดตายในจิตใจยายนกเอียง สาธุทน โมทนานันละนา สาธุ อย่าได้ไล่ลืมถิ่มข้องธรรมพุทโธวาทเด้อแม่เด้อ ปราชญ์เมธาเพิ่นว่าไว้ให้เจ้าจำจื่อเอาเด้อแม่เด้อ สำหรับนิทานเรื่องกอไผ่ยายนกเอี้ยงก็ฝากเป็นคติเตือนใจ ให้ญาติให้โยมพ่อใหญ่แม่ใหญ่สู่ผู้สู่คนได้นำไปปรับใช้ในชีวิตประจำวัน ค้ำวัดค้ำวาก็ค้ำให้มันเป็น ค้ำให้มันถูก สมกับเป็นศาสนทายาทที่ดี คำโบราณปราชญ์เมธาเปิ้นว่าไว้ว่า วัดจะดีมีหลักฐาน เพราะบ้านช่วย บ้านจะสวยเพราะมีวัดดัดนิสัย บ้านกับวัดผลัดกันช่วยก็อวยชัย ถ้าขัดกันก็บรรลัยทั้งสองทาง คำโบราณเปิ้นว่าจั่งซี้ ให้เจ้าจำจื่อเอาเด้อแม่เด้อ อ้าว จบลงไปแล้วบัดนี้ในนิทานเรื่องนี้ เอา ต่อไปช่วงสุดท้ายของรายการเนาะบัดนี้ เอา ทางท่านเจ้าภาพ มื้อนี้เพิ่นได้สร้างบุญกฐิน เพิ่นบ่ได้สร้างกฐินซื่อๆ เพิ่นเป็นกฐินอุทิศ เพราะฉะนั้นแล้วเพื่อให้สมบูรณ์ในรายการ ขอเวลาบ่หลายเด้อแม่เด้อ สิเทศน์เอิ้นเชิญขวัญดวงวิญญาณ ให้มารับรู้รับทราบในกุศลเจตนาของบรรดาท่านเจ้าภาพ หาลางเทื่อลางที เฮาได้สลังพังพาด มวลลูกหลานเหลนหล่อนสุผู้สุคนได้เคยสลังพังพาดต่อหน้าก็ดี ลับหลังก็ดี ต่อพ่อต่อแม่เฮาก็ดี อันใดก็แล้วแต่ อันใดเป็นบาปเป็นกรรมก็สิพาขอขมากรรมพร้อมมื้อนี้ เอาทางเจ้าภาพเด้อ บัดนี้เด้อ ยับเข้ามาใกล้ๆ พระเวรไว้เด้อ บัดนี้เด้อ ทางเจ้าภาพสุผู้สุคนนั่นล่ะเนาะ ระหว่างการรอทั้งเสร็จเนาะแม่เนาะ ก็เป็นการแหล่อวยพรจักหน่อยเนาะแม่เนาะ ในตอนนี้ เทศนาก็จบแล้ว บ่มีแนวสิแถมส่ง มีแต่พรอ้อยต้อยอลานน้อยสิส่งพร สาธุเด้อ เจ้าอย่าได้เจ้าเดือดร้อนสรรพสิ่งดอกฉันใด อันตรายเวรภัยอย่าเกี่ยววนมาใกล้ ขอให้คุณโยมได้รวยลูกคู่สู่อย่าง ทางเข้าให้เต็มสาง เงินก็ให้เต็มเป้ากระเป๋าเจ้าให้ตึงตึงเด้อแม่เด้อ สาธุ ให้มันแตกตึงตึงมีตั้งแต่ใบแดงแดง สาธุ เจ้าสิแปลงหาเงิน จงเจริญดอกไปหน้า เบิดคณะเศร้าเสือ ผัวเฮือนอย่าได้โศก ให้มีมานดอกมีโศก สุขสวัสดิ์เด้อทุกด้าน ให้ผ่านละอาง พวกหมู่เวรนั่นละเด้อ หนอละโย โอ้ย หนอ เอาบัดนี้เด้อ ทางวงศาคณาญาติได้มาพร้อมเพรียงแฮงหน้าแล้ว บัดนี้เจ้าภาพกฐินนายบุญเชื่อง วังทอง อีพ่อบ่ เพิ่นคือเขียนว่านายสนั่นนี่นะก็ได้ นางเนาะ เอานางบุญเชื่อง วังทองนะ พร้อมด้วยวงศาคณาญาติ ลูกหลานพี่น้องสุผู้สุคน อุทิศส่วนบุญส่วนกุศลไปให้ปู่เข้ม ย่าทุมมา พ่อใหญ่โอน แม่ใหญ่จวง พ่อใหญ่ผล นายนิคมเนาะ บุญมหากฐินในมื้อนี้ให้บุญฮอดจอดถึงเด้อ เอาอีแม่บุญเชื่อง พาลูกพาหลานตั้งนะโมขึ้นสามจบ อีแม่บัดนี้ ตั้งนะโมสามจบ หมอลำคนละคณะ ตอนนั้นบัดใดเทเนาะ บัดนี้ว่าตาม อุกาสะ วันทาก้มหมอบ นบนอบนิ้ว เก้าเกศเกศา ขอขมา ปู่เข้ม ย่าทุมมา วังทอง พ่อใหญ่อุ่น กาญจนสิงห์ แม่ใหญ่จวง กาญจนสิงห์ พ่อใหญ่ผล วังทอง นายนิคม วังทอง ผู้ก่อเกิด ผู้ล้ำเลิศ เลี้ยงลูกหลานหวังผล กรรมบันดลหนีไปจากโลก ข้อยคิดโศกนำเจ้าบ่ไล่ มีใจใสคิดถึงคนเก่า พวกลูกหลานญาติพี่น้องจึงได้พากันเข้า กฐินให้เจ้าทอดทานหา ดวงวิญญาณซาตาจงรู้ แม่นสิอยู่ที่ใกล้หรือไกล มาเร็วไวรับทานของข้า ฟ้าวไปหน้าไปเกิดสวรรค์ กรรมอันใดลูกหลานบ่ชอบ บ่ประกอบด้วยกายวาจาใจ ขออภัยถ้าได้ประมาท ให้ละเว้นจากเวรจากกรรม ให้เจ้านำค้ำสู่ซุอย่าง อย่าได้เหินได้ห่างตุ้มลูกตุ้มหลาน ให้ได้กินได้ทานเกิดมีเกิดมั่ง ให้สมดังลูกหลานขอวอน ทุกคนทุกคนก็ข้าเทิน บัดนี้อธิษฐาน บัดนี้อธิษฐานจิตระลึกถึงคุณงามความดีของผู้เพิ่นล้มเสียหาย ผู้เพิ่นตายเสียจากแต่คราวก่อนกี้ เพิ่นเคยพาสร้างพาแปลงคุณงามความดี มีบุญมีคุณกับเจ้าของตรงใด กรรมใดที่เป็นกายกรรม วจีกรรม มโนกรรม เคยสลังพังผาด ทั้งต่อหน้าก็ดี ทั้งลับหลังก็ดี เจตนาก็ดี บ่ได้เจตนาก็ดี ตั้งใจก็ดี บ่ได้ตั้งใจก็ดี ก็ให้ขอขมาเพิ่นซะเด้อ บัดนี้เด้อ เรียบร้อยแล้ว บัดนี้ ผู้ใดสิกินสิทานนำผู้เพิ่นล้มเสียหาย ผู้เพิ่นตายเสียจากไป บัดนี้จ้างเพิ่นข้ามภูข้ามผา จ้างเทพยุดาฟ้าดิน ได้ไปเตือนไปเอิ้นเอาเชิญดวงจิตวิญญาณเข้ามายังประรำพิธี เพื่อจะทำการอนุโมทนา เป็นจตุปัจจัยกะใส่ในพระเวรไว้เด้อ ฮักหลายกะใส่หลาย ฮักน้อยกะใส่หลาย แฮ่งบ่ฮักต้องใส่หลาย มันจั่งสิฮักกันโดน เอาปิดไมค์ก่อนอีแม่ เอาตีฆ้องขึ้น 3 โมงเด้อ บัดนี้เด้อ มาตีแฮงแท้ละ บัดนี้นา มื้อนี้ตัวของข้อยได้มาร่วมในงานนี้ ละโยมแม่บุญเชื้อง วังทองพร้อมลูกหลานนะ ละได้ทำทานเนาะไปหา ผู้เพิ่นมองละนาดเมียนคันตายแล้วบ่ไหวมา ละก่อนสิไกลกันหนี กะบ่มีน้อหยังแล้วสิแถมพรสอนสอง อานิสงส์น้อส่วนนี้ให้ไปสิว่าสองทาง สาธุเด้อ ให้แก่ดวงวิญญาณ ผู้เพิ่นมองละนาดเมียนไปนี้ ให้มารับเอาน้อไปจ้างให้พาขึ้นเทิงสวรรค์เด้อ เอาไปฟันนรกให้เพิ่นเพทะไลมางเด้อ มาสาเด้อ มาเอาบุญน้อไปจ้าง โยมพิมานทานผู้ใหญ่ จ้างให้เพิ่นหนัวพาไปเมืองวิมานเด้อ ผ่านฟ้าไว้คอยท่าว่าหน่วยดาวว่ามาเด้อ ให้เจ้าขี่ช้างมาขันมา รับเอากองบุญ รับมาเอาไปเป็นทุนสู่สวรรค์ดอกเมืองฟ้า ละคนในโลกากว้างขวางทั้งปวง เป็นของเที่ยง เป็นของเที่ยง ละปู่เอ๋ย ละย่าเอ๋ย พ่อใหญ่แม่ใหญ่เอ๋ย บางคนเกิดมาแล้วบ่พอเดือน บางคนตายน้อแต่น้อย ได้ลอยขึ้นสู่สวรรค์ อุปมาละคือจั่งคนปู่เข็ม ย่าทุมมา พ่อใหญ่อ้วน แม่ใหญ่จวง พ่อใหญ่พร นายนิคม ข้อยนี้แล้ว ปู่เข็ม ย่าทุมมา พ่อใหญ่อ้วน แม่ใหญ่จวง พ่อใหญ่พร นายนิคมเอ๋ย เจ้าได้ตายน้อหนีไกล มาเหลือไว้แต่ลูกชาย เหลือแต่รูปภาพเจ้า พอให้มวลลูกเจ้าหลานเจ้าได้ลำเยียง อีพ่อเอ๋ย อีแม่เอ๋ย บัดบ้านเพิ่นไปให้ กะยังฮู้ว่าตาวมางน้ออีพ่อ บัดบ้านเพิ่นไปนา กะยังฮู้ว่าตาวคู บานว่าดวงวิญญาณ โอ้ย บัดว่าดวงวิญญาณเจ้า และยามเมื่อไฟ น้อเผาล้างขวัญเอ๋ยน้อ อยู่ไสน้อ อยู่ไสน้อ และแม่บุญเชื้อง พร้อมลูกหลานได้นั่งคอยว่ามาเด้อ เอิ้นเอาเด้อ อีแม่เด้อ เอิ้นหาเพิ่นนำเด้อ ว่ามาเด้อ ให้เจ้ามาไวไวถอนละ เลยเจ้ากำลังนอน ขอให้เจ้านั้นฟ้าวตื่น ฟ้าวฟ้าวลุกลุกขึ้นมา ทาแป้งว่าแต่งตัว อีแม่เอ้ย อีพ่อเอ้ย ละมาแต่งตัวโกโก้ มารับเอากองบัว ละมาเอาไปเป็นทุนสู่สวรรค์ดอกเมืองฟ้า คันเจ้ามาฮอด ดให้ ยานได้สนก็เคย คันเจ้ามาฮอดนา อย่ามัวสนก็เข้า ละมาฮอดพู้น กะเดาตนเจ้าอย่าได้แม่ มีลำธารอย่าย้านแค่วิญญาณเจ้าให้ล่วงมา ว่ามาเด้อ ว่ามาเด้อ มื้อนี้ญาติพี่น้อง น้ำเลี้ยงล่วงจากดวงตา เพิ่นได้แต่งดอกผ้าเวน ย่อมือขึ้นวันท้าว่า ขอเชิญตนเจ้าโน ตนเจ้า ให้เจ้ามานอกินข้าวในพระเวน มวลหมู่ลูกและเต้าได้ตกแต่งเมียทั้งแกงหน่ออ้อมต้มของหวานส้มคู่สุนี โอ้ย แสนเสียดาย พ่อและแม่ ปู่และย่าน้อง จากแล้วหนอ ไม่มีวันกลับมา ปล่อยให้ลูกหลานทุกข์กลืนน้ำตา เป็นกำพร้าอีกกำพร้อยแสนน้อย ใจ มาบัดนี้ เหลือเพียงแค่รูปถ่าย โอ้ มาตายจากไป ใจทวิน ตื่นเช้ามานั่งโศกาน้ำตาริน โอ้ มาสิ้นจากไป ใจอ้า ญ่เอ้ย ถ้าหากมีหนอชาติหน้า อนาคตา เกิดชาติใหม่ ให้ได้มาหนออยู่ร่วม ได้มาฮ่วมสกล สำหรับชาตินี้นั้น เฮาได้ฮ่วมสกลกก พญากรรมได้ยกจากไปดอกไกลแล้ว ขอให้มีดอกยันแก้ว มารับเอาดวงวิญญาณของตนเจ้านั้นไปส่ง คืนสวรรค์ ไปยองยองยอเทิงฟ้า สู่สวรรค์นั่นละเด้อ เด้อโย เด้อน้อง สาธุเด้อ หากว่าดวงวิญญาณยังบ่ถึงเขตข่ายถึงฝ่ายพระนิพพาน ขอจงดลบันดาลสู่สวรรค์เมืองแก้ว หรือหากมีสุขแล้วให้ภิญโญสุขที่ยิ่งแน่เด้อ สวรรค์โลกมีจริง ขอให้เฮาอยู่พุ้นให้เริงเรื่อยอยู่วิมานพุ้นเด้อ เอาพาเข้าสองพา พานี่มาให้อาจารย์มหาเทพนครหยาดให้ พานี่มาให้อาจารย์มหาภวัตหยาดน้ำให้ และจตุปัจจัยอยู่ในนี่ก็แบ่งออกเป็นสามส่วนถวายเพิ่นเด้อแม่เด้อ เป็นจั่งใดกะโยมเจ้าหนักหรือเบา พวกเจ้าว่ายังบ่ทันดังคับฟ้ากะโยมท่านให้ซอยโซ เพิ่นก็ยังว่าไว้นั่นเด้ สิจี่หอยต้องมีคู สิจี่ปูต้องมีเยี่ยง บ่เปียงไฟสิ้นถ่าน เปิดตำราหาตำนานบทนิทานสอดคล้องคือสายโซ่บ่โง่คน ฟังกันมาตั้งแต่ต้นผลงานดินหินประจักษ์โปรด ติดต้องให้มันคักภาคประเด็นเสียนโฮ บ่ได้หลับตาสู้หากมีคูหากมีวาด ภาษิตว่าหากมันผิดพลาดพลั้ง ภาษิตอ้างบอกว่าตาย เพิ่นก็ยังว่าไว้นั่นเด้ คันไว้ปากมันเสียศีล คันไว้ติ่งตกต้นไม้ โบราณว่าเตือนสอน สามอาจารย์เรียงคำก่อนแจบตอนทำเห็นคุณค่า แจกพญาเติมไปให้เติมลงไปปานน้ำกัน พ่อกวีผู้ประพันธ์ผู้สรรหาเรื่องนี้กวีให้เทศนา เจ้าหัวลูกเจ้าหัวหลานทั้งสามองค์ เทศน์จนอิดอ่อนล้ากะหวังว่าเมื่อเตือนสอนอีแม่เอ้ย ขอบพระคุณผู้เขียนก่อนปอนเสนอสนองไว้ พ่อกวีเป็นผู้เขียนมาไว้เปิดหัวใจให้เจ้าเติม เจ้าหัวลูกเจ้าหัวหลานทั้งสามองค์ สำนักเทศน์ธรรมวาทีเสียงทอง เป็นผู้เล่าภาคพื้นแสดงเรื่องต่อเสียง จบบทบาทบ่อนเบื้องเสียงสิอวยลาลง สิขอปลงนิทานไขไว้แต่พอเพียงนี้ ขอให้มีสุขล้นทุกๆคนจงมีโชคเด้อแม่เด้อ โรคกะอย่ามี ผีกะอย่าพาน มารกะอย่าพ้อ เวรฮ้ายให้พ่ายพัง สุขบวรพรประเสริฐ ขอให้มาอยู่ยั้งให้แนบนำ นำสนองสมใจปองมโนนึกเจตจำนงประสงค์ไว้ คุณพระรัตนตรัยให้ปกป้องประสบพรอันลือเลิศ คืออายุ วรรณะ สุขะ พละ ขอให้มีแก่เจ้ากะโยมเฒ่าคู่สุคน เทศนาวาสานี ท้ายที่สุดแห่งการแสดงพระสัทธรรมเทศนา ที่พวกอาตมาภาพทั้งสามรูปสามองค์ได้ช่วยกันชี้แจงแสดงในวันนี้ ก็พอสมควรแก่กาละเวลา เอวังก็มีด้วยประการฉะนี้ สาธุ